အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Go Story နဲ့ပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာလျှော့ဝက်လူရေးသားထားတဲ့ရုပ်တုရှင်နဲ့မာယာဒေဝီဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။လာမင်းကောင်းကင်ရံထံမှာတာယာနေတယ်လို့ကြေးများမှလည်းယနေ့ညမှာသူတို့ရဲ့အလှကိုစွမ်းကုန်ခင်းချင်းကအပြိုင်ဆိုင်လင်းလက်တောက်ပါနေကြပါရစေ။ပဲခူးရိုးမနဲ့ထိဆက်လျက်ရှိတဲ့ရွာငယ်လေးတစ်ရွာအတွင်းမှာလုံးပတ်တိုင်များဖြစ်တော်ပင်သားနာတဲ့အိမ်တစ်လုံးရှိနေတယ်။ခြားတစ်ခုအတွင်းလူကြီးတချို့ဝိုင်းဖွဲ့ထိုင်ကလာရအောင်မှာယူနေချမ်းတောင်းရင်စကားစမြည်ပြောဆိုနေကြတယ်။ဘာသာပြောတယ်လို့ဆိုရင်အဲ့ဒီကြောက်လောက်ွားတော့မိုးချိုးသွားလို့ဆိုတာတကယ်ဟုတ်ဖို့တန်တာပေါ့နော်။တန်ပါပြီလားစိန်တောင်းရင်အသက်ဝင်နေတဲ့ဂမ်ဘီယာပြည်စီမှန်သမီးအကတန်ဖို့ရမ်းကြည့်တာပေါ့။ဘာသာဆိုတာကရှေ့မီနောက်မီလူကြီးတဦးဖြစ်ပြီးအတန်အဖြစ်80ခန့်ရှိနေပြီဖြစ်ခါလက်ရှိရွာအုပ်ချုပ်ရေးမှုရဲ့ရောက်ကတိဖြစ်ပါတယ်။ယခုလူစုနေကြတာကအုပ်ချုပ်ရေးမှုခေါ်ရွာလူကြီးရဲ့အိမ်ဖြစ်ပြီးတခြားသူများမှာအသက်40ကျော်50ခန့်လူနှစ်ဦးနဲ့ရွာလူကြီးဦးငတ်ဦးဖြစ်ပါတယ်။ဒါဆိုအဖေဟိုအကြီးကြီးရုပ်ဆိုတာကရောတကယ်ရှိလား။ရွာလူကြီးကသူ့ရဲ့ရောက်ကတိကိုစကားထောင်မင်းမြန်လိုက်ရာရှိရပေါ့ကွာသူ့မှာစဆိုတော့ရှိသေးတယ်။ဘာသာကပြန်ပြောလိုက်တဲ့အခါမှာကြံနေသေးတဲ့ဦးရဲ့ကူကဘာသာအဲ့ဒီအကြီးကြီးအကြောင်းရှင်းပြပါလား။လလွယ်ပြောရင်တော့ဒုနိုင်ငံဗုဒ္ဓသာသနာမထွန်းကားစင်ကအကြီးကြီးတွေအုပ်စိုးခဲ့တယ်။သူတို့ရဲ့အကျင့်ကတော့ရှိငုံမီလုံတုံးခုံဇေခတ်ဆိုတဲ့ပညာရက်တွေပဲသူတို့ဟာခန္ဓာကြီးကိုလိုက်စားသိမြင်သူတွေပဲသူတို့ဟာလည်းသင်ငန်းကိုဝိယုံကြရဲကွဒါပေမဲ့ထူးခြားတာကဒုများရဲ့အတုလန်တုမရှိတဲ့ဗုဒ္ဓမြတ်စွာဟာသင်ငန်းတော်ကိုဘယ်တင်ပေမဲ့သူတို့ကညာဘက်ကိုတင်ကြတယ်သူတို့ကသူတို့ခင်မှာပန်းဦးဆက်ခိုင်းနေဆိုအိမ်အောင်ပြုတော့မဲ့မိန်းကလေးတဦးဟာသူတို့အရေးကြီးအိမ်တော်မှာခုနှစ်ရက်အိပ်ရတယ်ကွစိုးလိုက်တာနော်ဒါတော့ဘယ်တရားပါမလဲ။ဒါနဲ့ခုနကအရေးကြီးရုပ်စာဆိုတာကရောဘာသာ။ပြောခဲ့တယ်လို့ပေါ့သူတို့ဟာဂမ်ဘီယာပညာရက်တွေကိုကျွမ်းကျင်တက်မြောက်တဲ့အလျောက်ကျင်းနဲ့အစစ်ကိုသူတို့ပုံတူတိတိလေးတွေလုပ်ပြီးလောကီပညာတွေနဲ့စီရင်ခဲ့ကြတယ်။ဘလို့မျိုးလဲဖေ။တကြီးကလည်းသိကျင်စိတ်အားထိမရစွာရောက်ကတိအားမြည်မြန်းပြောဆိုလိုက်ပါတယ်။တိတ်တိဝင်ပစ္စည်းတစ်ခုဖြစ်ပေါ်လေ။သူ့မှာစာဆိုရှိတယ်။မသိရင်တော့အဲ့ဒီပုံတော်ဟာဖျားအတိုင်းမှာပဲ။ဒါပေမဲ့ခွဲရတာလွယ်ပါတယ်။ဘလို့များခွဲရတာလွယ်ပါတယ်ဘာသာဦးစိန်တောင်ကဝင်းရောက်မင်းမြန်လိုက်တဲ့အခါဘာသာကချက်ချင်းမဖြစ်သေးပဲစပွဲပေါ်မှာရင်းနှီးချက်တစ်ခွက်ကိုငှဲ့ကအသာရမှုတ်တောင်းလိုက်တယ်။ကျန်လူသုံးမှလူကြီးဖြစ်တဲ့ဘာသာမှာအာချောက်သွားမှန်းသိလို့အသာနာဆွေငန့်လင်နေကြတယ်။ရင်းနှီးတစ်ခွက်မြတောက်ပြီးမှဘာသာကအရေးရုံစာဆိုကလွယ်ပါတယ်ကွာ။ဖျားမဟုတ်ညာတင်ကုတ်တူးကြည့်တော့လက်တဆုပ်လှုပ်ကြည့်တော့ဂလုတ်ဂလုတ်ဆွဲကြည့်တော့တလန်ထုတ်တဲ့တိတ်နားမလဲဘာသာတေချာပြောပြပါလားဘဟုတုတရစီရရမှတ်သားချင်လို့ပါဒီလိုကအဲ့ဒီရုပ်ဟာဗုဒ္ဓရုပ်ပုံတော်လို့သင်္ကန်းကိုဘေးဘက်မတင်ဘူးညာဘက်ကိုတင်ထားတယ်။သူကလက်တဆုပ်စာပဲရှိနေပြီ။ကျင်းနဲ့အစစ်ပဲလှုပ်ကြည့်ဂလုတ်ဂလုတ်မြည်သေးတယ်ကွာ။အောက်ဘက်မှာအပေါက်ပါပြီးအဲ့ဒီပေါက်ကနေမီးအောင်ပြရင်လက်တဆန့်ထိမီးမသိဘူး။ရှေးပညာရက်တွေကခက်ခဲနေနေနော်အဖေ။ဒါပေါ့ကနန်းနေစမ်းကြဲတဲ့ပညာရက်တွေနဲ့စီရင်ထုဆက်ထားတဲ့ဗဟုရုပ်တွေဂမ်ဘီယာတိတ်ထိဝင်ပစ္စည်းတွေဟာတန်ဖိုးရှိလွန်းလာတယ်လို့ပဲ။တကားတရံကြောက်မတ်ဖွယ်ရရှိနေတတ်တာပေါ့ဒါဆိုရင်ဘာသာမနက်ကညီလင်းတွေးခဲ့ရဆိုတဲ့ကြောက်လောက်ဝါဟာအဲ့ဒီကူမှာမနက်ပြန်ရှိနေပါအောင်မလားဒါလည်းကန်တီကံမှပြောရခက်တယ်မနက်ပြန်မင်းတို့သွားကြည့်ကြမှာပဲမဟုတ်လားအဖြစ်တခုတော့ရလာမှာပေါ့ကွာဘာသာစကားဆုံးသက်ကိုပြောပြရနဲ့နောက်မှတော့စကားဝိုင်းမထကအိမ်တွင်းဝင်သွားတယ်ဘာသာအိဆက်နားယူတော့မှမန်းတီးတဲ့ကြံလူများကလည်းအတီးတီးနှုတ်ဆက်ကြရင်လူခွဲလိုက်ကြတယ်ပကူးရုံမှမှာနဲ့ဆိုင်ကျဲပြန်လွန်နေပါတယ်တကုတ်သမားများချဲ့ထွင်ခုတ်လာမှုကြောင့်တောပြုံးလူနေပါဖြစ်နေပေမဲ့လေတကယ်တမ်းလွန်စွာကျဲပြန့်တော့တောဖြစ်လျာနှက်ဆိုင်စေပဲရခုလဲတောတွင်းကိုလူတစုတိုးဝင်လာကြတယ်။နီလေမင်းမနေ့ကတွေ့ခဲ့တာသိကြရယ်နော်။သိကြပါရယ်ဒီတော့ဒီလန်းကိုကျွန်တော်ကမှားเสียလားအုံကြီးရလဲ။သူတို့အတန်ကြားတဲ့ထိရှောင်းလန်းပြီးတော့အခါမှာတော့နီလင်းဆိုတော့လူငယ်လေးကကဘာတစ်ခုမှရန်နာလိုက်ပြီနော်။ဂူကဒီရှိုးထဲမှာပဲအုံကြီးထို့နောက်လူအလုံးမှညီလင်းပြရန်လမ်းမနေပြီးရှုတ်တွင်းကိုဆင်းခဲ့ကြတယ်။ဘယ်မှလဲမင်းပြောတဲ့ကူကညီလင်းဆိုတော့လူငယ်လေးကရှေ့အနေငယ်ဆက်လျှောက်လိုက်ပြီးချောင်းတစ်ခုဘေးမှာရပ်လိုက်ရင်နဲ့ဒီမှာပါအုတ်ကြီး။တကြီးနဲ့ဥစိန်တောင်ဥရဲကိုရောဖြစ်ကြတယ်။၎င်းတို့မှာရမန်လေးကညီလင်းဆိုတဲ့လူငယ်လေးကကူတစ်ခုအတွင်းမှာလူလက်ပုံတံတန်ကြောက်ဖြူသားတစ်ခုတွေ့ခဲ့လို့သူလိုက်နေတဲ့ယုံမှာအဲ့ဒီကူတွေကိုပျောက်သွားကြောင်းပြောလို့လာခဲ့ကြခြင်းဖြစ်ပါတယ်။ကဲဝင်းကြီးကြီးအောင်လူလေးဟိုမှာဂူတွေညီလင်းဥဆောင်ကဝင်လိုက်ကြပါတယ်။ဂူမှာအတော်ရှိလျားပုံရှာတာကိုဝဝင်ချင်းမင်းအလုံးကတတိထားမိလိုက်ကြတယ်။ဝင်းမလာနဲ့ထွက်သွား။ဟာ?ဘာကြည့်လဲ?
ကိုယ်တွင်းမှာတလုံးချင်းထွက်ပေါ်လာတဲ့အတန်းနဲ့ကြီးကြောင့်လျှောက်တာချိလန်နဲ့အလိုလိုရမ်းမိကတရားကိုတယောက်ချိလိုက်မိကြရင်မဝင်ချနိုင်အန္တရာယ်များတယ်။အောက်ချော်ရင်မူကတတိပေးရင်ချက်ချင်းပြန်ဆုတ်လိုက်ပါရယ်။အဲဒီချိန်မှာအနေငယ်ထိတ်လန့်သွားမိကြလို့ညီလေးရဲ့လှူရှာမှုကိုကြံတော်ဦးတတိမပြုတ်မိလိုက်ကြပါဘူး။ကိုပြင်းပြန်ရောက်မှာထိုနေရာမှာချက်ချာမနေဝင်တော့ပဲ။ရွာကိုချက်ချင်းပြန်ခ
မနေ့ကဖြစ်ပျက်တွေကိုစိတ်ပြန်ရောက်သွားတယ်။မနေ့ကသူကတော့လေရင်ရုံးကတကောင်ကိုသူ့ရဲ့ခွေးလေးနှက်ခေါင်နဲ့အတူလိုက်ရ။ဘလို့ဖြစ်မှန်းမသိခဏအတွင်းမှာပဲကူတခုနေသူရောက်နေတာကိုသတိထားမိပါတယ်။ထိုစမှာပဲရုံးငယ်ကကူအတွင်းကိုဝင်ပြေးရာသူ့ရဲ့ခွေးလေးနှက်ခေါင်ကလည်းလေ့ကျင့်ထားတဲ့ခွေးပီပီအတင်းလိုက်တယ်။သူကိုယ်တိုင်လည်းကူအတွင်းသတိထားဝင်လိုက်ရာအဖြောက်တန်ကြလို့ချိန်မိရာ။ကူဝနေရမှာကြောက်လော်ဝါအားချက်ချင်းမြင်မိတယ်။သူကကြောက်လော်ဝါအနည်းကိုတိုးကပ်ရင်ဟန်ပြန်လိုက်စမှာပဲ။သူ့ရဲ့ခွေးလေးရဲ့တကင်ကင်အော်တန်အားကိုအတွဲမှာကြားလိုက်ပါတော့တယ်။ဒါကြောင့်ထိတ်လန့်ကကိုပြန်ဘက်ကိုပြန်ထွက်ခဲ့ရင်အတော်ကြားတဲ့အထိစောင့်ခဲ့ပေမဲ့လေခွေးကလေးမှာပြန်ထွက်မလာခဲ့ပါဘူး။ဒါကြောင့်ပြန်လာခဲ့ပြီးခွေးလေးအဖြစ်ကိုမပြောဘဲသူစိတ်ဝင်စားတဲ့ကြောက်လက်အကြောင်းအားရွာလူကြီးအားသွားပြောပြလိုက်ပါတယ်။ဒီကနေ့လေသူတို့အလစ်မှာကိုဝါမှာရှိတဲ့ကြောက်လော်ဝါအားအရာယူလာနိုင်ခဲ့ပြီမဟုတ်ပါလား။ညီလေးမှာတကောင်ချက်တမျက်နာဖြစ်ပြီးထိုင်ရန်လုတ်တက်တဲ့အသက်30ခန့်လူရတူပင်ဖြစ်ပါတယ်။ညီလေးရဲ့အတွေ့အကြုံအဆုံးမတက်လိုက်နိုင်ပါဘူး။သူ့ရဲ့နားအတွင်ကြက်အော်တန်ထွက်ပေါ်လာလို့လှည့်ကြည့်လိုက်တဲ့အခါမှာသူ့မွေးထားတဲ့ကျမကြီးမှာအိမ်အတွင်းကိုဝင်လိုက်ရင်းဖြင့်ဘလို့ဖြစ်တယ်လဲမသိပဲအိမ်ပေါင်းဝါမှာတည်နေတာကိုမြင်ရပါတော့တယ်။ငါကျမတော့စေးမိပြီချင်းနေ။အင်းလေဒီတော့တော်မလိုက်ရမှာတော့ကြက်သားပေါ့။ညီလင်းပြောလိုက်ရင်ကြောက်လော်ဝါအားသူ့အိတ်တဲ့ကတဲ့ထက်တင်ကကြက်တွေကိုအမွေးနှုတ်ရင်အိမ်နောက်ကိုဝင်ရောက်သွားတယ်။အုတ်ကြီးရေအုတ်ကြီးရေလောက်ပါအောင်မနေ့သောထမင်းကျန်းစားနေတဲ့အုတ်ချုပ်ရည်မှုတကြီးထံလူတယောက်အပြေးလွှားရောက်ရှိလာတယ်။ဖို့ထုမှာဘာဖြစ်တာလဲကွာ။ကြားလိုက်လာလို့လားပြာတိပြာရနဲ့။မမဟုတ်ဘူးအုတ်ကြီးညီညီလင်းတည်ပြီ။ဟေးတကြီးမှာမျက်လုံးမျက်စံများပြုတ်တဲ့ထီအံ့ဩမိရတယ်။ရမန်နီကမှသူ့နဲ့အတူတူတော်ရဲသွားခဲ့ကြသည်ဖြစ်ရာမယုံနိုင်ပွဲဖြစ်ရမဟုတ်ပါလား။ဘလို့ဖြစ်တာလဲဟာဘေးမှာလဲ။သူ့အိမ်သူ့အိမ်ရာပေါ်မှာတေးတာပဲအုတ်ကြီး။ဒါဆိုရင်ငါတို့သွားကြည့်ကြရအောင်။တကြီးမှာပြောဆိုလိုက်ပြီးနောက်ထိုင်နေရာမှာစက္ကနဲထားလိုက်ပြီ။မိမရေငါလိုက်သွားအောင်မဟဲ့ပြောရင်လာခေါ်တဲ့ဖိုးထူးမောင်နဲ့အတူတူညီလေးအိမ်ဘက်ကိုရှောက်သွားလိုက်ကြတယ်ညီလေးအိမ်မှာတော့သူတယောက်ငါတယောက်နဲ့အတော်လေးပင်လူဆုံနေအောင်မြင်တွေ့ရတယ်စိမ့်တော့ငါတက်တောင်စောနေပါလားအလောင်းမြင်ပြီလားမြင်ပြီကြွကြွအလောင်းကလည်းဖြူဖက်နေရပဲကွာတကြီးကစက်မမေးတော့ဘူးအိမ်တွင်းကိုဝင်လိုက်တယ်ညီလေးအလောင်းမှာအိပ်ပျော်နေတယ်လို့ပင်ဖြစ်နေကတကူလုံးလေးဖြူဖက်နေတာကထူးခြားမှုတစ်ခုဖြစ်နေတယ်ညီလင်းတည်တာဘသူတည်ရလဲကျွန်တော်ပါအုတ်ကြီးအခုမနက်သူ့ကိုတောလဲသွားဖို့လာခေါ်ရင်းနဲ့တည်ရပါလာခေါ်တော့ဖိုးထုမောင်ကပြောလိုက်လို့တကြီးကအသာကောင်းညှိရင်ညီလင်းအလောင်းကိုထိကြည့်လိုက်တယ်ဘာဖြစ်မှန်းတော့မသိဘူးပေါ့ကွာစိုင်းရတော့အကြောင်းကြမှာပဲထို့နောက်ထိုတနေ့လုံးညီလင်းတည်ဆုံးမှုကြောင့်သာရွာငယ်လေးမှာအလုံးရှုပ်သွားကြပါရဲ့အဖိုးတမီးကြောက်တယ်တမီးကြောက်တယ်အိမ်မောင်မပြေးစင်လာတဲ့မြေးဖြစ်သူကြောင့်ဥပဒါနဲ့တကြီးတို့လင်မရမှာညာချင်းအိမ်ရှိရင်းနှွေးကျန်းတောင်းရင်နဲ့ထားရလိုက်မိကြတယ်။ဘာဖြစ်လို့လဲမြေးလေ။ဘာဖြစ်လို့လဲအဖို့ကိုပြောပြ။ဥပဒါမှာတဦးတည်းသောမြေးမလေးလှရင်စည်းကိုလွန်စွာချစ်လျာထိတ်ထိတ်ပြပြမေးတယ်။လှရင်စည်းမှာသူတို့ရွာရဲ့ကုန်းတောင်ပန်းတောင်အလှမြေးမလေးပဲ။အိမ်ပေါ်မှာလူရှိတယ်ဖို့။ဟင်အမလေး။ဥပဒါနဲ့အုပ်ချုပ်ရေးမှုလင်းမယားအတန်ကအတီးတီးပင်ထွက်ပေါ်လာပါတယ်။ညာဦးကလေးကသူတို့တထွေမှာအိမ်ပေါင်းဝါနဲ့ခြံပေါင်းဝါကိုမြင်းနေချလေးကဘသူမှမလာတာကိုသိရှိနေကြရမှောက်ပါလား။လာရင်ကြီးကပြောလာရင်နဲ့သူ့ရဲ့အဖိုးဖြစ်သူအနီးမှာရက်ပြီးတော့တုံရင်နေတယ်။ကြီးလေဘလို့ဖြစ်တာလဲအဖိုးပြော။တမီးကြောက်တဲ့ဖိုး။တမီးအခန်းထဲကိုလူဝင်လာတာတမီးသိတယ်။တကြီးကအုတ်ချုပ်ရင်မူပြီးချက်ချင်းလို့လို့ပဲအကြောင်းလက်မရှိတမီးနဲ့အနီးမှာထားတဲ့ဒုတ်ကိုဆွဲကအိမ်ပေါ်ကိုပြေးတက်လိုက်တယ်။အိမ်ပေါ်မှာတောရွာတလေးရအဆောင်ဆောင်အခန်းခန်းမရှိပါဘူး။လာရင်ကြီးရဲ့အခန်းတစ်ခုသာလဲအခန်းဖွဲ့ထားခြင်းဖြစ်တယ်။ရခုအိမ်ပေါ်မှာမြေတိမတင်ကဆီယာမရှိမနေဦး။တေချာဆက်ဆက်စွာကြည့်ပြီးနောက်အိမ်အောက်ကိုပြန်ပြီးဆန်းလိုက်ပြီးနောက်။တမီးလေးအိမ်ပေါ်မှာဘာမှမရှိပါဘူး။အိမ်မက်ဆိုးများမှတ်တာလား။ဟင်းဖေမဟုတ်ဘူး။တကယ်ပါလူပါတမီးမညာဦးဖေ။ဥပဒါတော့ဘာမှမပြောပဲအိမ်တွင်းကိုဝင်လိုက်တယ်။ထိုအခါကြံလူများကလည်းလိုက်ဝင်လိုက်ကြပါရယ်။တမီးကုညမြေးမလေးနဲ့အတူတူအိပ်ပေးလိုက်ပါ။မနက်မှဒီကိစ္စကိုဆွေးနွေးမယ်။ဘာသာပြောလိုက်ပြီးတမန်ဖြစ်တဲ့သူအားလက်တို့ကအိမ်အောက်ကိုပြန်ဆင်းခဲ့တယ်။မင်းတို့ဟိုနေ့ကတော့တဲမှာဘာများအမှားရင်လုပ်ခဲ့တယ်လဲအိအောက်ကိုရောက်ချင်းဘာသာမှတကြီးကိုမေးလိုက်တယ်မ
ไม่รู้มีผู้เพ่อันนี้เนี่ยเปลี่ยนอารมณ์อะไรเปลี่ยนแปลงตลอดแต่หน้าจีเนี่ยเนี่ยไล่ลูกจะนอนรูปยังไงหรอวะไม่มาลืมเนี่ยนานานาบ่ว่าเว้ยแต่คู่ครัวรวยหนิวิเฮ้พับเพื่อรู้เลยเพ่ป้าตามาตะเกียร์เรียนลูกจีจะอุบเชิดลูกไปโยกัสยาลูกอันยาตีจ่าเรามาบ้าละบ้ามารู้ตีจ่ามาเปลี่ยนไหนเดียวน้าสาวพี่จะคู่ครัวทัวร์ลามาวะเกี่ยงเนี่ยเป็นไม่เลยไอ้ดอกป้าตามาเปลี่ยนตัวเองไอ้ยาจะโกงเงินตัวอะไรมีเน
ခဏလေးတော်လေးငယ်မိနှန်းဆိုတဲ့အပြူဖြမ်းမလေးနဲ့လေးငယ်ဆိုသောအမျိုးသမီးနှစ်ဦးမှာတော်အတွင်းမှုတိုးနေကြခြင်းဖြစ်တယ်။ရည်တန်ကြီးတစ်ခုကထိတ်လန့်ခြောက်ခြားဝဲရာသူတို့အနည်းပတ်ဝန်းကျင်မှာထွက်ပေါ်လာတယ်။အမလီတော်လေးငယ်ဘာတန်ကြီးလဲ။ကွယ်အအရှတတအတန်ကြီးကြောင့်မိနှန်းမှာထိတ်လန့်ပြီးတော့လေးငယ်အနည်းကိုပြေကက်လိုက်မိတယ်။ငါငါလေးပဲသိမလဲ။တယောက်ယောက်များလာနောက်နေရလားမသိဘူး။လေးငယ်ဆိုသောအမျိုးသမီးကြီးမှလည်းအထက်ထက်အငုံငုံပြန်ပြောလိုက်ပါရီတိတ်ချစ်စရာကောင်းတဲ့မိန်းကလေးနဲ့အပြိုကြီးကငါ့အတွက်ဆုလက်ပါလားယခုတခါမှတော့အတန်နဲ့အတူလူတစ်ယောက်အားမိနန်းတို့တေချာစွာမြင်လိုက်ကြရတယ်ထို့သူမှဖိုက်ရွှဲရွှဲလူပါကြီးဖြစ်ပြီးအသက်40ခန့်ရှိကနှာခေါင်းပေါက်ပွားပါးစပ်ပြည့်ပြည့်နဲ့အကြည့်ရဆိုးလာတယ်ရှင်ရှင်ဘာလို့လဲဒေါ်လေးငယ်ကထိုလူကြီးကိုမေးမြန်းလိုက်တဲ့အခါမှာနှစ်တွေကြာနေလို့ငါ့ရဲ့အမိတော်ငါမိနေပြီငါဘာလို့ပါလဲပြောရင်းနဲ့ထိုလူမှမိနန်းတို့ထံတလန်းချင်းတိုးလာတယ်ဒေါ်လေးငယ်တမိကြောက်တယ်မိန်းမမပြောရင်နောက်ဆုံးလိုက်ကဒေါ်လေးငယ်နောက်မှရက်လိုက်တယ်မကြောက်ပါနဲ့မိန်းကလေးမကြောက်ပါနဲ့နင်တို့နှစ်ယောက်စလုံးခဏနေရင်ငါ့ကိုချက်သွားမှာပါဒေါ်လေးငယ်ကတော့တွင်သူတို့အခြေအနေမကောင်းကြောင်းနားလည်လိုက်လို့မို့တိုးရမှာအသုံးပြုလေးရှိတဲ့ဓာဦးချုံကိုတင်းကျပ်စွာဆုပ်ကန်လိုက်တယ်အပြိုကြီးကကြုတ်ကိုပန်းပေးမလို့လားမိန်းမနဲ့ဒေါ်လေးငယ်မှမျက်လုံးမျက်စံပြူးသွားရတယ်အเจ้าမှသူတို့လက်တွေထဲမှာကြက်ကြက်ပေါင်းဆုပ်ကန်ထားတာကဓာမြမဟုတ်ပဲနဲ့အလုံးလှပါတဲ့ပန်းတပွင့်စီဖြစ်နေလို့ပဲ။ဟေးငါပိုက်စာနေရတယ်တော်ပဲ။အတန်တခုကသူတို့နောက်ကျောဘက်မှာထွက်ပေါ်လာလို့ဒေါ်လေးငယ်နဲ့မိနန်းလှည့်ကြည့်လိုက်တဲ့အခါမှာတော့အမလီတည့်ရဲ့သူတို့နောက်မှာသပင်စုပ်ဖောက်ပွားအစွဲတဖွေးဖွေးနဲ့လူတအူးရှိနေလို့မိနန်းမှမူးမေ့လဲကြသွားတယ်။ဟေးဦးခေါင်းစားစုပ်ဖွားဒါငါသားကောင်မင်းဝင်မလျှော့ရင်ကောင်းမယ်။နှာခေါင်းပွားဖိုက်ရွှဲကနောက်မှရောက်လာတဲ့စုပ်ဖွားကိုလှမ်းပြောလိုက်တယ်။မင်းဖမ်းရသေးလို့လားကာမဘလူရဲ့ဒီတော့ငါလဲဖမ်းပိုင်ကိုရှိရပဲ။ဘာပဲဖြစ်ဖြစ်ငါရင်တွေ့ရတာကောင်မင်းမဝင်မရှုပ်ဆင်ဆန်းပါနဲ့စုပ်ပါ။မင်းကြိုက်တဲ့တယောက်ယူကျန်တာငါစားမှာပဲပိုက်စာနေပြီ။မရဘူး။ငါကအမျိုးသမီးဆိုအကုန်ကြိုက်တယ်။မင်းမသာတခြားသွားရှာစုပ်ပါ။ကာမဘလူပိုက်ကြီး။မင်းကငါမင်းကိုကြောက်နေမယ်ထင်နေရလား။ပြေလျောင်ဆွေးနွေးနေရကွာ။ဟွန်း။ငါကရောမင်းကိုကြောက်နေရမှာလားစုပ်ပါ။ဒါတော့မင်းကတယောက်မှမပေးဘူးပေါ့။ငါနဲ့တိုက်ခိုက်မယ်ပေါ့လေ။ဘိုက်ရွှဲနာပွားကြီးမှခဏတာတွေ့ဝေသွားတယ်။အဲ့နာသူကတစုံတစ်ခုကိုစဉ်းစားလိုက်မိပုံရပြီမင်းနဲ့ငါချလဲချိန်ကုန်နေစုပ်ကွာဘသူကမှနိုင်မှာမဟုတ်ဘူးဒီတော့ကွာအခုတတိယနေသူအပြိုကြီးနဲ့ငါခဏပြောလိုက်မယ်မင်းရှောင်ပေးပြီးတော့မင်းသူ့ကိုပြန်လာတက်စားအောက်မလေးဒေါ်လင်းကြီးကထိုစကားကြောင့်အလွန်မင်းကြောက်မိပြီးတော့အော်ဟစ်လိုက်တယ်ဒါဆိုရင်ဟိုအပြိုပြန်လေးကိုလည်းမင်းပြော်ပြီးငါကစားရမှာလားဒါပေါ့ငါသဘောတူတယ်ဒါပေမဲ့ငါဘဲမှာထွက်မသွားဘူးဟာမင်းကဘလို့လဲကာမဘလို့ငါ့ကိုအပြစ်မတင်နဲ့မင်းကဘယ်တော့ငါမှဂတိတရားမဟုတ်ဘူး။ငါထွက်သွားပြီးမှသူတို့ကိုမင်းဖွက်ထားရင်ငါဘာမှမတက်နိုင်ဘူး။ဟာစုပ်ဖွားကလည်းငါမဖွက်ပါဘူးမဖွက်ပါဘူးကွာ။မရဘူး။မင်းနဲ့ငါချင်းကြတာနှစ်ထောင်ချီပြီ။မင်းလည်းမင်းလိုချင်တာငတ်မို့နေတယ်လို့ငါလဲစားလောင်နေပြီ။မဟုတ်ရင်ငါလှုပ်မှာနော်။ငါကတိလဲစားမှာပဲမင်းကသား။ဟာအဲ့ဒီလိုမလုပ်ပါနဲ့စုပ်ဖွားငါတဘောတူတယ်တဘောတူတယ်။ဒါပေမဲ့မင်းဟိုဘက်လှည့်။ကာမဘလူးအမြငါ့ကိုရှက်နေသေးတယ်။ပြောရင်းနဲ့အဆွဲများဖြစ်စုပ်ဖွားမှာတစ်ဖက်လှည့်လိုက်တယ်။ကာမဘလူးဆိုတော့ဘိုက်ရွှဲနာပွားပါးစပ်ပြဲကြီးမှာတော့ဒေါ်လေးငယ်နဲ့တတိမိနေတဲ့မိနန်းထံဖြည်းဖြည်းချင်းရှောင်းလန်းလာတယ်။မလာနဲ့မလာနဲ့တော့မလာနဲ့ဒေါ်လေးငယ်ဆိုတဲ့အမျိုးသမီးကငေးတန်ပောင်းထိအော်ခဲလိုက်မိတာကြောင့်မိနန်းမှာပြန်တတိလေလာပြီးနှစ်ယောက်စလုံးကအလွန်မင်းကြောက်ရွံ့နေရှာတယ်။အချင်းကနေဝင်စားကိုရောက်ရှိပြီးဖြစ်လို့အမောင်ရိပ်များပဲအနေငယ်တန်းနေတယ်။မကြောက်ပါနဲ့အပြူကြီးရဲ့အကိုကြီးကကျင်နာမှာပါမတက်ပါဘူးမကြောက်နဲ့နော်။အနေရောက်လာတဲ့လူဝါကြီးကပြောရင်ဒေါ်လေးငယ်ရဲ့လက်ကိုလှမ်းဆွဲလိုက်တယ်။လူဝါကြီးလက်နဲ့ထိမိတဲ့ခဏမှာပင်ကြောက်လန့်နေတဲ့ဒေါ်လေးငယ်မှာသူမဟုတ်တယ်လို့ပုံစံပြောင်းသွားတယ်။တောတောင်နဲ့လာအိတ်တာတောင်မှကောင်းကောင်းမအိတ်ရတဲ့ဘဝပါလား။ကြည်လင်ပြက်သားတဲ့အတန်တစ်ခုထွက်ပေါ်လာတဲ့အတူလူဝါကြီးရင်ထဲဝင်တိုးနေတဲ့ဒေါ်လေးငယ်မှာသူအားတစုံတစ်ယောက်ကလှန်နှိုးလိုက်တယ်လို့သတိရသွားပြီ။လွတ်ငါ့ကိုလွတ်လူယုံပါကြီး။လူဝါကြီးကလည်းဒေါ်လေးငယ်ကိုလွတ်လိုက်တယ်ပြီးနောက်မှဘသူကလာပြီးနှောက်ရက်နေရလဲ။ထွက်ခဲ့စမ်း။ကျုပ်ကနှောက်ရက်တာမဟုတ်ပါဘူးဗျာ။ကျုပ်ဘာသာပင်ပေါ်အိတ်နေတာခမည်းတော်လာစုညံနေရောကျုပ်အေးရေးပြတ်တာပေါ့ပြောရင်မလန့်မကန်တော့တရက်ပင်တပင်ထမ်းမှနေပြီလ
ลูกเดียวคงเส้นนาราโกมีนายชาวารีกามาบลูงาโรไปพี่บ่าวิชาวจ้าตาตะอุโกมีนายยาเรอุกังซาสุพวากาวันตาตัวหันในเปลี่ยนเลยเดถ้าส่วนตัวพังกว่ามีเมียมาล้อมาในกว่าตุลามาวะเดียวจะบอกเปลี่ยนส่วนในเส้นเป็นบ่มาคงเส้นปีลาตุกาตุลุแทนและชาวนาเรไม่ประตูเล่ร่มเตียวแต่เป็นแม่ไม่มาจากกันเตียร์ร่มไม่กลางเลยลูกว่าจีกาลุงเอ็นี่ยาวนาเรกับเปลี่ยนชาเลยเดถ้าลิงเอ็มีนันอุดตะข่ายอย่างนี้ลูกนัดดูลากุญยาลามเตียวเนาะ แต่เราที่ชอบเรื่องตัวข้ามมันไม่เห็นบุบมีน้ำมาอันลงชอบมองเรื่องเงี้ยกูงี้ไม่รู้และชีพชนิดเดียวจะยอมมุมยาอันนี้เงี้ยปีตัวก้าแต่ดีแล้วลบย้อมมีเจมพี่เดทุกสมัยลุงเงี้ยจีเลนโตตีเงี้ยโตแต่งงานชอบบอกอะไรขมยาระวารอดีแค่ลูดาริเขาบอกไม่ยาวเปล่าจีอาร์รอลูกังตัวกังเลยเขาบอกไม่ยาวปลุยงาโรดเราสกามยาละตีมาแค่ไหนเนาะแต่ปีเหตุสักพักสุดตัวก้าอบย้อนไลน์ชัดเจนเลยเว้ลุงเงี้ยนี่ยาวชีตัวก้า ตัวยาทวันนี้เลยสวยมากแล้วจะเส้นประมาณลุงเงี้ยแทงอุดตัวเป็นตัวบาร์เองอาเพียบยากามีดังจะเช็คขมยาลูเป็นยานี่เลยลุงเงี้ยก็ตัวแทนตัววันละสวยอาตัวยาเล็บเพียรต้องไล่เด็กค่ะสวยเรียกอาเพียวคะแนนจูบีสุขภาพมาลงสวรรค์น่าจะโอเคมีลายเช่นพี่เด้ไม่ประตูเลยฉันคุ้มมาสุขภาพมาที่เรื่องชาวมันตีกามีลายเช่นพี่เด้สุขภาพไม่แบบพี่ตัวเลยงาสวยพิจารณาไปลูที่กองนี้ก็ยังสวยเช่นเด้มาพี่ไหนนะที่กองนี้กันกองหนาวะ ทำไมมองตู้มาสั่งตะกุกุเช่นนี้เพียงไหมงาสั่งจีไหมรู้ว่าจีกามาบรรลุการเปลี่ยนลายตัวยาอุกาวาตเช่นยาคาไลเดทุกคำมาตัวยานักข่าวจีก้าจีมาล้นลายเดทุกช่างจีประมาณลุงเงี้ยแทงอุปยวนตัวเปียมาเรอ่างั้นนักข่าวยูจูบ่าวีออนไลน์รู้ว่าจีมาเพ่นทางยาจ่าตัวตะลุตัวยานักข่าวมาเลยตัวเดชูซีจ่าลายสักพ่อเอ๋มาเลยผู้ฮะที่แค่รู้เลยก็จะโดนสั่นเถิดเถินเลยถ้าส่วนทุกบรรลุเราจำเลยบรรลุบรรลุเราจำเลยพี่จำเลย ตัวนี้เอากระดิ่งกูจะเอาเปลี่ยวไหลยี่ยี่จีกูเล่าว่ามีอาเปียย้ายชาไลเซนขนาดมาเว้เนี่ยเอาสลองยุติเอเปียวกวยตัวเลยทัวร์จะเห็นที่ย้ายชิลาเรลุงเงี้ยมาตัวเนี่ยมาสายตลอดอีเซนสวาจีเนี่ยปีมาเนี่ยเอาสลองเปียวตัวมาอามารุนยามาลีรู้เส้นพี่เหรอมีเนี่ยเนี่ยทอลีมีรู้ทางกูเช่าแลนลาลียะไม่กลิ่นเนื้ออุมาที่ตลาดตีตีตายไม่มาทาร์เวเนน่าส่งมีจ่าเลยอามาจีย์ยามาลีไม่เจ้าบ้านเนี่ยฉันนอกาลูบ้าอามาจีรู้เม
ลุงเงี้ยก็ยังไล่เตะอากูว่าลุงเสียบากว่าแกบ้าเมาแน่บีทีมูตังหัวรถจะนอนไปทางเงี้ยมาไหมหายาวอะไรกูมีนายช่วยนายมาเลยยามาลีเนี่ยมาจีลุลุลเล่ตัวบ้าอามนาบ้านเนี่ยเป็นมันจีบลุงเงี้ยก็ยังไล่เนี่ยมูตังหัวก้าวแทนลูมีนายเนี่ยถอยลิงเงี้ยมามาพิวตาเราไปช่วยกูเปลี่ยนเกลียจ้าบารอเลยอภิเษกการอะราบ้าไปโอจีถอยลิงเงี้ยสุดตัวอภิวจีมาดอริ่งจงจุ่ยพี่แกด่าเรื่องโอ้ช่วยยิ้มเบี้ยวๆนี่เลยถ้าส่วนกูเอรีลุงเงี้ยเลี้ยงอ่ะยังก็ตัวที่ที่ไล่ปูตัวเลยช่วยที่ยังตัวพี่น้องรับมาไหมมีนั่งกับวิญญาณเบี้ยวไล่เตะเชยมาเหรอเอ็นจะมาพัฒนาทัวร์อะไรยี่เลนเตะไปกันเลยก็ทุกท่านสนิทพี่นี่ตัวงาคันสามีนี่ละยังก็เนื้อโก้ไล่ปูกูนี่ละลุงไม่เข้าหรอโอ้ช่วยยิ้มตัวจีมาตัวใหญ่ยาวกระที่สักก็ยังมีเส้นสายนี่ถ้าเป็นแม่มีนั่งก็มาปูอาปูพัฒนาเอรีกูอาเบี้ยวเลยตัวลุ้นเสียเเขาเจ็บปวดมีนังกูยอมจะมาว่าตัวลูซี่สิลูที่ชาพี่เกล้าว่าทอลิงเองก็มาคุยพี่ลูอุบาตากาเซนซายเนี่ยถ้าสูนิโนตุนนั่นไม่รีบาลีมันไม่ไล่จ้าวละเขาบอกอะไรไม่นี่ละเขาเจ็บนั่นไม่บูไม่ตัวเลยมีนั่นเนี่ยทอลิงเองอาบามันไม่ไล่จ้าวกูตรีพี่ไม่ไล่จ้าวไปวิ่งกันไล่จ้าวสิฉันเนี่ยวิ่งกันพี่ว่าขมยาฉันว่ามาพี่ไล่ตัวสกัดแต่งจ้าวอาลงเยอจีอาฉันว่ากูปูไล่เด็กขามาลุงเองตัวเยลี่เยสีรากูมีนจุยยาวอะไรเอ๊ะตู่ตู่เว่ยโอ้เจ๋ยากาลิงเอรูกุนิเกราตู่เว่ยตอลิงเอรูพยองไลเซมีนังกาเลทายาบีอากูลาโอ้โชยมัวอากูเว่ยอากูจอมีนี่ละลุงเอมาเชนด้วยชาวเล่นวิญญาณลาบาร์เอตุ้มยาพยองสักกากูน่าทำไม่เซงกาไม่ยอมมีตีเร่ลายินจีมาลุงเอกูจะเชนลุลูเบงงี้มอมีเร่ตุ้มเนมีเนมาจีโรชาลีเย่ก็หนาวปะหนาวกันลาบกิมยาพี่เป๋เม่มีเนมาเราไม่พี่สมเอาแต่จังเลยมูดูเนี่ยจริงพี่ป่าเลยมองยิ่งเลยละลาไทยมาจีนุ่ยจันต่อเปล่าโอ้โชยมูกาคอลายเซมีนังกาเนียมาทับไปเลยลุงเอกาชัดเจนมาทายดีเวทจะเล็บจีบีอภูไทยลีจันโอย่ามาเลยเช่นนี้เรียกพัตตาไทยยันเปียวสุไลเจคามาลายเจเนอภูจีลิงเอรูมาตรียามีบีตรูไทยเนียมาติดติดทับไปมีจาเลยลูกเล็กอ่ะชินจีราเวโอเกอภูเล่ไทยเมลูลีเล่ไทยมาโอเคพอลุงเอกามาทายดีลูกพัตตากาไทยไลเดทัวร์ขามาลุงเอกาเลยคงจะลงมาเวนไทยในบาร์เลย
忙也算阿罗米南诺表的啰嗦，阿妈看嘛呗，阿拉奶奶不话哩啦。但几个龙爷个苏三姐呢，没来巴哩，都罗个奶奶不话哩，冇好包的只，叫谁讲呢？冇没啥哩吧？咦，家里呀对面嘛，龙爷自家将提了多家嘞，我他呢六个脸呢没个不露可容个，把大都没正常自家阿妈妈爷爷辈没来的，龙爷个六面个的车子来呗，真阿米个罗，古对路可巴哩。爸爸我刚才在你来比那么路个里个不路呢地方过小了的那个这能啊他是啊没对呢路里来比了但来的面过你少少你啊吧啊过来这边嘛安利也加油拉南大木小了给了吧阿婆大路大路大路啊等你那边也比总比路里过给真过你你的路个里亲吻没玩过啊没路吧阿婆大家大问的哭吧爸爸别别这些对嘛学都学到的天哪多了个对么多了这些么龙爷自家个的几个身上还得穿表皮，毛人对表的路呗走嘞，身上没玩的表差来把没。他说以后也敢送多人，你来挨骂，真好带乖乖背来么啦？还不要嘛不六个里耶，阿婆罗冤嘛六个里路路是你咯，多得用阿你给拿不乖。把大家文样表送来的阿卡嘛咯，将都娘家来了看的包住来家嘞，娘家边边阿毛没路泥巴嘞，手嘛在软硬硬里皮路的穿嘛咯。我为嘛多亏有得命变得得家嘞？而且嘛，耍嘞人嘛在米里面家，得零零得零零出包拿嘞。出米面嘛得米面骗你呗，都罗有得下家，我瞅也冇得几应个骗你嘞。不咋吧不，都罗嘛得几也抢挖个消息拿嘞。欧姐，欧姐，他把我别得拿真嘞呗。拿你都面家得要家单票熬下来的，看那家嘛得几应嘛米面零零变闹，我瞅也冇嘛抢那家你个消息拿嘞。把你骗了嘞，伢子们子，欧姐耶，说这个大忙的要地段便秘，还不如骗俺嘞，不如骗俺嘞，让我们丢。出家人家年龄大样的都碰上嘞，哈，这是明明大姐家属，表老爷呢，欧巧爷母呢，露面嘛，吃钱说这个出夸大家嘞，大忙老妈年龄大上身啊，露呗，漂白漂药骗你嘞，出山呢，对了，你要是弄个都碰上你骗你吧啦，好的，欧姐，对没需要的路漂白你家啦。看你不如身上没得了无声的没身上的多吧欧姐耶。这边没能听啊路表面的路也流口鼻了没见得了。无声的阿占表母阿的几个都不加大呗。好的第六处处三三天你啊都有口鼻了去看一点呢。阿浪的宝都来加呗你连哎妈带你的过对阿口路来的。真的要把我抽烟吗这个的呢都大妈阿浪你个路也都要去了呗。阿浪个户的地基耶。第六个谁等的呀啦呗。对手谁路口的这能提过拉嘛这边上那边上面没的。咦哎的路啦毛人的对他说你连到俺的谁等的呀不骗来嘛的我瞅眼目这能你连哎嘛的没等俺是爸妈没对没的哟。哎一边女儿的多面啦。这几个过对呀地下算没面来的。哎呀那么面的不他们没地路个都多提米啦骗没。过对个边皮说来人路面好几个骗来提两个面面里面下来吧。阿爷谁个在这边呢？江路阿龙家门那开米茶来没？苏北各地边来家嘞。阿哥，北门那边来些女的当来包。等你龙大妈阿杜把给啥过年的这过对阿，闽南家些女在那边没来着。记住吧，你妈里面呢，北门那一路拢好包。路面嘛，大妈因对嘛大些的对比，大妈因你大高嘛高木人的那边。阿哥姐，你里有叔叔快给来啦，你里不都阿哥养那边？我叫爷母个，大家我之前讲人家，大家阿做母那边，伢拢阿来都阿过第二浪么对哦，而且赛马母为爱你啦。都罗阿你过来啦，我叫爷母，过对阿没来这个，得几个过对阿进来边。忙人那个都罗你过讲么对对哦，都罗你过个等眼前路呗，阿你得不得罪你啦？得苦阿罗，大家我阿到啥时边，大忙个罗么到达啵？哦得罗啦，你过前浪挂车站喏，都罗有得爷爷自家里表叔家边闹。你问多比片路，弟弟偏多家嘞。毛人对泰山路阿么难呢？六个里山路阿么难呢？五八单呢？欧朝一亩，他们要干嘛？那五马家，古对阿佩克家，他们专门的家的路，拉人进入大门的五家嘞。六里的们是顾客比你家娃嘞。阿婆，这老是的嘛？他没骗你，他哥哥会骗我们那么多。古对阿他们我们上地面表来的，拉人进嘛？悄悄的六眼六口比罗见面多嘞。过对个的吃克里面边都嘛过个有他们帮忙包不？欧姐，都讲外表，大刚都要多过一夜他妈对你来的，哈？不都这样来赔钱嘞？欧朝爷母个他们外妈，
အင်းအောက်ကိုပြေးစိနေမြင်းမြန်လိုက်တယ်။ညာရဲကတေးရဖြစ်မဲ့အုတ်ကြီးအခုမနဲ့လူငယ်လေးတွေကမနေ့ကတာကောင်းအိမ်မှာအရက်တွေကျန်နေတေးရတိလို့တောက်ရအောင်သွားရင်းနဲ့တွေ့တာပါ။ညီလင်းရဲ့တာမောင်ရဲ့တာကောင်းရဲ့လူငယ်တွေတည်နေပါလား။ကဲသွားကြည့်ကြအောင်ဆိုဒီတကငါးပါလိုက်မယ်ကွာ။ဘာသာကပြောလာလို့ထမင်းစားဝိုင်းလေးကပြက်စီးသွားရတယ်။လူငယ်သုံးဦးရက်ဆက်ဆိုသလိုတိတ်ဆုံးကြတာကြောင့်ညာချိန်ရွာငယ်လေးမှာတိတ်ဆိတ်နေတယ်။ရွာတိတ်စီမှာဆွဲဆွဲငင်ငင်ဥလိုက်တဲ့ခွေးဦးတန်ကြီးကတိတ်ဆိတ်မှုကိုပို့ပြီးခြောက်ချားနေစေတယ်။ဇော်မော်ငါတော့မူးနေပြီကွာ။ဟာထွန်းထွန်းကလည်းတညတလေလေးအတူတူဆုံရတာနင်းနေလောက်တော့ပါအောင်။ထွန်းထွန်းနဲ့ဇော်မော်မှာတာမောင်တို့ညီကိုအိမ်တွင်နှစ်ဦးသားအရက်ထိုင်တောက်နေကြခြင်းလည်းဖြစ်ပါတယ်။သူတို့နှစ်ဦးနဲ့တာကောင်တာမောင်တို့မှဆွေမျိုးဖြစ်နေလို့တာမောင်တည်င်းကြလို့လာခဲ့ကြရကတာကောင်မှတိတ်ဆုံသွားလို့မပြန်ဖြစ်ကြတော့ပဲ။နှစ်ဦးသားထွေးမှာပင်အရက်ထိုင်တောက်နေကြခြင်းဖြစ်ပါတယ်။ဘဲကခွေးလေခွေးလင်တွေကအာတုဘအိမ်ရှိမှာလာဦးနေရပြန်လာလေကွာ။ဇောမောကမူးမူးလေးနဲ့တောက်ခေါင်ရင်ပြောတယ်။ဇောမောငါတို့ဒီတညလုံးမအိပ်ဘူးကွာ။တရဲလာချောက်လဲဟိုညီကိုနဲ့စကားပြောတာပေါ့။ထောက်ကနဲ့ထောက်ကနဲ့မအိပ်ဘူး။မီးထွန်းလိုက်မယ်ကွာ။ထွန်းထွန်းအပြောအားဇောမောကထောက်ကန်လိုက်ရင်ဖြင့်သူတို့အရောက်ဝိုင်းမီးလေးအပြင်တခြားဘက်ထရီမီးတစ်ခုကိုချိန်လိုက်ရအိမ်တစ်ခုလုံးထိန်ထိန်လင်းသွားတယ်။ဒီလိုဇော်မောမိထထွန်းလိုက်စမှာပဲအရေးတခုကအိမ်နောက်တနေရာမှာထွက်သွားတာကိုမူးနေတဲ့ဇော်မောနဲ့ထွန်းထွန်းတို့မသိလိုက်ကြဘူး။ထိုအရေးမှာရွာလမ်းမှာအတိုင်းလှည့်မြန်စွာရွေ့ရှားသွားစဉ်ထိုအရေးနောက်မနီးမဝဲမှာအရေးတခုကမသိမတာလိုက်ပါသွားတယ်။ပထမအရေးမှာသူ့ရဲ့အနောက်မှာတစုံတရာပါလာတာကိုသိရှိရန်မတူဘူး။ဒီလိုနဲ့ရွာအနောက်ဘက်ဆုံးအိမ်တစ်လုံးရှိမှာရပ်တန့်သွားတယ်။ထိုအိမ်မှာအဖြူကြီးတူဝရီဖြစ်တဲ့ဒေါ်လေးငယ်နဲ့မိန်းမနေထိုင်တဲ့အိမ်ဖြစ်တယ်။ဒေါ်လေးငယ်မှာအိတ်လို့မပြောသေးဘူး။ဘာရင်မို့ရခုရက်တွင်ဖြစ်ပေါ်နေတဲ့ထူးခြားမှုများနဲ့အတူမိမိတို့ကိုကုညီကဲတင်ခဲ့တဲ့ကိုသွေးကြောင့်ကိုစဉ်းစားမိတယ်။အိမ်မပြောသေးတဲ့ဒေါ်လေးငယ်ရဲ့အမေဆိုတဲ့အတန်ကညချိန်မှာခတ်အုပ်ထပ်ပေါ်လာတဲ့အခါမှာတော့အိမ်ဆက်တဲ့မိန်းမမှာဇက်ကနေနိုးကဒေါ်လေးငယ်ရှိရာဘက်ကိုလက်နဲ့ဆန်းလိုက်တယ်။ထိုချိန်လေးမှာပဲလေးငယ်နဲ့မိန်းမတို့တိုင်လုံးမိများဖြတ်ခနဲ့ထိန်ထိန်လင်းသွားပါတော့တယ်။အောက်မလေးမြင်လိုက်ရတဲ့မြင်ကွင်းအားမိန်းမငေးတန်းပါတဲ့အထိပင်အော်ဟစ်လိုက်မိတယ်။ထိုတချိန်နဲ့လိုလိုပင်အလွန်ကြည်လင်သောအတန်တစ်ခုကထွက်ပေါ်လာတယ်။ရက်လိုက်စံမိစာမကလူတက်ချင်သေးတယ်။စကားတန်တဲ့အတူတူလူရိပ်တစ်ခုကဟင်းမြန်လွန်လာစွာနဲ့အိမ်တွင်းကိုတိုးဝင်လာပြီးဒေါ်လေးငယ်ကိုလီထဲမှာရှိနေစေကသွေးဆုပ်ယူနစ်သူကိုဝင်ရောက်တိုက်ခိုက်လိုက်ပါတယ်။ဘာလို့လဲ။ငါအလုပ်ကိုဝင်ရှုပ်တာတီးစမ်း။မိန်းမမှာကေတင်ရှင်နဲ့သွေးဆုပ်လူအားငင်းမိနေရင်မှင့်တက်နေမိတယ်။အတန်မျိုးစုံကတိုက်ခိုက်နေရမှထွက်ပေါ်လာပြီးနောက်မှာသွေးဆုပ်နေသူကနောက်ကိုခုန်ဆုပ်လိုက်ပါတယ်။နေဘသူလဲပြောစမ်းမိန်းကလေးတဦးရဲ့အတန်ကသွေးဆုပ်လူသားထံမှနေပြီးထွက်ပေါ်လာပါတယ်။ထိုချိန်ဝင်ရောက်ခဲ့တဲ့သူမှာမိန်းမနဲ့ဒေါ်လေးငယ်ရဲ့အနေလင်းမြန်စွာရောက်ရှိသွားပြီးသွေးနေငယ်ကိုဥကောင်းမှဆုပ်ခံလိုက်ရတဲ့ဒေါ်လေးငယ်ရဲ့ပါးစပ်အတွင်းသူ့အိတ်ထဲမှာစေးတလုံးကိုလင်းမြန်စွာထုတ်ယူခွန်လိုက်ပြီးနောက်ထားရလိုက်ရင်မထင်မိဘူးဒီဘွားကထူးဆန်းသိဆုံးမှုတွေရာသွေးဆုပ်နေတဲ့မိန်းကလေးတဦးဖြစ်နေမယ်လို့ဟွန်းနင်းကြောင့်ငါ့အစီအစဉ်တွေပြည့်ရမှာလားနင်းတို့၃ယောက်လုံးအခုညတည်ရမယ်သွေးဆုပ်မျိုးသမီးကပြောလိုက်တယ်သူမရဲ့မျက်နာမှာသပင်များဖုံးအုပ်ထားလို့တေးချစွာမမြင်နိုင်ဘူး။ဟာခမည်းသာထွက်မပြေးဘူးတွေးထားစမ်းမှာလူငယ်ရဲ့တည်ကြည်သောအတန်ကပြက်သားစွာထွက်လာတယ်။ထိုချိန်မှာပဲအမျိုးသမီးကသူ့ရဲ့သပင်တွေကိုတတ်တင်ပြီးမိန်းမကိုတစ်ချက်ကြည့်လိုက်တယ်။ဟင်မိန်းမမှာဟင်ကနေဖြစ်သွားရတော့လေ။ချက်ချင်းလိုလိုဝင်ရောက်ကူညီတော့လူငယ်အားခုံအောင်လိုက်တယ်။ခမည်းကြံထားကုန်မယ်လား။လူငယ်ကအေးဆေးစွာပြောလိုက်ပြီးအသာရှောင်တင်းရင်မိန်းမကြောပြင်ကိုခတ်ဖော့ဖော့ပုတ်လိုက်တယ်။ညီမလေးမင်းတော်လေးကိုပြုစုလိုက်အောင်မိန်းမမှာဥကောင်းတစ်ချက်ညှိလိုက်ပြီးလူငယ်ရဲ့နောက်မှာဒေါ်လေးငယ်အနီးကိုတွားရောက်လိုက်တယ်။နင်းနင်းသိပ်ဆွမ်းနေပါလား။မာယာဒေဝီသွေးဆုပ်မဟေတီကိုလာတားတာမကြောက်လို့ပေါ့ဗျာ။နင်းနင်းကငါ့နာမည်ကိုသိနေဟုတ်လား။အရန်ကြောက်မပွေကောင်းနဲ့မကောင်းဆိုးဝါးငါးကောင်လွတ်သွားပြီဆိုတာကိုသူတော်စင်တွေကသိနေပြီသားပါဗျာ။ဟွန်းနင်းဘလို့ဆွမ်းလဲကြည့်တာပေါ့။ပြောလိုက်ရင်မာယာဒေဝီမှာလူငယ်ထံတိုးဝင်လာတယ်။ဟင်မာယာတက်ဖြောက်ပညာလူငယ်ကရေရွတ်လိုက်ပြီးနောက်နှုတ်မှာအလေမြန်မဲ့ဂါရာတစ်ခုကိုရွတ်ဆိုလိုက်ပြီးနောက်သူရဲ့လက်နှစ်ဖက်ကိုလက်ခုပ်တီးလိုက်တယ်။မာယာတီဝီမှာလူငယ်ကိုထိတ်လန့်စွာကြည့်မိလိုက်ရင်စကားမဆက်နိုင်ဘူး။နက်လက်ခုပ်တီးခြင်းကိုခမည်းသိနေရပဲ။နင်ဘသူလဲပြောစမ်း။ကျုပ်ကခီးသွားတယောက်ပါဗျာ။အမကြီးကဧည့်သည်လို့ခေါ်တယ်။လူငယ်ကဖြေလိုက်တဲ့ခဏမှာဒေါ်လေးငယ်မှာမိန်းမရဲ့ပြုစုမှုကြောင့်တတိယလာပြီဖြစ်ပါတယ်။ဒေါ်လေးငယ်မှာတတိယရခြင်းသူခံစားကြုံခဲ့ရတာတွေကိုပြန်ပြီးတော့တွေးလိုက်မိပြီနောက်။ကြေကြပါကြေကြပါအောင်ရှင်။အော်ဟဲ့အကူကြီးတောင်းလိုက်တယ်။ညာပြစ်လို့သူမအတန်မှာဆူဆူဝဝရွာငယ်လေးအတွင်းကိုပြန့်နှံ့ကသွားပါရယ်။ဟွန်းကောင်းလေ။နင်းပညာမဖြစ်စလောက်ကလေးကိုငါကယူဆိုင်နေမှာမဟုတ်ဘူးနော်။နင်တတိထား။ပြောရင်းနဲ့သွေးဆုပ်မာယာဒေဝီမှာအနီရောင်ရေးတစ်ခုဖြစ်ပေါ်ပြီးနောက်ပျောက်ကွယ်သွားတယ်။ဒ
ตัวใจมาเป็นหัวมาใจมาไม่ยอมยาวเวลีเอพี่มีนันหนูเชิญตัวชวนตาเรื่องเวลาเกจ้าบาร์เรย์ลิงเอ๋มีนันลิงเอ๋บาร์เรย์พี่นี่จ้าเลยชวนตาเรย์ก็ทุกท่าโกเซกันสองยันอภิวันลากาเอเดียไว้ท่าไรจ้าเรย์เฮ้ก้ามีประตูเลยลิงเอ๋ดูตัวบริโกบาร์เราไรเลยอันนี้เงี้ยน้องจ้าไปมาเช้าลาเรย์ตาจีก้ามีไรเจ้าขามาเอเดียก้าตัวกูมีจีบาร์ยาทีนี้อีสิโดลีเดนเอพี่สูไรเจ้ามีนันลิงเอ๋บาร์เรย์พี่นี่อะไรตัวประตูเลย จะมาไม่ตีวูโอจีทอลิงเอพี่ไล่เสียมีนังกับอันลิมยามีโอจีฮูฮูลีมีนังบ้ามันไม่เจ้าไหนเปลี่ยวแซมเปลี่ยวกูตุยกาทอลิงเอตุยรีกูสู้อยู่ในเราที่กูว่าลากเกียร์บ้าฮิฮะไปรู้ชัวตาเรียตีตีอ่างของจ่าเรตัวเราไปรู้มาเทมันมาทาร์เรสกามีนังมาเนบีเปลี่ยวเปล่าอะไรไม่บ้าละมีนังตีจ้าเสียงเปลี่ยวแซมทุกคำมีนังกาตุมีอาดาริกูเปลี่ยวไล่เจมีนังสกาส่งตัวเรียกคำมาเอเดกาจะโน่นาเลตัววิตาจี เปล่าเลยมองยังมีกันอยู่จะน้องมีกันเอเดียบ้าตาจีน้าเลยตัวไปสุราก้าอันแม่น้องอากูทัดปีตัวเร่ตุยส่งมาให้ดีมาอยากดีวิฮะอายันเจ้าเสียงเก่าเนี่ยไม่สะทกเอามาตีจ้าเชื่อมีอาสมองเก่าเลยมาอยากดีวิก้าอายันอันยิ่งใหญ่ตาจีตัวมีนันอุดูบริโกเก่ๆเลยสุราก้าหันจ้าตาตาปะตัวร้อนชีนี่กูนี่ก็ลีลาไปแต่ยาวเช่นตุยอุดสู้อยู่ซาเต้าเชงเอระฮะเจ้าเสียจีวะละ เจ้าสิ่งนี้ตัวอันยามาเอเดสกาโกเชนเทศนาเท่านี้จ้าเลยฮู้ไปเลยตาจีที่ยังเทมาทุกๆจะจับเพื่อแค่รายที่ยังเนาะที่พี่กูนี่จะส่งเปลี่ยนอะไรมาบ้าเอเดก้าอีสิสว่าเปลี่ยนส่งมีมีอะไรเจ๊ค่ะตาจีก้าชวนตามยาวจะเช็ดจีไรยังอากูรู้เรื่องเพื่อนมาเราเจ้าพงกุยมาทาร์เราเบาเลยอาซาจีไรยังนี่เล่นเนื้อจุดดูเจ้าละว่ากูตัวยาวแค่ไหนอะไรกูมาตัวว่าแต่งจีเน่มองทุกแค่ดาริกูบ้าเปลี่ยนอะไรไป ทัวร์พี่เปียมีอาเมติเรชวาตามีอาสมาภาษาฮ่องกงพิจารณาสมาร์เอเดียที่การยามาลีดัวจังไงอ๋อมีมีอะไรเลยอ่ะมีเนี่ยทอลิงเงี้ยมาตัวกูตีก็มาอยากดีวินเนสซาเดนส่งเนตชิมาซาบีเชคุเอเดนเนสส่งเนตที่เปียมีอะไรเจ้มาอยากดีวิฮะอายังกูเจ้าเสียกังลมาละอารมณ์เปียมีเรียกมาเอเดียเปียมีอะไรเจ้ตัวบาลีกังลิตาเยล่ะแต่จีก้าเอเดียเก่งไม่ไรเลยอ่ะเอเดียก็อารมณ์กูจะเช็ดจีไรไป ลงเงินล้านหนึ่งเองก็จะน้องเสียผู้ผู้ชีเร่ข้ากับผู้ราศีตัวเกเรจะไม่มีเสียผู้ผู้มาด้วยกันเอาตัวเส้นจิตอุเนตส่งด้วยกันบ้าเร่ตัวจะน้องกูกูยืมมากูตัวไปผู้บ้าเร่ลูกอาลังมาเอเดียสกากูมายงจะว่ายงจะว่าเนยยังแต่สอนน้าเท่านี้จ้าเร่จะน้องที่อยู่ยาวหลาร้อตัวเรามาไม่สั่นนักกังพี่นี่เอาจ้าเกียบีมาอยากที่วิสุรากูตีลังชาลาบ้าเอเดียก็ยังแต่สอนน้าเท่านี้ตัวมีเอาจีเอ ตัวจงเกียร์อะไรกูเปลี่ยนไปบ้างหรือจริงอะลืมยาอมยุติไม่ใช่เว้ยตัวทุกคนลงกันได้เส้นยืนแต่หนีไปเลยแต่บ่าวว่ามันจะได้ตัวใหญ่ชนิดคือเป็นถ้ากูตัดที่ท่ามีไรแต่ลุงเอ๋ตัวมายาสีกูเพื่อนน้ากูส่วนใหญ่ใช้แล้วมันไม่ได้ตัดโดนแต่กูชาวแรงไรเส้นมันนี่มันวิ่งมาเงาตัวทับยานาจ้าแต่กูทุบไปโลตีลายยาบีทุนี้กูตัดที่เนี่ยเช่นกันไรไปเลยสักว่ามายาที่วิ่งกันเด็กแค่ส่วนไหนเนาะส่วนยังไปหอบบ้ามเลยไปจีเอมายาก็เ
ไม่งั้นเราตัวด้วยสุดท้ายตัวเรียกอุกังโอตัวแต่มาเลือดกูพอซะไล่ของปอกว่าเมื่อเลสิดมันจะมาเนี่ยกามาเป็นรูปไปจีเอมายาเทวิกาตัวกุญยเย่เมื่อเนี่ยตั้งยาดูดูนี่ไปเมื่อรูปเปลี่ยนหมดละสุดพอเลยกว่าที่ร้องกามามายาเทวิกาหลานเรื่องไม่เคยสิโลละบาปไปเพี้ยงั้นเราตะเคียนจีทำมาลากันเนาะรู้เรื่องช้าเลยกูมาตัวเด่นเดียวเฮ้ยรู้ได้เลย ไม่โน่เรื่องอารมณ์ไม่สั่งอาบอกหลักการลูกอ่างเป็นรูปปีจำเลยอุกังซาสุภาในกามาเป็นรูปน้าป้าไปจีโรมาตัวสกายก็รู้ได้ยากกับไอซีสวาเพียแต่เป็นจะเป็นเป็นสีก็มีเงินน้าเท่าในเอาหรอมาตีชีจาบาบุท่านเองนักการเนี่ยพิโรเพมาบาลีให้ไปจีอพิโรสุรุอพิโรก็มายาเทวิตมาเล่าละชุดตัวสุภาไม่สั่งลูกกามาเนี่ยสิ่งก่อนนี้เวลาอพิโรตะเคียนดาวมาชอบพิโรอะไรเนาะ สักพักมาตุยเป็นสักตุยแล้วเนี่ยเอาไรเงี้ยงาพี่เราตุยมาเก่าจังมุกเบาค่ะแกว่างาเราโตกันอยู่ไรพันเนี่ยอุกังพิษสามเองไม่เอาไปจีงากันรู้สึกกูจะบอกจังละกว่าเราเสียเราโซจีรู้ตุยยามาลีรู้ไรสามมาบอกว่าเนี่ยตาพี่ใจทุนยามาทั่วกว่าตัวใจตัวกามาจะเป็นกวนมาลุงเงี้ยกันทั่วหลายไปเองเอเดกาลูอาลังโกเชียบีใจมาเราโมลิงเก็บพิจเดไม่เอาเรื่องลาไปโลจะดูพี่กา We will go back to the Temirao. The GIA Pio Lai Dei Kama, E Dei Ka, Tu Ye Pai Go Po Lai Bi,
Cheno bai sa ne bi ba ma ma sa ya ra tong ye shi bi bya. Tho ka ma mi nan ne tho li nge ma ga, tru ei ma thame hin mya ko khu lai ja ba re. Da so a sai pin shi ni de so ra ta ke ma u bo no. Hout de, tu wa le sa ni da. Tu twei song ni da phong kwe bu bo. Tot tor ma ya mya de a myu tami be. Da ja a mi ko ku twei so bi lo pyo ka ra o. Hout de bya. Tot tat mae tu de ma nat ni ma thwet kin ne. Nyat ni win chain nwe so yin shang ma bya. Naw pi lo ta yauk the ma twa ba ne. Da so tot tat lu lo ja re bo.เดี๋ยวเท่าไหร่มาตัวสิจ๊ะมูแต่ที่สิจ้าบ้าน้าพี่เราจะน้องใส่เทนี่เลยฮะคู่แรกก็จะคู่กับชูลาปงเลยใช่ไหมอะไรคู่ตัวสิจ๊ะเนี่ยไล่ปูนายมาละดาร์เราไม่ปูเนี่ยตั้งยี่ลีจังเนี่ยลุงเนี่ยจะชูไล่ปูบ้าไหมชาวชีเนี่ยตัวมีอาเทมาอุเยกุมาวินพิอลาบาร์เลยแต่ส่วนไล่เมื่อตัวเร็วสุดท้ายบ้าฉันเอาที่นี่ไปตัวสิจ๊ะเนี่ยจะไปเมื่อลุงอายุเทมาจ้าบ้าสิเนี่ยที่ลุงเนี่ยตัวเตรียมตัวเมื่อลุงเอ็มย
ti ju ni baare. Shega gu be mao yale. Uye gu ma shu duin sen bi chong gui ni de gu a nyong pia lai baare. Shiyao ka gu waan ka sao ni bi. Diga uji ne di yong lai ke bi. Dami ba la cha re mok la. Ba ba baare. Uye gu bian pi lai sema e de ka gu duin gu shi zong ma wun yong lai baare. Gu ma ting ya gui ma shi zwa isa yin ni de. Ata nge wun mi re ka ma ro tong zi long kan sa mi de. Chino ru wun ge ra to o ni ba shi bi. Biro mao ni bi. ยี่เลนสุเรลูอาที่ที่วิ่งเข้ามาหมอบวิ่งเข้าหน้าตู้บ้ามาเมียมาหมอบเอเด็กก็อัดตันตุ้ดูลีเนี่ยเปลี่ยนสมาร์ทเวทัศน์มองยี่เลนเปลี่ยนจนากาอุยเอโก้เปลี่ยนมีแต่มากูจะเห็นถอดตัวเลยอุจิกูว่าอัดตันลงนี่ละน่ากลัวตัวเอาไหมจันโอรุเอเด็กก็นั่งไล่เตะตู้อัดตันมากับปกติดีจีนี่ตัวเลยขัดตุ้ดูตาเปลี่ยนโลอุยเอโก้มาสกามาเปลี่ยนเวนอบาบุตู้ยัดตันกูตู้กูไรเมน่านี่มีเรื่องมอบบาละเสียสัตว์ลมยาร้อง เชื่อมาเอเดก้าจะแต่งเปลี่ยนลายโลอุยเอโก้รูปบาลาร์มีกูทุลายยาฮะเจ้าหน้าจีบาลาเปลี่ยนเชื่อกูจูบีโรมีทุลายยาตัวเยเชมาลูมิอาลูทาตโลในชายโลในเจ้าจีกูมีลายชาวารีมีรองมาสมุปลาวน่ามันมีมันเชมิโอที่ลูกูเรที่ลูกเจ้าหน้าจีเชมิโลอุยเอโก้เนี่ยบาลาร์ลูเล่ไปงาอาจารย์ตุ้ดูลีเนี่ยเปลี่ยนลายต่อเลยกูจะมาให้นิเซ่พี่เจจันนารูเปลี่ยนทว่าจามิอุจิอุจิรูเชื่อกับทว่า เอเดก้าเปลี่ยนลายยาอุเยโก้เนี่ยลูเล่ไปมาเชื่อมาทว่าลายจ่าเร่ตัวอดอจ่าชาวเลนเนี่ยปีเร่ข้ามาฮะปลุกพี่ด่าเลยเชื่อมาอุเยโก้กะยี่นี่ยูยูเปลี่ยนลายไม่ไหวเอเจ้ามาตัวมาเจ้ากับบ้านเนี่ยไปอยู่ตาเปียนยาวเชลาจ่าเป้เอเดมากะทุ่งเจ้าไปมาเยลี่เอเชนี่ตีเราตัวยังไม่มาบ้าละเฮ้กูว่ากะลุยจ้าละอุเยโก้ว่าใส่ปูซานเนี่ยเอาให้มีมีอะไรเด็ดแดงกะกูจะไปเดินทัดตัวไปสุญญ์ลงลาไปเมลีเอเปียนไปมามีดีแ
เอเดก้ายิ่งแต่ยิ่งมาจนเราไม่อยากเว้นกับบาร์เรียวยาวนี่ละกูว่ามาเลยเป็นหน้าพี่ในปงยาเลยฮะอะไรมาทุกข์ขับไปปลุกเราจำเลยอุยเอ๋กูใส่ปูซานในเปลี่ยนเสมาเอเดก้าใส่มาปูบ้านในอุจิชีตเดก้าเซเลนติดเสาไปเช่นไรปะอุยเอ๋กูมาเอเดเปลี่ยนใจเช่าไรปีเซเลนติดมาเย็ดเดินไรเดชักกูจะเข้ามาเราเอเดก้าตุลน้องมันนี่ไปไล่บาร์ไลน์เบบะกูงานละอุยเอ๋กูเปลี่ยนใจเบบะบิวงานละเช่าไรเดเชื่อสัตว์ตรงเลย ยาบกูนั่นแหละเชื่อกูจะเล่นเบลกูแหละเฮ้ลูกบีกว่าอุยเอ๋กูมาอายาวันตาเอาให้ไรเดตัวเยี่ยมากูบ้างกูมีนี่นายมีมอบาละทำไมแม่กูว่ามามีที่ตัวเปลี่ยนแต่มาทำไม่เล่าอุจิกูว่าที่ตัวอับยังไม่ทันเนี่ยกูเปลี่ยนมาอันนี้ใช่ไหมเอเดียสก้าอาอุยเอ๋เนี่ยลุงเอ๋มาลูลูเวนักแข่งบิดาพี่เนี่ยเลยบีกูว่ามาใช่ไรเดทุกข์ใครมาเป็นเอเดียกาตัวอันนี้เจ้าลาบีคนนั้นเซนเจก้าวดูเก เปล่าเลยอุเยกูเนี่ยรู้แล้วไปหนูอาเอเดก้าเป็นยานเลี้ยงพี่แล้วมองมีอาการกูเปลี่ยนกูคงทนไรเดลูน่าอุมากาเอเดเลอตัวเองอายุลิมยาประมาณ8 ปีเช่นเนี่ยกูเปลี่ยนกูเช่าเชลาวารีกูเปลี่ยนประมาณมีกูมารอุเยกูกูมีลองพิจารณาสิวารีกูเปลี่ยนประมาณตัวเนี่ยไล่ปลาลาตัวเชื่อมาอดองยงเลจานีบีลองสามารถจี้ยาสูเร่สบายมวยสูพ่อป้าอาศัยมีอาทันในตัวเจ้าเนี่ยนักข่าวป้าป้าเป็นเสพเจ็บ ไปช่วยลูกว่าจีเดอมากาตัวกูสู้ใส่ชิชูนี่จ่ายไม่พอปะล่ะเฮ้ยสักว่าไม่งั้นเราตีจะดีหรอสาวว่าบ่าวอีกว่าลูกว่าจีก้าตัวเย็บมาสักว่าสุดตัวก็เปลี่ยนเลยเด็กค่ะอาศัยมีอาทันในยาสักว่าสุดตัวว่าป้าจีหัวเลี้ยงกางเลี้ยงเราไม่เพี้ยสลับปีนยาลิตาปงยาเลยกว่ากามาบลูเนอุกางซาสักว่ามาเอเดียจีก้าเปลี่ยนในเจมส์เด็กเอเดมากูเปลี่ยนยาวตาเนอุเยกูเนอตัวลูเล่ไปลูกว่าละมังมีอาก็ลุ่นไหล่กามาบลูเนอุกางซาเดซี
Kamiaro Lurigo and the Yabuyedala. He he sopa. Take only a la digua. Aru do ya round Tommy Bivenella, a bit denivala. Jogo tatazi denala, revare dolai bame. Alome bienza yao. Shakuta gamia long, pudua taka so water saving. A jama leja nidumiaga tire like javi. Chaching e de nama toya nijare mobala. Mimi. Gama balu by jima, the mimi nesagabi mesenibu and oni. Tu papi dolai, eh? Tayaga e de nao jala dumia tema nevi dioga. Mimia lite. Quinlaba. And the ashiman di lojano gonaga cana tralabi. Drunioga camiaro go taikai tema. Winka baby or aimu tagi lita. Uyego ma e de biolite zagao jayama. Doesn't the coo the yata be now. Oh, tatao tu ma e dega, kure ma shigam shout out. Hobare uji. Jano uji dune to do tame so ye. Tilurio cable baluma gummi nambuli. Tatao. A tan line go watchangiraba. Mid they a son tani a bolly. So, Pama dota de jibiola ye, Gama balu a jiga, ugang yam yalite. To kaita mare edega, uyego nigo duga laika, uyego ye lago swela ye. Tene inkwe, shanshin tase. No more to papa ye yon libe now, do ye len yugo gai laika, tonare duine, limian laza sa wine bong inkwe to go swelaite. Daga pale maunyele. Daga yan shang ema uji. A go uji do juago a shalpian java. Lama pawe tritri tila wane, jesse luta biolaiba. Anale be maunyele. Uyego a bien mi biolai samawe, Gama balu danga himi trouble lare. Bibu janiala, de yamam lusa yagua. Uji mimia bien. Edega loso like da jow. Uyego ne janu goma, lala and dine. Pianso la jare, pielumadela. Gama balu paji mamma temas ya gong laome. Uyego rutango, limias are bue and libari. Piandolai, sir. Sagada ne do tutamiane, jetikuma nebi, Gama balu go don't to libari. Mim mimbule. Gama balu paji malaysa niama ayu tie, tailans are me like the low, so pa malay yo diem yan san lundo pimia jow, chanti nimiyama, hegongli, mimbadule. Pajina so pa, nyaka ngao with daikaita erikong lili. Sagada the kune do ludong ma so paro nisi go, when yam yapa ma yoshi lare. Mean ti nisi do abigongli. Leniama tire lare, Gama baluka aya wanta son a piolite. Oh, but do miale mede. Nyaronga tabi dore maya diwi bala. Edega dinins are pure like dolly, do ye say mamiazoa, sends an yare. Mimi ne through tema neyango yen sign ye, a name a chong yumbo. Tabimene through tema don't so in door, nine mamma di taro. Bosora caro shakung ha utiti pinide. Lagano do uji and soba kaka, mimi yen sign pure, goba morta mania nao, maya de winner yen sign sent a car, shaku gama belugo yen sign means in the car nali milu pite. Maya. Nimbure edesura di nunam sine gonglila. Hoden naga. Ne timidina duo. Nga tinginia mala. Bioine senya wimya was sent haduga, edetango shaken edu and lari. Tokai mabe edegale lo shato yabi. Drunio edakai muga pientanswa pipo lari. Naga nyo. A senya willu o hilai de canalima. Do ye go ma a senya and wimya twala be now. Nagati the gang bombama edego wamu yantre. To a kung wimya ga do and lalia. Ede malonza and omidori. A jama do tweetaraga, gentonga, Gama balune, ugonsa de seta, ningy darling damelo, tweetamitem today. Shakuro, Nagaso do a sama lonsa gimanium hobala. Tabime edega, jaja tweetemiyale bau. Niga lari nakago, conchon laye. Niyon de rai, the go lie. Pioin do ye, Pena lemiao, gong in tago nyo lide. A say on the gama ede tango do when like daima, the cuckoo guy and tadru pinilo, lonsa mawin toda genide. Tuga, denai la kidwa ede sugu. Jilin chudato danga, maya di wee binashi, sabim yam yanatakulo, lamu tali de, mingli tema trouble lare. Tuja mawe maya di wiga. So pon nagao gulai. Tuma dango ede a ayon tani de, nagazu duga jata bong yaga. Malu di wau naga, nanda jandi de. Piola edu yatako longo, chendalongba mam yanswa lazy lysama. Aku naga, de yote be mamakamane. Sabi otare mingli tangawe chudas or tubo labia neka, Nagaso do my jetantari. A go so pa, kulaiba. To mingle when sepio lies the mavi, Ugonsa so poye sabina tanta lapi nama, the shishi damia tubo dobi nama, so poye, the chosabini chutuari. To sabinia gami, do you come ya dim pion doga ete tango be with doja barori? He? A you gone to sabina yet? Ede madame and same yama to pina yemu a mutama hobby me. Asamati lari naga ye binyago kuga ni jim pillow. Nadi minu niaba po kome. Kaye ye bi biolai bi enama.
ตัวใหญ่เป็นยาเล่มยาวเพียงผู้ไรก็นี่เนี่ยลายใหญ่แทนขั้นจริงจริงใหญ่ดีโลเปียวปีร้านเนี่ยเอเดียเชื่อมาเนี่ยเอาแต่ได้มาเพียงกี่ตัวเลยมาม่ามาอย่าตัวอธิการได้มาอากูนักก้าวกูยาวสบายมีเอาถ่ายเหมือนกันเลยกับเปียวลายเอเดียรู้ทันวิชาตัวเดียวมาอย่าดีวินเอ็ดดูไปจีก้าวเอเดียแทนตัวเงินลายเลยยาเอเดียมาจะกูจะข้ามาตัวการสู้บิลุทันลายมีเลยมาเจ้าเนี่ยอู้จะนอนลาบีกะลิสันเนี่ยแทนตะคุกับทบอลาบีน่าจะเสด็จลุลุบี มีแต่ได้ลีแต่ได้นี่แต่ได้กูตีอยู่เอ็มไม่สารีกูได้สั่งทุกการแต่งงูจ้าไล่จ่าเรื่อยเดียวมีวันมีมาสู้ชาติเอาปลาลาบีใช่ในยามลาบีล่ะนี่แต่ได้เปลี่ยนแต่ตัวเองทุกหน้ามาเป็นมีตามมีมาจะพ่อว่าทุกเดือนลาบีเสียดลาเรไม่สั่งอาบัวก็ยังท้าเลยตลอดลีก็เลยต้องหูได้แค่ลาบีน้ำมาตีอยู่มีจุยจ้าตัวก้าทุกตัวอยู่จุยก้าเฉยเฉยสุยามร้องก็มีเพื่อตัวก้าไม่สามารถแทงอุปยุ่นได้เลยจ้าบารี มูนี่แต่เด็กก็จะเป็นยามยันน่ะเอาทารีมิวต์มีเทมาทบอลอะไรค่ะช่วยยังบรมยามาเช่นที่ยามยาเปลี่ยนเพื่อกาเนี่ยเพียงอุตพิวพิวจุยจากกมารีอู้เนี่ยที่นี่มันก็มีพิสูจน์เอเดนี่กูรู้ได้ยาวใช้กันในเช้าลาบีแต่รีบีกาตัวอาเจียนพิทวดตัวเลยทุลุยยี่มาพิวยังสุรากูเอเดก็เช่นเช่นไม่รู้เช้าเงาสาวทุลุยยี่น่ากูพิไลตัวเองออนไลน์เดทุลุยยี่มาเช่นมาลิมยันซาปีนี่ตลอดน้องมาลุยยี่ก็เลยลิมยันซาไลน์นี่เลยเฮีย นี่เจ้าแต่ล้นในบ้านเงาเศร้าเมาเอเดียออนไลน์แต่มาพี่ล้วนในอาบีเม่ปกติตีจีนในบ้านเลยตัวทวดนี่ยามาเชื่อมาพิวยามาเชื่อแต่ตัวเลยยาเอเดียมาเชื่อเชื่อมีตัวเลยเฮ้ไม่เอเดียมาตัวเยเชื่อมาลุงเอโก้อารมณ์เอาสวรรค์ในจีไรมีเลยไอ้หนามะไม่ประตูเลยลุงเอลีกาเอเดียมีอะไรข้ามาเชื่อเชื่อทุ่งเท้าชาไรกะอู้เนโก้เชื่อคู่บ้านเลยเฮ้เอเดียกับพิวยามาเนี่ยล้นสวรรค์ตัวเดียวตัวเนี่ยเล่ตัวเร่ทัวร์ล้นชดตัวลุงเอโก้
ฉันเอาคู่มาแต่ต้องลาบ้าอู้เนี่ยป้ามาพี่ไหนนะเอเดมาปูโลเบมาโยนายสาพี่ตายาไปข้างข้างกันยังไรเจ้าลุงเงาอู้เนี่ยฉันเอาเบี้ยวเราหน้าทางมาอ๋อเช้ากูจะกลับมาเราเอเดก้าป้ามันเบี้ยวไปเนี่ยยังนี่ไรไปฉันเอาก้าอู้เดลีว่าเจ้าตะเคียนด้วยอู้เนี่ยคนนั้นเส้นเจ้าตะเคียนด้วยเนี่ยจู่ๆต้องยังเช่นั่นเนี่ยเป็นงานเนี่ยพี่ตีลาเกเรตบ่าวว่าบ้าอู้เนี่ยตัวว่าต้องสู้เช่นตัวว่าตะเคียนสู้ต้องสู้เทมาน่าสงสารสู้มาสู้นั่นสู้เหยื่อตัวเนี่ยจู่อาม่าแต่จะนี่เด็กต้องยังเช่นนั่นเป็นมาเป้าพ่อหลามไม่สบีเอเดไปร้องงามาดูบุกเหว่าแต่จะมีงาช่างยิ่งปัญญาเรื่องต้องยังนี่เราอาการช่างเทไรจ้าเขาไปเรื่องเนี่ยอู้เด็กปัญญาเรื่องมาเก่าเบาอู้เนี่ยปัญญาเอาบ้าจะน้องว่าอาการต้องยังทาวายพี่เอเดมาทุจริตล้นลายเรื่องเงี้ยจีก้าอู้กองจะเสียใจยิ่งหลายปี มิงาตบ่าวว่ากับพี่หลานตบ่าวว่าเขาไปเรื่องมิงาลืมเขาตัวงานในยานุเยปัญญาเรื่องด้วยเรื่องของยานี่อะไรไม่ทราบมาเลยฉันเอาการลูบ่าวเนี่ยอู้รู้เท่ากับเตยเตียเนี่ยฉันเอาเลยตีมาว่าเฮ้อะไรรู้เลยเชียล่ะฉันเอาการอู้เนี่ยจู่ๆชี้ใจมาอู้เด็กปัญญาไปตรงไหนมาว่าอู้เด็กเนี่ยจู่ๆชี้เนี่ยอู้เนี่ยปัญญาตรงไหนมาว่าฉันเอาเดียวเท่าทำมาหมดต้องยาวส่งในคำยูริจาร์ปัญญาเย็นนักกูจะลงกูตรงไหนมาว่ากังกว่า แต่เนี่ยนี่เปล่าคนนั้นก็ไม่ง่ายอยู่ที่จะเว้นใจไปหรอป้าลูกทับยี่อะไรหาอู้นี่กันเลยลูกยูเก่าเนี่ยมันมีบุหรี่แต่เราเจ้าเสียชีวเอเดมาทุจริตเก่าจ่าเรียกข้ามารถทหารชิมอะไรยังไม่งานงานเนี่ยช่างปัญญาเรื่องการตัดทาระเจ้าต้องไม่ละกว่าหาเจ้าเสียชีวอย่าลูกยูเก่าจีเรเอไม่เปล่ามางานเราเจ้าละเลยไม่งานเนี่ยยังทั้งหาอากงไม่ยาวละหาอากงยาวอะไรอู้เนี่ยเอเดมาตัวเนี่ยช่วยดูกันตัวเนี่ยอยู่อพยพอยู่ในบ้านตัวนี้แต่
ซาราวากว่าเมื่อลากูเยเรกาตัดที่ชิลูบอกมาพูดละงานนี้ยังกูไม่รู้ใครไล่ตาเลยฮิโมวันน่ะพูดกับพี่เลยลีบ้าเจตเคียงกาล็อกเกอร์เอเยนเซนนาร์เร่ตอนนี้จะโนบาตาตินนิกูใครไล่ตาเอเดมาจีนัสอาพยองไล่ยิ่งแต่บ่าวว่านี่กูชอบตัวไล่กาเซบิโร่ไม่ได้ยัดสีไล่ไปเลยเมื่ออู้ยังกูตุยบุบิละเฮ้ออู้มันมีบุเตียวเมื่อตัดที่ชิ่งเมื่อบ่าวว่ากูส่งเอเยนเจ้าเสียกังลอนลาร์เร่ไม่สั่งอาบอกชินิดละ ป้าแม่มาตีตีเลยตุลุตะเคียนสุราเลยชินิดเลยเมื่อตัดที่ชิมาใช่ไหมเมื่อจะจำไม่ทับว่าอารมณ์มาตีตีอยู่มีมันเดียวเจ้าเสียมลูกเขาไปละเขาจะโนมาทับว่าไหมงาเส้นสามีรักกันไม่สั่งเรื่องเราสามารถเลยช่วยกูมาเวนหาตุลุตะเคียนในสายเลยไหมเขาไม่โอ้โหจะเป็นพงทารีไม่สามารถกัดตัวเสนาจะน้อยตีอยู่เองไปโดนหนุ่ยเรามาตุ้งหูแต่เนตีอยู่เปลี่ยนเพื่อตัวอะไรท่านเองไม่เล่ามาลูดเอากูด้วยไรตีละด้วยเดี๋ยวไอ้เทกันลูจิอาจะน้องกู
ฉันสิยังช่างอินเนตได้ลูกตัวกูจะได้ลงในพันเทตาเลยเด้ฮะมิงาโรเปียดนายช้าเลยไปไปมาเลยมิมิอันโจ้เซนโอ้โหตัวเรามาบ้าอูฮะตบ่าวว่ามิงาโรมิอันตัวสูนิมวิ่งเก๋เปล่าเลยเอเดนเนตบ่าวว่ารู้มาฉันจะไม่จ้าจุนเปียมีปีตัวไล่ไปเลยเซนเอเมียไอ้เจ้าผิวใสยันนี่กินยาเจ้าไอ้เจ้าผิวใสจะคู่จะมาลูซิกาเนี่ยไปเลยทุกเจ้าสายเว้าก็เวสามยาจีเอทเทเนี่ยเป็นนี่กะ สบายนี่ตัวเดียวสิลาบารีทุตุมาสายด้วยเช่นเช่นวิญญาณลาบีนามาเนียลูกก็เล็บจีเลยคงไม่ใช่หรอกล่ะมาปุ่นตะปุ่นสกัดแต่งกับทุตุแทมาทบอลาร์เลยสายกูอารมณ์ตมารีก็สบายนั้นส่วนนี้เลยทุลูกก็จะเชื่อมยาเกี่ยวกับยันเนี่ยก้าวขาเชียนไรคะคงเนียลูกไม่ใช่หรอกเวลาตัวก็เปลี่ยนใจอย่างเปลี่ยนไรสมาร์วีทั้งจะจานียามาเต้าในตัวเดียวมาท่าเปลี่ยนตัวเลยอะ เวลาตัวก็ทุนียากูต้องอยากทำอะไรเต้ไอ้ยาผิวจะลงไปบ่อันนี้ก็จะเจอในมิ้งกว่าเยอะโตสั่งกูเลือดมาหมาดึงกางเอาเงินตัวไปขณะจะมาเวลาตัวมาทาร์เรจันเนี่ยมีมีกูไล่เอาชาบีบาร์เลยเพราะสั่งยินเสียบ้าไหมทุกคำว่าเวลาตัวก็กางกายยันไล่ไปแล้วเพราะสั่งไม่ใช่บ่สั่งกูเลือดมาหมาทุตุยาผิวจะกางจังทอดาลงสัตว์ทอดตัวยาบีบ้ากว่าไม่ลาล่างนี่ละเพราะสั่งไม่ใช่เวเนจันเนี่ยมีมานี่ละ เปล่าเลยเจ้าเป็นเนี่ยมีกูเปลี่ยนอยู่ยังเป็นลายเส้นเวลาตัวก็ขนาดนี้บางท่านเนี่ยต้องรู้มีเอาละเปลี่ยนตัวเองยังไม่มาปอดอะไรเองเจ้าจะมาอัตโตตะกุสวยอยู่ไรกับพี่ไรเต้แต่เราต้องมาออนไลน์ลูกตัวไว้อาจจะช้าไว้มีมาไม่ติดมาตาแก่แค่ไหนจ้าเอ๋ฮะแต่เราต้องมาเนี่ยมาตัวเป็นตัวเล่นเนี่ยเปลี่ยนเอาลายอะไรเวลาตัวก็อัตโตตะมาไอ้ชาโก้แต่เราต้องมาเปลี่ยนไรเต้เช้ามาละเปล่ามาละเอาไว้สาวเรื่องเปลี่ยนไป
ngiyo, ngā sāng shēng o piāwī rō piāwī mē. Sāng lō tā mā gā piāwī yīn sāng gā ntui wīn yāo tārī, kānā jā piān tuā lābī nāo, mīn piā sī gā pāo yīn nāo ngā tāng, xiāo yīn ngā rū mō wēwū. Piāwī yīn sāpwē pō mīn lōng jī yāo tārī kā, sāng lō tā mā mā mīn lōng piū tuā jā bārī, ājā ทับไปแม่ที่กินเนี่ยทุกทุสันสันไอ้ยาสายอัดด้วยมาประตูก้ามาท่ามาเปลี่ยนจ่าตีบาบูตัวด้วยสายอัดด้วยมาอัลลุนทุสันโตไอ้ยาชินี่มาบ้าละเฮ้ลูกขมยาปองท่าเธออะคู่ขมยาเต่าตาปูมยาเนวีสายลูกตัวมากะเยอะตะลงลาชาไปยิ่งเปียวยาเยอะเต่าเนตัวจุเล่หมูลาเนวีตัวรอไหมอะไรล่ะส่วนเล่เปลี่ยนลามยุยบ่าวปะทุสก้าจ่างชินี่อัลลุนก็แค่แค่นี้เลยสายเสมาชินี่สาเปียวไหนเด้ทับไปแม่ทุสันลงเนทุลูอาลงซ้อมมาอัลลุนนี่มีเร อาจารย์มาทุลุเต่าตากาเจ็บอยู่แต่ลงอาเจจอกเก็บผิดไปเจ้าก็เจ้าจอดตรงหน่อยจุ๊บเอาอารมณ์ตั้งมากับสายเชิงอุลแลมิจิไล่เดสายเชิงก็อู้กามติมันตาสับยาไรข้ามาตัวก็จึงกันโง่เวงก็เจ้าจอดตรงชาบีไล่เดทุกข์ก็มาสบยาเนี่ยตัวมาเจ้าจอดอาเลนเนชูก็ใกล้ว่าไล่ยิ่งสายด้วยมาในปีที่ได้ยายในทว่ากอดตัวเลยลูกน้องหลักว่าต้องไล่ตาเลยน้อต่อว่าต่อเฮ้ยป่ะแต่เดนเนจะกูจะเล่าเต่าตามยิ่งผู้มันพี่เนี่ยด้วยเราไม่ด้วยบุ
ทุกเช้าสายลูกตาแม่ก็ลูกก็ตัดสูบเบียร์นี่ละตัวเอเชก็ทุกการยันนาทุกลำเดียวพี่อุเบียวเว้นเลยนี่เอาไว้ช่วยซื้อจุ้ยเลยมีอะไรเด็กกว่าสายกูลูกตาแม่ยังสก้าส่งตาแม่รอสายด้วยมาลูกตาสูบก็เช่นท่าจะตายอามังจีที่ลูกก็ทุ่มยูก็มาหอบกูกว่าพี่รอตัวเล่หมูนี่ไปเอริลูกลูกเลี้ยงมาแล้วมาแต่หัวจีจีเองขัดตัวนั่งเช้าในใจตัวที่ก็หอบตาหมดอายุมั้งจีบุ อากูเล่าเรื่องราวทุกสิ่งลีกาทัดตาไม่บอกยี่จีเลยแต่ยังกับพี่มีพี่หลานยังสะท้อนอะไรอ่ะโอ้โหมาอะไรล่ะทุเรียนมาเยอะแสนเดียวมาทุกทุกชาลุยนักก็ไม่ไล่จ่าเลยยูเลียเป็นเด็กอามังจีรู้สูบชัดเลยอากูเล่าเรื่องอะไรกว่าลูเชมาไปช้าไหมลูรอมาตีสินได้กว่าอามังจีก็ตัวเองบังมาแต่สู้กูตีไปไล่เด็กเชมาลูมาเชื่อเรื่องอันนี้ไงใช่หนี้ตัวเลยพี่มันมันเช่าในบาร์เลยเช่นเดียวกับพี่มามีเพียงกูเช่ามันไม่ตีเช่าลาเลย สิ่งที่จ้าเต้นสุดท้าวเปล่ากว่าแต่ยังก็ท้าวเปล่าเปล่าเลยแต่เพียงเพียงเนี่ยใช่ไงยันเนี่ยเป็นแบบอุดีลาบีเพื่อเดอมองจีตรีท้ามีละตัวตัวเนี่ยมีเปลี่ยนเต็งยังงัวกว่าเฮ้ยเดตัวเสียมาเอ็มลูเนี่ยดูเลยที่ลูเนี่ยขนาดยังอาจจะมาเชื่อมามูนี่ยังดูเต็งยังตัวงัวกว่าตัวเลยลูเลี้ยงมองจีที่ลูเสียเท่ามาเอ็มนี่บีเราจะเอาเสียงอับยาชามละลูเลี้ยงมาช่างจีเอ็มเปล่าเลยจ้าเลยอาทิตย์นี้ก็ดูเรื่องคุยยิ้มยาจ
เพียงอามาจิโร่ลูซูมาจะยังนิสัยกับตั้งใจตัวกันเลยจ้าเลยชาวจันทร์ตัวใหญ่ชิมอตันตะคุณเนี่ยมีตัวมีตัวใหญ่ชิดันทบบอลาราจ้าอามาจิโร่ลูซูมาจะอยู่ด้วยสิ่งนี้เพียงตัวกันเล่นตัวจ้าเลยเฮ้ยก่อนเลยไม่รู้จ้าแต่ละอีอามาจิจ้าเลยเด็กกว่าแต่ตัวเยี่ยมไม่เต็มเนาะมิโนะเลยดูมิวมาเป็นงามยันตัวเยี่ยชอบผู้ลูเลยปีรอตัวเยี่ยสุดาตะเคียนไม่ใช่หวังค่ะอามาจิอาเป็นมูเนตุลูลี่ยาสุเลยตีกาตัวก็ใส่ของอาเ
ဘာရက်နေကြလဲလာကြလေကွာတို့တို့တွေလုံမရတော့အမောင်ကြီးဘာအမောင်ကြီးအတန်မှာယခုတခါမှခက်တိုးတိုးမဟုတ်ပဲကျိန်လောင်စွာထွက်ပေါ်လာတယ်အเจ้าမကသူကိုယ်တိုင်လည်းလုံမရတော့မဟုတ်ပါလားဘဘသူတွေလဲအမောင်ကြီးတရအထိတ်ထိတ်အလန့်လန့်မေးစိသူတို့တန်ရှောင်းလန်းလာတဲ့တရှဲရှဲခြေတန်းများထွက်လာပါတယ်ဒါပေမဲ့လည်းအကောင့်တဲမမြင်ရဘူးကြေကြပါအောင်ဗျတရတရကြေကြပါအောင်အမောင်ကြီးကအတန်ကုန်အော်ဟစ်လိုက်တယ်လို့တခြားတငယ်ချင်းတွေကလည်းသူယူသေးတန်အော်ဟစ်လိုက်ကြတယ်သူတို့ရဲ့တတိတွေကပျောက်ွယ်သွားပြီမဟုတ်ပါလားသူတို့ကိုဒုက္ခမပေးပါနဲ့ပြန်လွှတ်လိုက်ပါဒါမင်းတို့အတွက်အကောင်းဆုံးဖြစ်မယ်ဇရက်တွင်းမှာမူးကအိတ်နေသူထံမှာစကားတန်တစ်ခုကအလုံးပထွေးနဲ့ပေါ်လာပါတော့တယ်တားတောင်းမှန်ပါတယ်ဘဘကြီးတဘာဝမှာအုတ်ချုပ်ရည်မှုခြံဝင်းအတွင်းမျက်နှာငယ်ဖြင့်ဥယဲကိုကိုတောင်းပန်နေတယ်။ဟာရပါတယ်ရပါတယ်မောင်ရင်လေဒါရီယာအထင်လွဲမှုတွေပဲလေ။သူတို့ရဲ့အဖြစ်အားရွာသူရွာသားတွေထိတ်လန့်မှစိုးလို့ယခုလိုညချိန်မှာတိတ်တဆိတ်ဆွေးနွေးနေကြခြင်းပဲ။တဘာဝမှာဒီကနေ့ဥယဲကိုကိုမှပြီးတိုက်ခိုက်မိခြင်းကိုတောင်းပန်နေတယ်။သူကလောကဗဟုသုတတိတ်မရှိသေးလို့ပါ။အဲ့ဒဲကလည်းဝင်ရောက်ပြောပြလိုက်ပါတယ်။တဘာဝမှာအသက်20ကျော်အရွယ်လူငယ်တဦးအဖြစ်အများသိထားပေမဲ့အဲ့တဲကတော့တိကျစွာသိနေတဲ့အတွက်ကြောင့်ပဲကျွတ်ရွာလေးကအခုဆိုရင်ကြီးလန့်စာစာဖြစ်နေရပါပြီဒါကိုဘယ်လိုလုပ်ရမှန်းတကယ်မသိတော့ဘူးအုတ်ချုပ်ရည်မှုမှာစိတ်ပူဟန်အပြည့်နဲ့ပြောလိုက်တယ်ထိုအခါအဲ့တဲကအရင်လည်းမစိုးရင်ပါနဲ့ရွာတကြီးဒီမိစ္ဆာတွေကတာမန်မဟုတ်ကြပေမဲ့သူတို့မှာခွင့်တစ်ခုခုမရှိသေးလို့ထင်မိပါတယ်ဒါနဲ့မောင်ရင်တို့ကဒီရွာမှာနေမှာလားကျွန်တော်တို့လိုအပ်ရင်ရှိနေမှာပါတကြီးအခုလောလောဆယ်တော့တဘာဝနဲ့တူဟုတ်ကူတေချာလိလာရလိမ့်မယ်အဲ့ထဲကလူတွေကကြံသူတွေမထိတ်လန့်ရအောင်အတက်နိုင်ဆုံးဒီကိစ္စကိုဖုံးဖိထားစေချင်တယ်အမှန်တော့ကျွတ်တို့ရွာကလေးကရွာမဟုတ်ပါဘူးတောတက်လောက်ကိုင်းနေသူတွေစုရင်းနဲ့ရွာလေးလိုဖြစ်နေတာပါကျွတ်တို့တွေမှာမြေပြတ်မှာအသီးသီးနေအိမ်တွေရှိကြတယ်ဟာဒါဆိုရင်အကောင်းဆုံးပဲပေါ့အခုရက်ပိုင်းမှာကိုနှစ်ယောက်ကိုပြင်နေကြရင်ဘာပြဿနာမှမရှိနိုင်ပါဘူးအင်းလေအခုတော့အဲ့တလိုပဲလုပ်ရတော့မှာပေါ့ထို့နောက်မှာတော့အသီးသီးလူစုခွဲလိုက်ကြတယ်အမောင်ကြီးတို့ဘွဲ့မှာအရာရာငိမ့်သက်သွားလို့ပို့ပြီးတော့ခြောက်ခြားထိတ်လန့်နေကြတယ်။ဇရက်တစ်ခုလုံးတိတ်တိတ်လှုပ်ခါသွားပြီးနောက်မှာတော့မူးကအိတ်နေရဲ့လူမှထားရလိုက်လေပြီးအမောင်ကြီးတို့ထံမှလှမ်းလာတယ်။အနည်းရောက်တော့အခါမှမင်းတို့စိတ်ထဲမကောင်းကြပြီမဲ့ကံကောင်းသွားကြတယ်မှတ်ထားပါပြန်ကြတော့ဘလုံးပထွေးအားလေးရှာလေးနဲ့ပြောဆိုလာတဲ့အခါအမောင်ကြီးမှထားရလိုက်တယ်။သူအခါသူရက်ရလို့တခြားသူများအားပြစ်ကြမယ်ဟဲ့ကောင်တွေ။သူရဲ့လူများကိုပဲမစောင့်တော့ပဲတချို့တွေထွက်ပြေးတယ်။တခြားသူတွေကလည်းလှုပ်ရှားလို့ရသွားလို့အမောင်ကြီးနောက်ပြေးလိုက်သွားကြပါတော့တယ်။ဒုက္ကမပင်၆ကက်တော့အတန်ကြီးတစ်ခုကတင်းကြိုက်မြေအတွင်းမှထွက်ပေါ်လာတယ်။ဘေးရမော်စရာလဲဘာလို့တားတာလဲ။အရက်မူးနေတော်သူကဇရက်တွင်းပြန်လျှောက်လိုက်ရင်ငါမနဲ့ထွက်သွားမှာအဲ့တော့မှမင်းတို့ဘာပဲလုပ်လို့အခုကငါအရေးပြက်တယ်။ပြောလိုက်ရင်လည်းပြန်လင်းရင်ပြန်လိုက်စင်ပါပဲလေ။ဒုတိယကြိမ်ဇရက်တစ်ဆောင်လုံးတိတ်တိတ်လှုပ်ခါသွားပြန်တယ်။ကြောက်လဝါဖြူနဲ့မရဏလိုမင်းတို့ငါမမြင်ရောက်ထင်နေရလား။သူစကားဆုံးတမှာတော့ဇရက်တွင်းမှာရုတ်တရက်လူနှစ်ယောက်ပေါ်ပေါက်လာပါတယ်။တအူးမှာအလုံးမဆွတ်ဆွတ်ပြူနေတဲ့အမျိုးသမီးဖြစ်ပြီးကျန်တအူးမှာကလူရွယ်တအူးဖြစ်တယ်။မင်းတို့တကယ်မြင်ရလား။အမှုသမားမှာဇရက်ပေါ်စိတ်ပြင်းနေပြေးထိုင်ချလိုက်တယ်။ပြီးနောက်မှာမရဏလိုမင်းကတည်တာမကြသေးဘူး။ဟင်ခမရဘလို့နေရလဲ။ငါရက်သမားရှေ့မှာမင်းရှင်နေမှာတော့တည်တာမဆက်ပါဘူးကွာ။ထိုချိန်မှာပဲအမျိုးသမီးကရက်သမားထံကိုလက်များဆန်တန်းကတိုးဝင်လာတယ်။ဟာဟေးဟေးငါ့ကိုတတ်မလို့လား။ပြောရင်အရသမားမှာထိတ်ထိတ်အလန့်လန့်နဲ့ဂျွန်းထိုးရင်းနဲ့ရှောင်ထွက်သွားတယ်။အမျိုးသမီးရဲ့တိုက်ခိုက်မှုမှာထိုးမြနဲ့ရက်တက်မသွားပဲအရသမားထံရိပ်ပမာကပ်ပါလာတယ်။ဟေးငါမသိချင်သေးဘူးဟာထိုးလူကပြောလိုက်ရင်လည်းရင်ဘတ်အတွင်းမှာဒုံစုံတရားကိုထုတ်ကဇရက်ကျမ်းပြင်ကိုပေါက်လိုက်ပါတော့တယ်။လက်ကောက်တန်လိုအရာတစ်ခုပေါ်လာပြီးတော့နောက်မှာမိခိုးလုံးများဖြစ်ပေါ်လာကထိုးမိခိုးများကထူးဆန်းစွာလူတယောက်ပုံဖြစ်သွားပါတော့တယ်။ကုညီပေါင်းမိတ်ဆွေကြီးအရသမားကပြောလိုက်တဲ့အခါမှာထိုမိကိုလူမအားကြောက်လဝါဖြူမိန်ကလေးနဲ့မရဏလူထံကိုတိုးဝင်တိုက်ခိုက်ပါတော့တယ်။စီလုံးဝိဇာကြီးလား။ကြောက်လဝါဖြူမိန်ကလေးတန်ကပထမဆုံးချိန်တန်တော်ထွက်ပေါ်လာတယ်။စီလုံးဝိဇာကြီးလားလို့မိလိုက်တဲ့စကားတန်ဆုံး
အခုံးဝင်များကြာမှာချက်ချင်းလိုပဲမရဏလူနဲ့အဖြူရောင်အမျိုးသမီးမှပျောက်ကွယ်သွားတယ်။ထိုအခါမှအမှုသမားကရှေ့အနေငယ်ရှောက်လိုက်ပါတယ်။ဇရရဲ့ကြံငင်းပေါ်မှာတော့အလွန်တရာမှပဲဖြူစွတ်နေတဲ့ကြောက်လဝါတစ်ခုရှိနေလေတယ်။မင်းကလေးကြောက်လဝါဖြူလေးပဲ။မင်းကအသက်ဝင်ရုံမကအတော်လေးတောင်မှစွန့်ထက်နေပြီ။ငါ့ကိုလည်းတတ်ချင်သေးတယ်။ထိုလူကပြောလိုက်ရင်လည်းကြောက်လဝါဖြူလေးကိုကောက်ယူကလှည့်ပတ်ကြည့်ရှုလိုက်တယ်။မင်းကတဘာဝတိုင်းဖြစ်တည်ရင်လည်းထက်မှန်အသက်သွင်းခံထားရတာ哦။မင်းနေရာမှန်ကိုမင်းပြန်သွားရမယ်။ထိုလူကပြောလိုက်ရင်လည်းကြောက်လဝါဖြူလေးကိုကောက်ယူလိုက်ကဇရက်တွင်းမှနေပြီးထွက်ခွာသွားတယ်။ဥဥကူကလည်းမောင်မဲနေရကြောက်เสียချင်းကူတွင်းကိုရောက်ရောက်ချင်းတဘာဝကခတ်တူတူဧည့်သည်နိကကပြောလိုက်တယ်။တဘာဝမင်းကတော့လေဧည့်သည်ကညင်းညင်းညူညူပြောမိလိုက်ပါတယ်။ဥရှိန်တော့တားမကြောက်ပါဘူး။တဘာဝကမျက်နှာငယ်လေးနဲ့ပြန်ပြောလာတဲ့အခါဧည့်သည်ကကြိတ်ပြုံးလိုက်တယ်။အဲ့နောက်နှစ်ယောက်သားကူတွင်းဘက်စီကိုဆက်လက်တိုးဝင်ခဲ့ကြတယ်။မကြာခင်မှာပဲပထမတကဧည့်သည်ဝင်ခဲ့စဉ်ကရောက်ရှိခဲ့တဲ့ကြောက်ကဘာနီကိုရောက်ရှိလာတယ်။မင်းဒီကြောက်ကိုဘလို့မြင်လဲတဘာဝ။တာမတွေ့တတ်ဘူး။ဧည့်သည်ကဟိုတတီလမ်းလျှောက်လိုက်ရင်တဘာဝမင်းကဒီကြောက်တဲ့ကိုငါနဲ့အတူတူခုံချရဲသလား။ဟာဥပါလေ။တားလို့တည်သွားမှာပေါ့မခုံချရဲမခုံချရဲပါဘူး။တဘာဝကပြောရင်နောက်ကိုဆုတ်သွားတယ်။ဧည့်သည်ကကြောက်နှက်ခမ်းမှာပဲစဉ်းစားနေလိုက်ရင်ကြောက်ထိတ်ကမိစားရဲတတိရှိတယ်ဆိုကိုထင်းပြဆန်။ကြောက်အားငုံကြည့်ရင်အားကုန်အော်ဟဲလိုက်တဲ့အခါရိုးရိုးပြောရအောင်စုညံနေတဲ့ခုအတွင်းအတော်ကြာစုညံဟိန်ထွက်ကပဲ့တင်ထန်နေတယ်။အချိန်တော်ကြာတော့လဲမြည်သည့်ထူးခြားမှုမှဖြစ်ပေါ်မလာလို့တဘာဝက"အိုးသူတို့ဒီမှာမနေဘူးထင်တယ်။ဒါတို့တခြားနေရာသွားရှာကြရအောင်။ဘလူနီးနဲ့ပဲဖြစ်ဖြစ်ဒီမှာတရက်ဆောင်ရမယ်။သူတို့အသားမဲ့လူတွေကိုဒုက္ခမပေးစေရအောင်။ယခုတခါမှတော့ဧည့်သည်ကခက်တင်တင်ပြောလိုက်ရာတဘာဝမှာဇက်ကလေးပူကငြိမ်သွားရတယ်။မင်းဘိုက်စားနေဆိုရင်စားစရာသွားရှာလိုက်။ဟာဦးကလည်းဒီလောက်ကြောက်စရာကောင်းတဲ့ဒီနေရာမှာဦးတယောက်တည်းစိတ်မချပါဘူး။တဘာဝရဲ့ယူသားဖြူစင်ပုံကိုမြင်ကဧည့်သည်မှဘာမှမပြောတော့ပဲထိုင်ချလိုက်တယ်။ထိုအခါမှတဘာဝကလည်းဧည့်သည်ရဲ့နှပေးမှလာရောက်ကထိုင်လိုက်ပါတယ်။ကဲမင်းနဲ့ငါတရားထိုင်ပြိုင်မယ်။ဘသူနိုင်ကြစတန်းပေါ့ကွာ။တကယ်လားဦး။ဒါဆိုသားစာပဲ။ပြောရင်းနဲ့တဘာဝမှငြိမ်သက်စွာတရားထိုင်လိုက်လေရ။ဧည့်သည်ကလည်းတဘာဝနည်းတူညဝုံးများကိုမိမိရင်းနဲ့တရားထိုင်လိုက်တယ်။ရိုင်းထိုးနေတဲ့ခြေလမ်းများနဲ့လူတယောက်ကတော့နဲ့အတွဲမှာတလန်းချင်းဝင်ရောက်လာတယ်။အပါမင်းနေရာကလည်းဝေးလိုက်တာ။အတလောက်ဝေးမှန်းသိငါလိုက်မပို့ပါဘူး။ထိုလူကမောပန်းနေရင်ပြထိုင်းချရင်လည်းပြောလိုက်ပါရယ်။ပြီးနောက်မှာချက်ချင်းပြန်ထားလိုက်ပြီ။အင်းလေနင်းနေပြီဆိုတော့လည်းဆက်သွားရတော့မှာပေါ့။ထိုသူကယခုချိန်တယောက်ယောက်သာမြင်လိုက်ပါကတယောက်တည်းယူနေသူလို့ထင်မိကြမိတာဖြစ်တယ်။အเจ้าမှာထိုသူကညက်ပတ်ဆုပ်ပြက်နေတဲ့အမှုသမားပင်ဖြစ်နေရမဟုတ်ပါလား။တပောင်းကရက်လိုက်တော့ဂူအတွဲဧည့်သည်တန်ကညှင်သာစွာထွက်လာတဲ့ချိန်တဘာဝကလည်းဖြင်းညင်းစွာမျက်ဝန်းများဖွင့်လိုက်တယ်။မင်းမစိုးဘူးတဘာဝ။တုံးရတိတိတစ်ချက်တောင်မလုပ်ခဲ့ဘူး။တခုခုလေးစားလိုက်ပါဦး။တဘာဝမှာသူ့ရဲ့ရှေ့မှာရှိနေတဲ့မပြောသေးမင်းများ၊ကတော်သေးမင်းများနဲ့ဇီးဖြူသေးမင်းကိုကြာမျက်လုံးပြူသွားရပြီ။ဥဒါရီကဧသည်ကပြုံးလိုက်မိတယ်။တကယ်တမ်းသူကတဘာဝရဲ့မခံခြင်းစိတ်ကိုအသုံးပြုလိုက်ခြင်းဖြစ်တယ်။မင်းတရားတိုင်နေတဲ့တုံးရတောင်ရှိနေပြီ။စားစရာရှိရစားပါကွာ။တဘာဝမှာချက်ချင်းမင်းသဘောပေါက်သွားရပြီနော်။ဦးကတရားထိုင်မယ်ဆိုပြီးတအောင်ညားတယ်။တားတယောက်တည်းထားဖြစ်ခဲ့တယ်ပေါ့။ခဏလေးပါကွာ။ပြောရင်ဧည့်သည်မှာတပတ်ကိုလေကပြုံးလိုက်မိပါတော့တယ်။တဘာဝမှာစားလောင်နေပြီဖြစ်လို့အသီးတွေကိုအပတရပင်စတင်စားလိုက်ပါတယ်။လူလာနေတယ်။ဧည့်သည်ကခက်လလော့ပြောလိုက်ရင်ဂူဝပက်စီကိုပြေးလွှားသွားလိုက်တယ်လို့တဘာဝကလည်းချက်ချင်းပင်ပြေးလွှားလိုက်ပါသွားပါတယ်။မင်းကူထဲမှာလည်းလူတွေရှိနေပါလား။ဂူဝရောက်လာတဲ့အမှုသမားကပြောလိုက်စမှာပဲ။တဘာဝနဲ့ဧည့်သည်ကဂူအတွင်းမှထွက်လာနေပြီဖြစ်တယ်။ဧည့်သည်တို့မှာကူဝရောက်ရှိလာသူကိုချက်ချင်းပင်အကဲခတ်လိုက်ကြတယ်။ထူးထူးမှအဝတ်စားများမှအလုံးမညက်ပတ်နေသလိုအတော်လဲမူးနေပုံရပြီးမျက်နာတွေလဲမင်းညင်နေပြန်ကစပင်းများမှလဲစာဘူးတောင်းတိုက်ပမာရှုပ်ပွားနေပြန်သေးတယ်။ထူလူကတော့သူတို့ကိုတစ်ချက်များစုကနေကြည့်လိုက်ပြီးချက်ချင်းပင်ပုံမှန်ဖြစ်သွားကမင်းတို့ကဒီကူပိုင်ရှင်တွေလားဧည့်သည်နဲ့တဘာဝမှာထူလူကသူတို့အားတစ်ချက်များမောကြည့်လိုက်ပေမဲ့လွန်စွာမှပင်အံ့အားသင့်ပြီးသွားကြပါတော့တယ်။အเจ้าမှာကထိုအမှုသမားရဲ့မျက်လုံးတွေကလွန်စွာမှဆူရှာတောက်ပနေတဲ့အတွက်ကြောင့်ပဲသူတို့ကဂူပိုင်ရှင်နေမှောက်ပါအောင်ဗျာဒါဆိုရင်လမ်းဖယ်ပေးပါငါလှုပ်ရှားရှိတယ်ထိုသူရဲ့မပွင့်တပွင့်အတန်ကထက်မှန်ပြီးထွက်ပေါ်လာပြန်တယ်ဧည့်သည်ကမိတ်ဆွေကြီးကဘယ်သူလဲတော့မသိပါဘူးဒါပေမဲ့ဒီကူလဲဝင်မယ်ဆိုရင်တော့တတိထားပါငါကသူ့ကိုလိုက်ပို့တာကွာထိုလူကပြောလိုက်ပြီးနောက်သူ့ရဲ့အင်ဂျီရင်ဘတ်ချားမှတစုံတရာကိုမြေပြင်ပေါ်ပစ်ချလိုက်တယ်ဟင်တက်ဝင်ကြောက်လော်ဝါဖြူဧည့်သည်ရေရွတ်လိုက်ချင်းတဘာဝကကောက်ယူလိုက်ပြီ။အိုးအိုးဒီကြောက်လော်ဝါမှာဝိညာဉ်တွေခိုးကပ်နေတယ်။
เอเดก้าตบ่าวว่ากูเล่าอาตากาเปียไลย์ที่ก้าไม่สวยจีก้าเลยปัญญาเชิดยาวถมาเลยอันนี้เลือดที่เปียเสงานนั้นเมก้างานเราไม่หนีวิชิดเอาจีเป็นมาถ่ายไปงานตัวเราไหมเปียเอเนเชตมาก้าเล่ปัญญาแห่งเปียไลเสงขณะนี้บ่าวเปียตบ่าวว่ามาเลี้ยงสัตว์ทุลุอันนี้ตัวใหญ่เนี่ยสก้าสุไลเสงเฮ้ตบ่าวว่าเรื่องมาก้าเอเดว่าลุงสัวมาอันอ๋อตัวจะจับเปียมาเลยอาจารย์มาเชิดมาก้าปัตมานี่อามาไม่ชีรอเว จะรอแล้วก็ยาวเสียตัวแกไปเพื่อไปที่กูเรียกมาบ้ามันไม่ใช่หรอเว้ยแต่รอแล้วก็ยาวเสียตัวแกไปเพื่อไปที่กูเรียกมาบ้ามันไม่ใช่หรอเว้ยแม่หนูชูมาตบ่าวว่าอุ้ยยังกันเลยที่ช้ากับเบาช้าทุกสักก้าก็เชื่อตมากันแล้วเสียงยังไม่เปลี่ยนตัวเด็กพี่ยาสักก้าส่งเดินมาตัวอะไรอุ้ยก็เปลี่ยนกว่าตัวเลยฮะมีอะไรจะอู้อะไรบลูลูเลยตบ่าวว่าก็เอเด็กก็ตีเจนน้องน่าสอนให้ไม่ไรเจ้งานเลยไม่ติดตบ่าวว่าตัวตาดูยันตัวสวยบลูมันไ
မှုဆိုရင်တော့မိနိုင်ပါတယ်။ဒါပေမဲ့သူအခုတုံးသွားတာပညာကောင်းဟုတ်မှာမထင်ဘူး။ဟင်။ဘာပဲဖြစ်ဖြစ်လေဒိုးဒီမှာချိန်ကုန်မဲ့တူတူရိုးမဥယင်ကိုရှာကြတာပေါ့ကွာ။အိုးအိုးဒီလဝါကစကားပြောတတ်တယ်။ဟုတ်လား तू ဘာပြောလဲ။တဘာဝကကြောက်လဝါဖြူအားကင်ထားရင်ဖြင့်မျက်ဝန်းများအသာပိတ်ကငြိမ်နေတယ်။အဲ့ဒီကလည်းအလိုက်သေးစွာငြိမ်နေလိုက်ပါတယ်။သူကမိစားငါးပုံစောင့်ရတဲ့လဝါဖြူမင်းကလေးတဲ့မကြခင်မှာရုတ်ထုရှင်လုံးမြောက်ထွက်ပေါ်လာတော့မဲတဲ့ရုတ်ထုရှင်အဲ့တဲကခတ်တူတူရေရွံ့လိုက်ပြီးတဘာဝကိုဒါဆိုရင်အဲ့ဒီလဝါကိုယူလာခဲ့ငါတို့အဖြေရှာကြတာပေါ့ဟုတ်ကဲ့ဦးအဲ့တဲနဲ့တဘာဝတို့မှာကြောင်းလဝါဖြူအားယူဆောင်ရင်ကိုပေါင်းမှထွက်ခွာခဲ့ကြတယ်ငါစန္ဓာရီချိုးနေနေရတာနှစ်ပေါင်းထောင်နဲ့ချီနေပြီးစုပ်ဖွာကာမဘလူပိုက်ကြီးကအနည်းရှိဥကောင်းစာစုပ်ဖွာပြောလိုက်တယ်ပိုက်ကြီးငါတို့အနှိမ့်ငယ်စားရဲကွာမင်းကိုကိုချင်းစားရဲဒီတော့ဒီလိုလောက်ကွာဘလူလုံးရမလဲစုပ်ဖွာဟိုပြောင်းရွှေ့နေကြတဲ့ရွာကနေပြီးမင်းနဲ့ငါမင်းကလေးတယောက်စီသွားဖမ်းမယ်။တခင်ထွက်မလာခင်မင်းအဲ့ဒီနှစ်ယောက်နဲ့ပဲပြောပါ။တကယ်လားဆုပ်ပွား။ဒါကြောင့်ငါတို့မိစ္ဆာငါးပေါ်ထဲမှာငါကမင်းအနာပဲနေတာ။ပြောနေကြတယ်ကွာ။အခုချက်ချင်းပဲငါတို့သွားကြဆုပ်။ပြောလိုက်ရင်ဆုပ်ပွားနဲ့ဖိုက်ကြီးမှနေရာမှနေပြီးပျောက်ကွယ်သွားကြတယ်။တမီးလှရင်ချင်းညီလေးရင်ညီလေး။အုတ်ချုပ်ရင်မှုနဲ့ဥပဒါမကလှရင်ချင်းလေးတယောက်ပျောက်သွားလို့လွန်စားမှစိုးရိမ်နေကြရတယ်လို့တဖက်မှာထူးထူးဆန်းဆန်းနဲ့မိန်းမမှာပျောက်နေတယ်လို့သိရတယ်။ရွာငယ်လေးမှာလူနည်းစုသားကျန်တော့တည်ဖြစ်ရပျောက်စရာအကြောင်းရှိမနေဘူး။ငါမင်းလေးအန်ဒီရဲ့ကြုံနေရပြီထင်မှရဲ့ကွာ။ဘာသာရေရွတ်မြည်တမ်းမိလိုက်စမှာပဲ။ဒေါ်လေးငယ်မှာသူတို့တန်းအပြေးလာနေအောင်မြင်ရတယ်။အုတ်ချုပ်ရည်မှုလှုပ်လှုပ်ကြပါဦး။မိန်းမနဲ့ရင်ကျေးကိုကျမတို့ဟူဟူတခါတွေ့ရဲ့တရက်နှစ်ကောင်ကဖမ်းခေါ်သွားပြီ။ဟာ?ရွာလူကြီးမှလွန်စားမှပဲခေါင်းမိတောက်သွားရတယ်။အเจ้าမှာယခုအချိန်ရွာမှာလည်းအားကိုးစရာဘယ်သူမှမရှိဘူး။ဒီကနေ့ပင်ရွာလုံးကြော့ပြောင်းရွှေ့သွားကုန်ကြပြီမဟုတ်ပါလား။အဖြစ်ဆုံးလိုက်တာသမီးလေးရဲ့။ကျမတူမလေး။တယောက်တမျိုးစီလွန်စွာဝမ်းနေမိုံမှာအပ။သူတို့ကဘလို့မှမတက်နိုင်ကြအောင်မဟုတ်ပါလား။ငါတို့ရွာကိုပြန်ရောက်မှလူစုပြီးတော့သမီးတို့လာရှာရမယ်။ဘာသာကအန်ကျိတ်ပြောလိုက်ရင်မျက်ရည်များပင်ကျလာတယ်။ရွာလူကြီးလည်းချက်ချင်းပင်ပြန်ရင်ပြန်လိုက်ရပါတယ်။လှလိုက်တာကွာတကယ့်အချောလာလေးတွေ။ကာမဘလို့မှအကြောင်းလုံးကတတိလင်းမိမျောနေတဲ့တာရင်ကျင်းနဲ့မိနှန်းကိုကြည့်ကတဟီးသဘောကျနေတယ်။သူတို့တိချကပါရဲခေါ်ခဲ့မှလားဖိုက်ကြီးဒါပေါ့ကွာတခင်အပြစ်တင်တော့မင်းမသားကြည့်ရှင်းရမှာနော်ငါနားလေပါရဲစုပ်ပွားရတခင်ကငါတို့အလိုလိုက်မှာပါပြောရင်သူတို့ရဲ့တောဥယျာဉ်တစ်ခုအတွင်းရောက်ရှိလို့လာကြတယ်အဲ့နောက်မှာအစိမ်းအောင်တလက်လက်တန်းနေတဲ့အပင်ကြီးတစ်ပင်ရှိရလိုက်ကြတယ်အမောင်တကားဖွင့်ပေးပါရုတ်ထုရှင်စုပ်ပွားကခက်လလောပြောလိုက်တဲ့ခဏမှာပင်အစိမ်းအောင်တန်းနေတဲ့အပင်ကြီးမှာရုတ်တရက်ပင်မင်းနဲ့သွားပြီးနောက်နှစ်ချမ်းကွဲထွက်ကတကားတစ်ခုအတွင်းဖြစ်ပေါ်လာတယ်ကဲဝင်ချဆိုဘိုက်ကြီးနဲ့စုပ်ဖွားမှာမင်းကလေးမျိုးကိုထမ်းလျက်တကားတွင်ကိုဝင်လိုက်ကြတယ်။အိုးအိုးတောဥယျာဉ်ကဒါဟုတ်ပြောတာထင်တယ်။ရိုးမတော်တွင်ဒီလိုဥယျာဉ်ရှိနေမယ်လို့ဧည့်သည်မှာတကားမှမစင်စားခဲ့မိပါဘူး။အချောင်းမှာတီးပင်စားပင်များလွန်စွာပေါများနေတဲ့အပြင်တချို့သောကွန်းပင်များမှာတူတူချာချာပင်နဲ့လူတယောက်ရဲ့ပေါင်လုံးခန့်ရှိနေကြတယ်။တဘာဝတီးချကဘာဘလို့ဝင်ရမလဲ။ကြောက်လဝါဖြူလေးတည်တဲ့လား။တဘာဝမှာသူ့ရဲ့ကိုယ်မှာကြောက်လဝါကိုချက်ချင်းထုတ်ယူလိုက်ပါတယ်။အစိမ်းရောင်အပင်မှာတကားရှိရဲ့ဦးဦးဟာမင်းကလေတတော်လုံးစိမ့်စုံနေရလေတကယ်တမ်းလဲတတော်တတော်လုံးမှာစိမ့်စုံလျက်ပင်ရှိနေသည်ဖြစ်ရာဦးဦးတခုခုကတော့ထူးခြားနေမှာပါတားထက်မိတာလည်းမဖြေတော့ဘူးလက်တွဲမှာအကြောက်ပြူလော်ဝါလေးငုံကြည့်ရင်တဘာဝကပြောလိုက်တယ်အိနာနှစ်ဦးသားဟိုးတီတီရှောက်ကြပြီမဲ့လေမြေတီထူးခြားမှုကိုမှမတွေ့ရကြဘူးထူးထူးခြားခြားပင်ကောင်းကင်တစ်ခုလုံးတိမ်ညူများရက်တိုင်းအုံမိုင်းနေကမိုးမောင်းကြသလိုပင်ဖြစ်နေတယ်တပင်များကလည်းတမူထူးဆန်းစွာပင်ကြောင်းမက်ဖွယ်မကောင်းစိုးဝါးများတဲ့တဲ့ဖြစ်နေက
เมื่อนั้นเนี่ยเนี่ยทุกตัวจึงกำมาบรรลุจิตภายจีเนี่ยอุกังซาสุภารุมาลายินจีเนี่ยมีนังกุฏิยังสีแทนไทยเนี่ยวิญญาณอะไรทีนี้จะมีเว็บภายจีจะคู่กุฏิเนี่ยสุภาบ้ามาเทมเนี่ยที่จ้ากบ้ามาบรรลุอันเดียมาไม่ใช่ไหนมั้งกำมาบรรลุมาลู่เจนโตยากุยาสีลาดูพิลูแต่ที่เนี่ยตัวจานี่เลยตัวไปเนี่ยจะไม่สากบ้าก็ที่จ้ากบ้าด้วยนี่ที่อันเดียมาไม่ใช่ไหนผู้รู้เลยที่เชนิลูทุ่มยาตัวจานี่จะพิจิต ฉันเลยจ้าซันฮันด้าเลยแต่ตะกูจ้าสุภาเนี่ยไปจีก้าลงซ้อนอ้อนว่าจ้าเลยที่ที่จ้ากบ้าด้วยจะคู่ลูกฮันด้าขยันไม่รู้ตัวไม่ทำมีบ่าวประตูเลยทั่วหลังเกซันสุภาก้าลูมันมีย่าบ่าวเอแต่ตาทั่วบ่อลายแต่เชิงอดเล็บไปจีลายไม่ไรเดชามันนี่เนี่ยเจ้าก้าที่มาสก้าแต่ตะกูเนี่ยดูตัวเชี่ยชีติชาวเป็นจีตะกูอักเวมาอันลองสอบยานี่ดูตัวทั่วหลังก็มีลายยาเลยไม่เอาประตูเลยไปจีก้าลูมันจะหันเนี่ยไม่มีอะไรเด ตะเคียงอ่ะเหม็นกะลีเนี่ยกูเปลี่ยนรถไล่ลูเปลี่ยนไล่เตะเฮ้ฮะตะเคียงสู้ตัวอัตโนมัติเจ้าไปจีเนี่ยสบความมาอันนี้เงี้ยต้องลงตัวเลยแต่ตะเคียงทั่วหลังเขยิบละทุกสกาวเชื่อมาเชื่อลูมาบ้ามาคนต้องมาเปลี่ยนไปสบความเนี่ยไปจีกูสู้ใช้จีนี่เลยสบความไม่ยอมเนี่ยทุกสิ่งก็ตัวยาตียันแน่ใจนี่เลยตัวลูด้าเดียวไปกว่าไปจีสกามาที่เอาตัวก้าสบความก้าตัวเชื่อมาเชื่อนี่เลยตาสีดูกูจีไล่ มิงาลูดาเดียวไปที่จ้ากบ่าวไปลูโลกวันละเลยมิโนะตะเคียงอาคันเจนิจ้าไปละที่จ้ากบ่าวไปลูดากาวันไหนมาเลยทูลูกาเปลี่ยนไปเนี่ยค่ะไปจีเนี่ยสบพากาสวยสวาพิจารณ์เปลี่ยนปุ๊บมาแล้วมาปุ๊บละทูลูดามาใส่สูรลาปงทับบอลละเลยไอ้ที่มาไปมิงาเลนเล่าตลอดมีจีวิตตรงคาละเลยนักการลานี่ไปจีอาสบพากาขัดตัวแกเปลี่ยนไรเสียมาจ้าเกี่ยมาไปมีตามยาพวงในพิจารณ์ยาไปน่า ดูเดียวทับบอลอะไรที่จ้ากบาร์เรตที่เวลาไหนน่ะนี่เดี๋ยวสามโมงปุ๊บนี่เรามาดูทัวร์ลาดูว่าเปลี่ยนอะไรเช่นไรบ้างตัวเชื่อมาลูกก็แก้ไขได้ทุกตัวมาไม่สะดวกกับอัดด้วยตัวเลยนี่เงียบๆเป็นต้องลงหันมาชีบ้าบุชดูเชื่อมาบุก็ใส่เพื่อเสียบ้าละทุกตัวยังสกัดเจ้าไม่สะดวกกับมาตัวกูดูจีไรไม่จ่ายไม่ประตูเลยตะเคียงตีนี่ละตัวยังเชื่อมาชีนี่ตัวมาเชื่อลงจนตอบไปเจ้าละว่าผิวก็ไอเด็ดบ่าวรูทังก็ชอบผู้เกเรเยอะแต่
ตัวเองเชื่อเลยมาไม่กลิ่นหน้าอู่กะนักการนี่ก็ตัวกันลาจาวีนักการหนูเปลี่ยนแทกโก้และด้วยอัตเตอร์ชีเร่อาจารย์นักคู่ก็เปลี่ยนเปล่าเลยเดะแล้วก็ตั้มมาอัตเตอร์นักคู่ทับบ่อลาบีเร่นาวมาโชคดีสุดพ่อเนี่ยไปจีมาลื่นเส้นตัวเร่อาจารย์ยังมาดูทันทารีไม่กลิ่นหน้าอู่ลายยินเจเนี่ยมีนังกาปะคงมีอาบอมาและเดียบเป็นคงเส้นยิ่งต้องลงไล่เตะเพี้ยจาวไหมเฮ้สิ่งล้วนไว้สาจีว่าละนักการมาเนี่ยนักกว่าคะแนนเปียตัวเป็นนาวม
Nagaga online let the cello shall I sema. Do ye go my edego, Taikai singalo. A say on yaza, tubbo labby. Mingle in the utango, do in tavare. Two chain tangy needle lugabe. Galonko am yam yapwa. Pure lion let Jemma sail on the cuckoo, chachem, maybe and tackle pitcher like jenny. At the net is a tema, we mingle in the uzalonga. The yoga, so your man like the little bob back of milk that wajare. Eh? A say ya go with yap in the car, bomb pure bonnet at yama. Mingle in the ua lambi hay and jen like day. Eddie the dinga tingle lima be mingle in the uga. Nagani yashi lag be pilia. Nagama lonsama be tailan tawon yabi. Pagina so quasi o con la ye. Tuna yaw a penya maga tubby dware. Tujama abo machine de mingle in the uma touching ago pilta lare. A chini alongo a kekeni de jetta maga. Mingle mia an ego pila dwaye. Nagalo be penya maga pita da yamari. Oo, tima la jizan. Tee the beha tamanta a say only piata ni the lobe. The bow one lamp your light down, eh, they might touch it and nago shout, Larry. How day? The hard to be mobble, pants and tarry shat a cuckoo way. Luna Persam yashi door, pinsy Saint Saint Yu, Gila, eh, they got your light day. Tabby me blue, we am limit you. The bin to be long go lip at Gila, the bow one got your light summer. Two sando a sharp chip or Larry. To the bin my jody a min and labby. The garbons at the coop ye, pity large and pipari. That young nail that gay cayen dwell. Now cover with tea so like Jasama. Eh, holuala. เอเดนน้องมาอาจารย์คัดดูทบอลาร์เอทัวร์นายอย่างตะการเดินมาทัวร์ลาร์เอตัวมาตัวนี้กูว่ามาตุยเกอร์มุดมาพี่นี่เลยมิงลี่นี่อย่างอยู่บาร์เออฮีมีน้ำมาละเอเดนมามีน้ำกูกุญยเกตันทับุโลติชินี่เลยยะชั้นเชื่อมทัวร์ตัวนี้กูพี่ตัวอะไรเดเฮียอะไรขมยาประตูเลยฉันกูมาเป็นทัวร์ลาร์ตัวเอเดนเนี่ยตบาวารุอ่ะยันตัววงยากาเนี่ยลงจะเช่าเช่าตัวตัวบี
ที่มิ้งก็เลยเรียกพังคันทายาลงอาเกลารามิมยาอยู่พี่อ้อยเนี่ยเอเดนเนี่ยตบหัวเราแทงกูได้ยังสิไอ้เจ้าก็เลยมีประมาณเปียบไปหลายปีน่ะที่นี่ยังก็มีความจ้าสู้พี่อ้อยตุก้าเป็นอุสังก์ถอดตัวเปลี่ยนเลยอ่ะตบหัวก็เอเดนจีไล่ไม่ได้เอเดนก็กังเสียเปลี่ยนเลยทุลุตัวยานาโกมิ้งก็เลยมีกูปุ่ยเลี้ยไล่ตัวจ้าวไปป้าเลี้ยซ่าเขียนเลยโหล่ะนักการมายาทีวีกูจีก็เอาเห็นมีมีไล่เดမိစားငါပေါ်မှာရှင်းနှံဆောင်နေတူတဲ့အခန်းတစ်ခုအတွင်းမှာစုံညီစွာရှိနေကြခြင်းဖြစ်တယ်။မင်းမာယာကိုပြစ်မတင်ပါနဲ့အကုန်ကဒီနှစ်ထောင်ကျော်တော့တဲ့မှာစီလောင်းဝိဇ္ဇာလောကမှာမရှိတော့ပါဘူး။ညနာကိုသပင်းများဖြင့်အမြဲတစေကွဲနေတယ်။အပြူတော်ကပြောလိုက်ရနှကားကငိမ့်သက်သွားလိမ့်ပြီးမှဘာကြောင့်ညမာလေးကပြောနိုင်တာလဲ။တခင်ကိုတန်ခတ်ခဲ့တဲ့ဝိဇ္ဇာစေဦးမှာစီလောင်းဝိဇ္ဇာအစင်းမြင့်ဆုံးပါ။ဒါပေမဲ့သူဟာတခင်ကိုတူးချင်းမရှင်းနိုင်ပါဘူး။တေချာစဉ်းစားပါ။နှကားမှာသူဖြစ်ခဲ့တာတွေကိုပြန်စဉ်းစားလိုက်ရင်ချက်ချင်းပင်လက်ဟာမှုကိုတရိထားမိလိုက်တယ်။မင်းကလေးနှစ်ဦးမှာသူ့အနီးရေခင်းနဲ့ရောက်ရှိလာပေမဲ့သူ့ကိုတိုက်ခိုက်ခြင်းမရှိ၊ချောင်းလန့်ယုံသာဖြစ်ပြီးဗိုက်ကြီးနဲ့စုပ်ဖွားကိုလည်းတွန်းလွန်လိုက်ယုံသာစွန့်ဆောင်နိုင်တယ်မဟုတ်ပါလား။ငကားမှာမကြည်မနက်နဲ့တောက်တစ်ချက်ခေါက်လိုက်စမှာပဲ။အကန့်တစ်ခုလုံးမဲမောင်သွားပါတယ်။ဟာ၊တခင့်ကိုပါ။အပြူတော်ကရေယိုရင်ဒူးထောက်ချလိုက်တယ်လို့ပဲ။မာယာဒေဝီ၊ငကားစုပ်ဖွား၊ဗိုက်ကြီးတို့မှလည်းချက်ချင်းဒူးထောက်လိုက်ကြတယ်။ငါပိုင်နဲ့ထဲကိုရောက်လာဘူးနေတဲ့မင်းကလေးနှစ်ယောက်ကိုပြန်ခေါ်ယူဖို့ကမခက်ပါဘူး။အတန်အောကဘဲကထွက်ပေါ်လာမှမသိ။ဟုတ်ကဲ့ပါတခင်။လမ်းညွန်ပေးပါ။မာယာတေဝီရဲ့တန်ကထွက်ပေါ်လာပြီးခဏမှပဲ။မင်းတို့အားလုံးမလှုပ်ရှားကြပါနဲ့။အားလုံးတည်းကအပြူတော်နဲ့မာယာနှစ်ယောက်ကပဲလူအသွင်ယူပြီးတော့ငါညွန်ကြချက်တိုင်းလုပ်ပါ။ငါကိုဘွားဟောပါခေါ်သား။ဟုတ်ကဲ့ပါတခင်။နောက်လာအနေငယ်ဆိုရင်ငါရုတ်တုရှင်ဒီကဘာကိုပြန်ပြီးတော့ချဲလဲနိုင်ပါပါ။တခင်။စီလောင်းဝိဇ္ဇာငွေသက်တွေပြန်ရနေပါတယ်တခင်။အစွမ်းတက်လာတဲ့နဂါမှာကြောင်ရွံ့စွာစကားဆိုလိုက်တယ်။နဂါမင်းတွေ့ခဲ့တာစီလုံးဝိဇ္ဇာမဟုတ်ဘူး။ဒါဆိုရင်ဘသူလဲတခင်။ဘာကြောင့်စီလုံးဝိဇ္ဇာပညာရက်တွေကိုတက်မြောက်နေရသလဲ။သူဘသူလဲငါမသိသေးဘူး။ဒါပေမဲ့သူနဲ့အတူတူရှိနေတဲ့သူတွေကိုသတိထားပါ။အဲ့ဒီသူတွေကလောကရဲ့စုနှစ်စုပဲ။အတန်လိုင်းကပြန်လဲထွက်ပေါ်လာချိန်မှာပဲအပြူတော်ကတခင်နှစ်ထောင်ပေါင်းများစွာတွေကတပေါင်းရှိတဲ့ဒဏ္ဍာရီလားစုတွေလားအပြူတော်မှာအားလုံးတည်းမှာတခင်ဆိုသူကိုပုံမှန်ရဲဝင်စွာပြောဝင်သူဖြစ်တယ်။ဟုတ်တယ်။ဒါပေမဲ့သူတို့ဟာဝိဇ္ဇာစေပါထက်တော့မစွမ်းနိုင်ပါဘူး။ဒါပေမဲ့တတိရှိပါ။စု၃စုစုံပြီဆိုရင်တော့မင်းတို့၅ဦးမတိုက်ပါနဲ့မနိုင်ဘူး။တစုစုပထမဆုံးတက်နိုင်ပြီဆိုရင်တော့ကျန်တဲ့စုကမင်းတို့၅ဦးနဲ့ညီမျှပါတယ်။ဒါဆိုရင်တခင်အတွက်စုတွေကမှုစရာမလိုဘူးပေါ့။ငါရုပ်ထုရှင်ကသူတို့ကိုကြောက်နေရမှာလား။အပြူတော်ငါရဲ့ကိုဘောလက်ခံကောင်းပါပြီတခင်။စကားဆုံးသက်မှာပဲအခန်းတစ်ခုလုံးပြန်လင်းသွားပါတော့တယ်။တခင့်အစွမ်းတကူတွေကလွန်ခဲ့တဲ့နှစ်ထောင်ချီကတည်းကအစွမ်းထက်လာရယ်နော်။နဂါကထိတ်ထိတ်အလန့်လန့်ပြောလိုက်စင်မာယာဒေဝီကညီမလေးနဲ့မမအတူတူသွားကြမှာလား။လူအမဆက်တယ်မယ်မမမာယာသွေးဆုပ်ချင်စိတ်ကိုထိန်းထားပါလူပိသားပါ။ပြောရင်းနဲ့အပြူတော်မှာထွက်ခွာသွားတယ်။မာယာဒေဝီနဲ့ကြံတုံးဦးမှလည်းထွက်ခွာသွားတယ်။ဒါလို့ဆိုရင်ရပြီ။မင်းတို့လည်းမင်းတို့သွား။လူနဲ့အိမ်များကိုလှမ်းမြင်ရတဲ့အခါမှာရှေးမှနေပြီးစကားတခေါက်မှမပြောပဲမှနေမမြန်ရှောင်းလန်းနေတဲ့အမှုသမားကရမ်းလာရင်စကားဆိုလာတယ်။သူတို့ကမိန်းကလေးတွေရဲ့မိဘတွေကိုစားချီးသူတင်ပါတယ်။ဧည့်သည်ကရသမားကိုပြောလိုက်တဲ့အခါမှာထိုလူကဧည့်သည်ကိုကြည့်လိုက်ပြီးမလိုပါဘူးလမ်းကြုံလို့ကူညီတာပါ။ထိုကမှထိုသူအားဧည့်သည်ကစိတ်ဆက်စွာနဲ့အကဲခတ်လိုက်ပြီးအပန်းမကျင့်သူတို့နဲ့လိုက်ခဲ့ပါလား။ငါမှလှုပ်ရှားရရှိတယ်ငါသွားပြီ။ပြောရင်ထိုလူမှပထမတစ်ခါလို့လှိမ့်မြန်လွန်လာစွာထွက်ခွာသွားတယ်။တော်တော်ထူးဆန်းတဲ့လူနော်ဦး။တဘာဝကအဝေးရောက်သွားတဲ့သူကိုလိုက်ကြည့်ရင်းနဲ့ပြောလိုက်တယ်။သူနေရာမှာမင်းဖြစ်စေငါဖြစ်စေဒီမင်းကလေးတွေကိုကယ်လာနိုင်မှာမထင်ဘူး။ဒါဆိုရင် तू ကသားတို့ထံအများကြီးစွမ်းတာပေါ့နော်။ဧည့်သည်ကဝန်ခံလိုက်တဲ့အခါမှာတဘာဝကသားဦးတင်းနဲ့ဦးနဲ့နှစ်ယောက်စလုံးရှိနေသူ့ကိုချရဲပါတယ်။ဒေါ်စန်းမှာတဘာဝကလေးစံမီမနာလို့ဖြစ်မနေနဲ့ तू ဟာထူးရန်သူမဟုတ်ဘူး။ဧည့်သည်ကငောင်းလိုက်ပြန်လို့တဘာဝတယောက်မှငြိမ်သက်သွားရပြန်ပါတယ်။ဒီမင်းကလေးတွေကိုဘယ်လိုလုပ်မလဲဦး။ဧည့်သည်နေငယ်စိတ်ဆူသွားမှန်းသိတဲ့တဘာဝကစကားဦးလွှဲလိုက်တယ်။သူတို့ကိုသတိမိနေအောင်ခုနကလူလှုပ်ထားတာပဲ။သူအိမ်ပြန်ရောက်တော့မှသတိရတာပိုမကောင်းဘူးလား။ဟောကောင်းပါတယ်ဦးဦး။ကဲဒါဆိုရင်ငါလိုက်ပို့လိုက်အောင်မယ်။ဗျာ။တားကရောမလိုက်ရဘူးလား။ရင်ဘယ်ဦးသွားမှာလဲ။တဘာဝလောကဘဟုသုတတွေကိုတယောက်တည်းရှာနိုင်ရတယ်။အတွေ့ကြုံအတွေ့ခေါ်မရင်ကျက်နေသေးသမျှမင်းမှာခုနကလူမနာစိတ်ရှိနေအောင်မှာပဲ။တဘာဝမှာသူ့ရဲ့လက်တလုံးမခံကျင်စိတ်ကိုပြန်တွေးကရှက်သွားရတယ်။ဟုတ်ကဲ့ပါဦး။ဒါကမနာလို့တာမဟုတ်ပါဘူး။ငါနားလည်ပါရယ်။မင်းကတကယ်တော့ကလေးပဲလေ။ဒါကြောင့်မင်းကိုကိုကိုအားကိုးပါ။မချစ်မချင်မလုံနဲ့ငါသွားပြီ။ပြောရင်းနဲ့ဧည့်သည်မှလည်းတဘာဝအနီးမှာ
นี่พี่รอไม่กลิ่นน่ะอู้กูชิมากระทัดตัวเลยอู้ใส่มาเปียสียาบ่าวเอเดนเอาจ้ากูจีไลน์ตบ่าวกะขัดดูดูเชยอยู่ในบาร์เลยกงเด็กกาจีจะซีแล้วมาทำมันนี่มันเปียเมาเนี่ยล่ะเลยทัวเชยแล้วมาจีเอบีมาลุดยาวมาไอซีส่วนแล้วเช้าหนีเลยสิเลยมาจากเกมเองกงเด็กกาจีกาทุลูกกับเพียจอยเลยเด้ทัวกาแล้วพี่มาแล้วเช้าหนีตัวมาเลยพี่กูตัวบาร์เลยกงเด็กกาจีกาเตยุยขี้นี่นี่ตลอดทัวกาเย่เอาป้ามือบ่มาลุดยาวกา กางเกงมาเจียมยาวโจ้สังอาเจียนเนี่ยปลาลาเราการไรบ้านเนี่ยสเปียร์รูมันติดเชื้อเจ้าทุกตัวมาเอเดนเนี่ยแล้วเคยไปทัวร์ลาเกเรตบ่าวว่าเป็นเช่นเดียวตัวการแล้วเช้าเนี่ยมาในวิสัยกูมีก้ากองเด็กกาจีบอกกูคงจะไล่ปลาลาเกเจียมเช่นบาร์เลยชูมาเป็นแล้วเช่นนี้รู้มาเช่นมาเอาแล้วการจันทร์นี้รู้กาจีมาแค่พี่ตาเลยมาหนึ่งนี่เลยแต่จังตบ่าวว่ามาเลยเอ็งไงล่ะรู้มีรู้มีก็ตาไปเลยเจียมาไม่ไปเดี๋ยวล่ะน้องจันนี่ไป ที่เจ้าคณะโตไต่ตลงเยื่อเส้นวันเอาเสียก้าวบ่ชินิตุก้าเอ็งเดินเล่นมีอะไรเด้อลาวิโก้ลาวิสกัดแต่เนื้อตัวไม่มาลีเตอมาไต่เดินมาพิจารณาก้าการะก้าวพูดยังวิ่งเอาเสียก้าลีมาเลยยังเงินเสียเดินทักความมาหรอเร่ฮะแต่เนื้อตัวเช้าว่ามาทุกวันเช้ามาทุกก้าวรู้ได้ยาวอาไต่ไม่มาลูพิจารณาลูอันยังเบรนนี่ลายยาเลยขมยังเป็นลูกหลงลายจ้าเลยก้าลานี่ยามยามมาเลียเนี่ยตีเจนี่ฮะล่ะก้าวบ่มาแม่ด้าก้าวชาลายชอมอะไรลุงเงี้ยเต้าก้
อาล็อกกาจีมาเนียร์นิ่งเงียบไปแต่เจ้าไต่ไล่สมาอดองตั้งกาทุตุธรรมะเปลี่ยนทับบอลอะไรค่ะกาบอมาลูกาโดดตัดจีบีกันยาตีรายิมจิวชุดลิมยาอุ้มแบบมาแค่ไหนมุยะไม่เอ็กกาตีลีเนตไต่ลุเลงามตีในหมากว่าสูบยาในตัวมาแต่ยันซานในเจ็บเพียบไปกาบอมาลูน่าเลยทวีพเจแต่เจ้าการะกาอุปนัยสิอากูไซไลมาบามลูกบ้านเนตุบัตตาตุท่าเลยบ้านอ๋อไม่มาโชลีกาตัวยาวจ้าเพียดูตรีเบียเน่ละมังกูขับพ่อพาไซไลสิ แล้วมังกูขับพ่อพาไซไลสิไซมาปูวานันยามะดีลุตเตเตยันซานี่ยังไม่เชื่อลุไม่ยาวพี่อะไรกากาบอมาเซนตัวอะไรเนี่ยเชื่อมาเชื่อตัวทั้งกูเช่าตัวอะไรเด้ขมยาบาปิชนะเลยลุงเอมาแต่เชื่อตานาล้นตลาดเชื่อมาลูกาเราสูบเย็นนั่นส่วนนี้เลยมิงอายุบาปิชนะเลยเชื่อมาเย็นยันนี่ลูกามาป่วยทับป่วยในเปลี่ยนยาลุงเอกาตีมาแค่ไหนเนาะโอ้กูมาเล่นเลย แล้วเชื่อใจทูจาไรหรือมิวต์มีมากาสู้ยังกากาบอมาเซนลาเร่มิลลัดดี้อะไรเปลี่ยนยันล้มมาละเชื่อใจในตัวธรรมสกัดแต่ทับบอลอะไรคะทูไลดูกาอันอตัวบอกยาบีเช่นลูกเป็นตัวเยี่ยชิลันยันน้องส่งไลกากาบอมาเซนลาเรสนิพเชตุเยลละกูพันสวยไลเต้ไม่ประตูเลยไม่ตามมาลูมอบุเชื่อมาลูกโอเคแค่ตีนยันสามีไลเต้ทัวกามาอาจจะตามมาประมาณยังใหญ่ในตัวธรรมสกัดแต่จะคู่ปีตาจีลันสอดทับบอลอะไร ตะกูตะกูส่วนอะไรลงว่าไม่ใช่เราไม่แม้อดีตตะดีตะดีการเราเก้าในเซบาละทูตังกูจ้าเลยเด็กขนาดมาเบ้กาบอมาเส้นชาลาเร่ช่อมอะไรลุงเอ๋มาตู้เย็นนี้อาศัยการถ่ายแล้วก็เช่นล้อไหลปีนาวเชื่อมาสูบเย็นนั่นส่วนในตัวทังกูอดีตพี่กับปุ้ยพลายเดพี่ยาวพี่ยาวงามไม่อย่างตะดีอันนี้ยาตัวนี้เอาเอเชนี่กูแก้แค่นี้ได้ไม่เวลาเลยมาพี่ยาวสุดโต๊ะตังกูจ้าเราสักแค่ไหนตรงตัวปีนาว ตัวเอ็มยูตาลูเวเช่มาเช่นในตัวพี่เพลายเองอากูล่ะเองอาจจะตามาปงในสุดเพียงนั่นส่วนในเจงกาตัวกูมาท้าสีไหนเนาะทุกอย่างตามาปงในลูกากางหมวกกาตาฮาเชลายเองตะกูเนี่ยยังมาลีเตียนนังกางาแตงกูไม่มีนิติเราพี่ยาวกางวันตาไหนดากว่าไม่ยาวลาไม่เทมเท้าไม่เอาวันตาลงเอาทุราบอลีอ่ะพี่ยาวกางตัวเย็นยันนากูแล้วยูเปลี่ยนทุกอย่างพงตะกูพี่ไรเดไม่แม่นตีนทุบุเรเชียวสกูจะเล่าเส้นทุไรไป อากูน้าตัวตีไรเต็งยันนังกาพี่ยองอาจีไม่ไล่ตะลุพงตะกูกาพี่ยองมิงชูพี่ยองเป็นยังไงอามาแค่มาไม่ละอามาแค่นานน้องมาทากว่าตัวล้อเสียงอายี่ไม่ช่วยอะไรจ้าวิไม่รู้เปลี่ยนทว่ามาอายี่จีตะละอาเชียงอารอยี่จีเลยพี่ยองยาจะเป็นไม่เห็นไม่เล่าตัวยี่ไม่จีว่าวต้องยังตาชิมอมีไล่จ้าเลยแต่ส่วนไม่เห็นฉันตานล้อในเอเนมังอาชิชูพี่อาเสียงกว่าอากูเนี่ยเป๋เต็งยันนังกาตัวยังอากูยิ้มประมาณเช็คเงียเลยอาพี่ยองแล้วกู มันลบไปการทายมาในวิสานเอาไรเดไอ้น้องมาเราต้องตามมาพงตะกุยแค่น่าจีเจตัวใจจีเดินเปลี่ยนเลยวิญญาณตัวจ้าปารอเลยกองเด้งกาจีมาโตเป็นเมียในวิพิตาลูมูสเซนเลมีพิจารณาจ้าตบ่าวมันโนลาเลยแต่เจ้าป่าวเวนจังงูมันตีมันตาลีลาไรเดข้ามาเนี่ยมาเรตัดจีมีอาเพลือมีอามาเลยพยาบาลแค่มีอาลูกชายตัวลาลาโกมีอาลูกาบอมามันตีมันตาคงเส้นไรปารีกะลี อาจารย์ที่ที่สุสุลีกาตุยเอวกองทำมาในวิทบอลลาราเจ้าเจ้าเด็ดเด็ดบ่าวมาเจ้าที่ยันแรงกาพิโอคงช่องลายเนี่ยเป๋
มองจีไล่เด็กเข้ามาหรอลาบาลล้นลาเรจัตุยีลีตะกางกูมีลายยาเรกางลีกันนี่นอนไล่ใครเนี่ยกางลีกันนี่นอนไล่ใครเนี่ยจัตุยีลีมาอัตันติติสุสุลีเนี่ยเป็นอ๋อเห็นลายเย่แต่บ่าวว่าปะคงเธอโกลายเอาหน้าเรอู้เตยช่วยเกล่ะแต่บ่าวว่ากาตุยปะคงเธอมางักคลีกูเช่นแต่ที่ดียามมีคนเท่าไรเต้เข้าใจเข้าใจกางลีช่วยเก๋กางลีช่วยเก๋แต่บ่าวว่ามาดันล้นลาเรจัตุยีลีกูเช่นแต่บ่าวจ่าตัวเร อู้เป็นมาเลยช่วยแกกางลี่เยอะแต่มากางลี่เยอะแต่มาแต่บ่าวว่ายังมีคนเล่นเล่นเต่าป่าตัวเร่ทั่วทุกทุนียามาเป็นทุ่งเท่าชาลัยปีนาวอาจจะแต่มาหาอู้เต็มมาไม่ตีเกลือตายอยู่ดีมันน่ารู้เพี้ยแค่มีเราเช้าเดือนนี้ก็คนละป่าวอู้คนละเด็กคนละเด็กแต่กูสีตัวไหมแต่บ่าวว่ามีหน้ามาเว้นป่าลุตัวเร่ทิ้งเงาเกลี้ยกับผิวยังเย่กูว่าลุส่งนั่นเองมาป่าละช่วยแกลี่ขมยาเป็นแหลมยาวาร์บยาไอ้หน้ามาหรอ ช่วยแกอุ้งสาวยาโก้ตบ่าวว่ากันไล่ป่าตัวยาบารอเร่ถามมาบ่เหรอเชื่อเชื่อกันมาทั้งหลายปีนาวอาพิวเนี่ยไม่เป็นมาพียงเลยตัวยาบีแต่กูปองเซนเป็นมางี้มอชาละอ้าวช่อมอเรพิวยังอ้าวพงตะกูเนี่ยตีเงินเดียวจะคงเจ้าไล่มีจ่าบารอเร่ตะกูงาเช้าไม่หล่อเจ้าเขยกว่าเฮ้พิวยังมีจะเก็บอยู่อะไรงากันเลี้ยงยาบุญนี่ลุล่ะพงตะกูมาตีเจนใส่ล้อซาเปลี่ยนพยานละแห่เนี่ยเป็นทายาทมาทลายปีนาวอาพิวไล่จ่าเลย อภิวังก์พงตะกูกูเปลี่ยนมือหรอจีไรเต้เมื่อตั้งยันนั่งกูเชล่ะแล้วพี่รอนักกูสาวอะไรก็เปลี่ยนมือเชมูละฮะไปรูปเปลี่ยนอะไรได้เลยพงตะกูมาใส่โลชาสานเองเปลี่ยนมือไรเต้อภิวังก์ตะกูเมื่อตั้งยันนั่งเนี่ยใครจะตะกูถีควายควายใช่ไหมไม่มาดาวน์เป็นปลาอะไรเฮ้พงตะกูเปลี่ยนมือหรอไม่เปลี่ยนเป็นไรสมาร์ทไหมอภิวังก์ก็เล็กกูกับยังไรเงี้ยยามาลีตั้งยันเนี่ยตะกูหาแชมเปญไล่กูยันนอสุราตีเนาะ ยามาลีดีว่าเอโก้ยามาลีแชมเปญลาวในกุญยาเมสุยนี่นายมาละใช่มันมีเรื่องดอสก้ามันมีเรื่องดอเอ็มเอทคูบมาอภิวังสก้ากะสนิมเอาเนื้อโอโก้เชียงคงลุตัวสีวารีทุกจะมาเป็นอภิวังยิ่งยันนามาตีจีตัวยาบีแชมเปญลาเอโก้ยันเนาะไม่น่าเข้ามาพงตะกูมาเช่นเช่นเป็นทุ่งเท่าชาไรเต้ทัวร์กามาอภิวังก็ตุยละพัวกูพี่ไรเต้ฮะส่วนยิ่งเป็นยังพงตะกูก็เยี่ยวไรสมาบี อภิวังยังเล่าเจ้ามาเรียมยามาเล่มยันล้นล้านสอนเองพงตะกูเป็นเสด็จวิญญาณตัวเองเจสุดจะมาเรียพิวยังพงตะกูก็ท่ายยิ่งพิวไล่ไปทั่วดูตั้งยันนั่งกูจีไล่ไปยามาอากูยังจีมาในดาวเวนสีลาวีที่ดาวเวนกูท่านสังยารอมเองที่ดาวเวนเป็นแชมเปญลากูไล่ลากเข้ามาเองตั้งยันนั่นมาไม่ยิ่งเลี้ยงยาเสด็จตายลงในยามาในปีนุ่งยันสาบจงไล่ยิ่งยามาเป็นหัวตัวมาเลย พงตะกูกับตั้งยันนั่งสกาวเพื่อมาพีดีเวอเปลี่ยนแบบกูหลังออนไลน์เด้กูไปลีเน่ดอชันที่ลูกคนไล่เด็กเข้ามาทำมิจฉาดอชันเนี่ยฉันเล่าต่อมากูไปลีรู้กันอาการตัวงูเวลาเร่ไม่นอนมาเลยอยู่ฉันไปล้างคอตัวบ้าไม่ใช่มากูยันนอนเลยตั้งยันนั่นมาอากูมาเป็นยันลงยันแสนผิวตัวอะไรตัวมารู้เองมาเองกูนั่งมาลูดามเฮาสโลจะข้ามมาไม่ด้วยจีเก็บบุ้มเฮาบ้านะมันมาเลยตัวจะยาวมาเฮ้อากูจะจะไล่ฉันไปล้างมาบ้ามันรู้ว่ามันมาเลย ตั้งยันนั่นมาพัสกามามาเปลี่ยวรอบาบุพงตะกูอันนี้ตัวกันไหลไปพูดไปไหลกันอาซาซาอยากอยากตีท้าวะเนาะพงตะกูกะตั้งยันนั่นยันนับผู้เปลี่ยนเลยกูยันตาสอนนั่นใช่ไรยังอากูสู้ยังในเคราตะเชนยามาในคุยยามาอากูท้าวรามาคุยยาเราบอกเว้ยพิวยามานาเลยมูชีเดลิมยานาอูอาจีนี่ยังนาเลยยูนันตัวเร่มาเลยตัวจะยาวถ้ามิจฉาทศเชนยังสกาสงแต่มารอตั้งยันนั่นเนี่ยดูกูไปเลยทศเชนุนาอูมา อว่ายังอากงุ่มยาพี่บอลลากาเช่นเช่นเป็นพี่กุยตัวเร่ตุลาในบีเร่อพิวยังยังสกัดแต่ทับบอลลาบีเร่เข้ามาอาดาวมันก็แต่เพียบเพียบทับบอลลาเร่ช่วยแกตั้งยันนั่นเนี่ยคุยกับลายาลูเมียนาญูนี่เร่พงตะกูแต่ทับบอลลาบีก็เลี้ยวบีก็เลี้ยวบีช่วยแกยังสกัดจังพงตะกูกะอพิวยังงูจีไล่มีบาร์เร่ทัวร์กามาพิวยังกะพงตะกูยันละอาตุยันละเพียบเอาไก่ไล่เดอาจารย์จ้าทัวร์กามาลบไปไล่เดพิวยัง มีลูกก้าไม่สานเองมาตอรี่ลูกก้ายกเขยยาวมาแล้วกว่าอพิวยังพงตะกูลละอาโอกาสในเชิงกาตัวด้วยจงเขยยาตมีอาพิจารณามีอาสอนอาเนติสิกาสู้ต้องสัวจังเอเดเนตบ่าวว่าจังหัวตีปีไหลเช่นเช่นเดเขาเด็กกูงาปจีอัตตะกูเปลี่ยนลูกเจ้าลูกแชมเปี้ยนเราตัวเกมีเดแต่เป็นแม่ตีวิตาลูกเดียวไปเลยอะไรข้ามางาตีเกียร์ร่างกาลูกก้าอพิจารณาเชลเลเมโชตุเชนเนไม่สั่งเอาเปลี่ยนบีรอปอบ้าลากเกียร์ไปแต่เป็นแม่งานยิ่งเกเร งาพากูมาพาวันบีมาเป็ดตัดดอกลูกบ่ปัจจัยอาเปียไม่ใช่นายโนแมงาตีวาเร่
Tu ne du du ngā lē mishī jano. Dabi me shanbē lā yē tāwēn shī tu rīyā. Ti kēn sā nē tātē mā tā kā bō bāo kēwī. Agu lō kē tē mā lū tārī. Palū mā tē mā tārī. A jāo yā pia bīrō. Su tōng su nē shanbē lā hā. Lū mā tī tū mā tī mā tī lāng kēn. Pien shī yā mē lū bio kēlē. Ngā palū mā lā mā kāng kēw. Nā sōng tū rū sī lō mē tū ā tā chā tū mō bē. Su tōng su tā mā nyā nē. Shanbē lā yā kū yā nō bā su rē kā mā. Ngā palū mā mā nyā tā rāo lē. Pondogu mā piu yāng yē. Shī lī āsua shanbē rā gu jā rē kā. Wān tā wān nē pia tā yā rē. Ayā yā gu sī gong sī nā tā rē. A piu yāng mā. Tū sū ām nyā bian yā yā dwē. Tū yā sī gu bian bian gā. Pondogu gu lā yāng tū sōng kē rē mō bā lā. Piu yāng yū tū shē nē mē sā rē gā. A tā lāo tāng sōn tā tā lā gā. Pondogu nē piu yāng nū piu sū nī jā zā mā bē. Chāng wā mā tā bā wā wēn lā rā gu mī lā jā rē. Tū bē tā gu tōng yāng chē bāng ā nī mū pā A piu yang a piu lai te ka ma, pong da gu ga pa ma piu nyam a piu, a piu yang gu jo di a bian don lai te. Li ba jie da kien su ga le a say do ma bi ba la. Pong da gu ma cha jian lu lu bin, xo so so a po u da u dun piu da re. U u di, a kan wa wun la bi piu de da ba wa ma, tu za ga gu ja da bi. A piu yang tan bi la re ka ma ro, a piu yang ma da di li da ga bi piu de. Kam ya batu le, u u gu pa lo lai da le. Ming a yo batu le, nga ga di gang liu a di da ma gua. Piozo ni yin bin, a po le duin gu ta ta chang yao shi la ka, a piu yang tan toa yin bin lai de. Dabi me a po u, pong da gu ma a piu yang an ni gu ma yao shi lai pu. Daba wa ka dru na uja ma mada ya liya shi ni bi, a po u gu su sa ji ni de. Mi ma di jen lu la. A po u ga bi piozo su, daba wa a, tu yin le ma ta ni tu cha lai de. Dabi me daba wa ka tu a shi ma shi mani do lu, a po u ga chang an pia toa re. Tu jen a po u na gu yao shi ni de daba wa ka, A po po kongu a ta lene lampo lai de. He? A po ta ma mho po. Hing ne tan ka taba wa ta ma trapo la jim pite. Tu a a po ka ta ne tu lai singa. Taba wa ma gu piao a ta ne. A po nao pa si gu a shao la lai ye. A po gu sa nao chen la lu. A po po kong a po lai jim pite. Dabi me le taba wa ma a po u a ma po mi u. A po ma ka tu ye shi ma yen ni ze pite. Gu wa ta taong pinya ye. Taba wa ta do ye yo lai mi se ma. Andi yeye ngwe ta gu khan sa mi lai lo, biu ta chan miya kong shang lai mi re. Tuo ka ma tu yen ni ke ya nao ma a po ma ka, xe li ya shi ni ka, tu ye shi ma xe ma piang kwe lu tuak ke bi pite. A xe kwe jie miya wong pun zan, ta ba wa ka tu ye miya long gu tu lan ne bai lai bi piang pun lai de. Ha? Tu miya long mai lai de kana ma vi, a khan trin a po tong shi ni li ka, ta u ka le ni de piu yang ni yao shi ni ka, a piu yang gu ta ne di tau ta re. Kaung li, mi ba ta nang di le. Dabawa ma tu ma yun toa bi pitao cha chen na le lai mi re. A chao ma ka tu ka a piu yao ne a tu shi ni rao mi liyo mi ka. A shay kwe miya long gu tong lai ya. A suan tam la o. Mi ye leta pa gu pia lai ngā tu ta gu chan ta bi me. A po u ka dabawa gu lang piu yin piu lai de. Kao mi, kam ya gari di ba zi. Dabawa piu lai sa ma ve jani to a po na u ka tu tan gu kong tu la re. Tu chay ma ro dabawa ma. Mi sa yan pe kona sin che in. Dabawa lo sha po ngu miya lai de a po u ka a te talan shi yu lai yin. Maharaan kunyi bi ba. Ache ngā lozoa a yiji ni sa ma bi. Mihan sao ni yat piu yong ka sakane kong ta la bi. Kona sin jay ting ka me. Shanbe la da taan soyin sai. Tu ye bhe nya lem ya ma. A piu yong lin jam ya piapo la bi. Pong da gu ne taba waru taan si go. A ti ti piu wun toa jay ma bi. Ngā e gan li do kong ma bi. Na gu jow tuin piu toare pong da gu ka si mo yin piu lai da lo. A piu yong ma le piu ni ba ro re. Taba wa ma. A pu um ho do we kanya cho mo re. Pong da gu gu ngī jī yin nām lē zwa nē. U dē, tu gā padu lē yin, a yin sōn tā bā lā. Tu gā shanbē lā yē gu yin nō bē tā bā wā, mīng wū sān tā lāy tā. Ha, u gu yin nō tā gu sūrā lā. Pong da gu gā piong mī kāng yin lāy bī nāo mā piu yāng ā. Tō tī ā bō piu yāng, mīng wēn tā lāy lū ngā lān tā rā bē. Ngā tī yē tā gu, mīng ā, tī bī rō sān tā nī tū sūrō, nyā nī mā, tā bā wā gā tā kē yāng tū lū tē nī lū. Tē yē bī nyā yē gu tō tōng lā rā bē. Nga khi dwa e dego me shen nai naro winkan maare piu yao. Ma maare dako, dego rai su yin me shen yao bu ma lue nai mu. Dabi me tu yo me ma daya ya bi ma me shong lek me. Me ne ngā lu po. Tu jay ma we daba wa ka tu tau cha lai de. Uru gu jano tau ma maare. Sha vi daba wa, me u piu yao me. Dego yo ngā ru ba ami ko ba. Me ngā tong yang che pa ngā piu la tu, ji jay nghe jay me shi bao. Pya, na ma leo. Me a ngā ne te ye binyari ya ta re. Dabi me ma ti na ka. Li ba jie rin na kuna sin jie ha, mi mi gu na ka ma mo po. Tong yang jie bang ka mui bwa la re mi o, bang rui ka na tang li me.
ตบ่าวว่ามาผิวยางกูลีซ่าสวาจีลายเองจะนอนน้าเลยบ่าวิอากูดีจะนอนตรงล่ะตบ่าวว่ามิ้นใส่มาเจ้าใส่บาลูกูด้วยนี่แหละตีล่ะแฟนสุรากะนุ่นยันตะลุมิ้นใส่เลยนุ่นลูกบ่ตบ่าวว่ามาผิวยางเย่เส้นพิ้วโซจินเจ้าน้าเลยตบ่าวเบาตัวยาไปไหมถ้าโซจะนอนพิจิลาบุตัวรู้กันยองาปูดีลูกมาบุตบ่าวว่างากาเส้นเปล่าเส้นเย็นเย็นเนี่ยเจ้าตัวรอจะน้าอีลาสุดตรงสุดมาดังกูพักเขียวไปไม่หาตบ่าวว่าสุบ่า งารู้ตัวเปล่าเหมือนลูดามเช็ดดีลาระฮะกันได้ยามหมอบุอาญาญาก็รู้รออาญาบ้าไปแต่บ่าวว่ามาผิวยางเยอะสกาสงทายอะไรไปตุ้มยันนามาลงสาพยองเฉลี่ยแต่กูไม่อาจเตียวชาวะแต่บ่าวว่าขอตัววะเตียวด้วยเหตุช่วยแกของเงาเข้าใครมาไม่เอาไปตัวมาเลยผิวยางอากูเจงอาญาโง่ยิ่งจีนีไปงาเปี้ยไม่ตัวเดียวก็ยังมาสู้เลยผิวยางก็พยองไหลทักกว่าตัวเลยแต่บ่าวว่ายอมพงตะกูบ้าผิวยางอามาจ้าวเอา ขี้ตัวเอเดสูรองามาด้วยแกบุเตียวลีบ้าเจตเขียนผิวยางก็รอชามาชาปาตัวบ้าเวพงตะโกก็ทักกว่าตัวเรื่องผิวยางอาจีวิเคราะห์ดูผิวสูไลปารอเลยเฮ้สัญญาปัญญาก็ชดท่าซะนี่เนี่ยลีมาลงมียาสิเนี่ยงาเสียไม่เส้นไปเส้นเนี่ยนินท่าซะชัวจีดีว่าดูสิเองเดลงมาไปโยกาเสียยังแต่งกับขมมาทับบอลอะไรบาลุงเอาชดท่าเลยกูจะยันลบไปเนาะมาเอาอินเตอร์ว่าลงอาดูกับพี่ไม่เห็น ไปโยกับผู้แข่งเนี่ยตัวมาเยอะจ้าลิตรอุปเชบีอาตาเพียสเจ้าเนี่ยช่วยมีอาตาเพียเจ้าเอเมนี่ยงอาเซียกูประมาณมาแค่ไหนเพียวซะนี่งาไปดูเลยแบบจะลูกกะลีเดียกูทุกข์กับพี่ไทยอะไรเลยในยังอาเซียรีนี่งาคุยพี่ว่าพี่จะน่าละแต่ในโจกเวไม่ได้เหตุเป็นไปโยกับเสียมามาเจ้าผู้เอามานี่ลูกกวีลีกับอาเซียกูประมาณมาแค่ไหนที่จะตีอาบ่นี่ลูกเสียเส้นเงาตัวข้างจริงตีลาบีเหตุไม่ตีเด้ พี่ยังอากูแค่เนี่ยลุงเงี้ยมาอยู่ที่แอตตากงไลปีน้ำมาองเวงกับพี่เอาไปมีเอาพี่แก่ไรเด้แต่เสียใจลูกบ้าเกี่ยวลุงเงี้ยเลยไม่บาริกะอากูจะจีบพี่อะไรเสียเสียมาอันนี้เงี้ยคนเดียวเปียมาลาบ้าบุเอ็งนึกขอลาเรื่องเสียกูงาคุรันเพียงเช่าท่าไรไปเลยไม่บ้ามีมาตุรุยตาพี่ตัวงี้มอลุตาจีนิจาร์เด้แต่เสียเอริเสียสู้กูทุ่งซะกองนี้มาพี่อะไรไปเด็กขามารออาเจ้าบาบีเตบาบีพี่เสียพี่ลากูตัวมาทายอ๋อเห็นเนี่ยเฮ้เสียสู้งาประตู
ตัวเมียเนี่ยเสียพี่ตัวรถไทยแลนด์เนี่ยใช่ไหมล้มซ้อนลาบาร์มิงคลีนเอาไอ้ไอ้ด้วยงบเงี้ยลาเราไม่ด้วยอะไรเฮ้นี่เราประตูเรือทอดตัวซะเกาหลีเกาหลีมิงคลีนเอาก็เสียเสียเจียมเปล่าเลยเด้นิ่งหาพี่แม่ตัวเรือก็ไล่ตัวข้าไปเนี่ยเว้ยกูจะจีดีเอชินลาบิดาวมันซะล้มลาบาร์บิปูวิ่งเงี้ยปองยาร์มิงคลีกับพี่สุไลเด้เอามางาลูกกูเวก็ลาไม่ปีเยอะละ เนี่ยเส้นหลังเลยเนี่ยเราเนี่ยมันไม่เบี้ยวเนี่ยแล้วไม่เอาคุยเราเนี่ยนายดูแลลาดาวมันซะไม่มาช่วยเลยกับพี่อะไรไปเนาะตัวเราว่ากูลุงเงี้ยรีบไปพี่อะไรเด้อ้าน่าเลยลุงเงี้ยมันไม่ใช่มาเส้นอ๋อเห็นเลยเด้ทุกอย่างกูมีตัวอย่างอะไรก็ลุงเงี้ยมีบ้านยานี่ไปโยกัสยามมาลุงอาเต็งก่อนเนี่ยทุกลุงเงี้ยรีกัสยามอยู่ตรงเนี่ยกูตัวเลยประตูมันไม่นั่งเขียวบ้าบุฉันกูลาบาร์มิงก็เลยน่าอุ่นเส้นเนี่ยขามาตามาชิมเส้นอ
ไม่สานในนั้นตัวเลยเว้ยพี่มาเดียวกันเลยวันยามแม่ไม่ไรเด้ทัวร์การลุงเอกอันเต้นเต้นใจลายไปน่ะนี่นุ้มไม่สานอ่ะกลิ้งเอ๋ยสักสองมาพี่นายน้อบ้าบุอาจารย์มาจะเช่าซื้อชาสอเอาให้ไรไปแต่ดิลตัวเก็บไปแต่ตาลีตากลิ้งเอ๋ยมีบ้านยามมาซื้อยังจะชิโอเคยังในตัวตาแทนพี่ลาจ่าเลยมาซื้อยังมาเนี่ยก็วิมาตีลุตัวดิลตัวละขณะนี้ลูกกำลังเกิดที่พี่ตัวมาเลยไม่ใช่ไม่กลิ้งเอ๋ยมีบ้านนั่งกูมาซื้อยังพี่ลาเลยเฮ
ဒီကလေးက သူသားထက်ညာကောင်းလို့ပြုစားထားတာပါ။ကျေးဇူးတင်လိုက်တာဆရာမလေးတို့ရဲ့။ဒါလေးခုလို့ဖြစ်တာနှစ်ဝက်သားနေပြီ။ဆရာတွေလည်းလက်လက်မိတလို့အဆုံးပါပြီ။အခုမှပဲစိတ်အေးရတော့တယ်။ထိုချိန်မှပဲအိမ်အတွင်းကိုလူတယောက်အပြေးဝင်ရောက်လာကဦးမောင်လန်းထိတ်ကအတော်တော်ကောက်ကန်ငင်ကြကြီးသိသွားလို့ကလေးငယ်မိဘနှစ်ဦးမှတယောက်ကိုတယောက်ကြည့်လိုက်မိကြတယ်။လက်ဆက်တတော်သူ့ဖြစ်နေတာအောင်။အဲ့ဒါတွေထားပါအောင
ဒီနေ့မှာတော့စာရေးဆရာကောင်းတူကနေပြီးသင်ပေးခဲ့လို့လူတွေကိုအကျိုးပြုနိုင်တာပါအမားဖြစ်သူကပြောလိုက်တဲ့အခါအငယ်ဖြစ်သူကလည်းဦးကောင်းလေးနေလိုက်ပြီဟုတ်ပါတယ်ကျမတို့ညီမကတရားကိုတရားမိခိုးနေရတာငငယ်တဲ့ကအဖေမေဆိုတာကိုမမြင်တွေ့ခဲ့ရပါဘူးဆရာတို့ကဖေမေမှတ်နဲ့ကြီးလာရတာပါ
กลิ้งเงี้ยมีบ้านหน้าอุมาเมื่อกลิ้งมีอาสาเก่าจ่าเรียกมาตั้งนานคิวนั้นแต่ไม่จ่าเลยอากูรู้มีบ้านมีเจ้ามีอาด่านเองจะมารู้กูไปยาราเจนให้ป้าไปเช่ป้าไปพี่เบียดตั้งมีลีรู้เรื่องอ่ะเมื่อกลิ้งรู้เลยเพียงเงี้ยเลยเงี้ยอาสวนทัจจาไปไหมไม่มาลาลีรู้จะรู้ตัวลาลีรู้เพียบๆบ้างเลยกูแต่มีรู้เลยเสียมีบ้านยามไม่ใช่หรอยามมาเปลี่ยนหน้ากูตัวลาไม่เนียบะโอ้พี่อะไรที่อยู่ที่ลาเรนนี่ยาร์ไอ้เพื่อนหนุ
Nyaa doon na chai bhi pshabhi me kao kien yeh ma la ming ka wun wun pa pa ta niya chao kaba miya tu ma amao so mo ta nai jami shibu. Nini lan li taku ka laiyan ao ma la pa swane nini ya bhi to mini la ma ta luta yao ka isi zwa laiyan ko long yin lan shao ni baari. Ede, ade de de su su li ka amya ma trapo la lo lan ni tuye chi lan nu yeh dan toa bhi nao ma tuye pa kong ta gong ngak li takao la yao bhi na ko lai ta ko khan za lai miye. Shwege ba la, shao me ma le. Kao li nyam yalong pwen bhi re. Ede ma prathama shwege sa kao naam le to le, nyam ngam mo de jitu yi li ka. Tu a yaku lo nyam bai la tu ya chao, shwege ha piu yong ka. Amao a miy naay suan si to, miy wong pwen bhi bhi, nyam bai tu a sha tu ya pchao na le mi re. Shao mbap jo lai le shwege. Shwege ma ede pa kong ta na ko yi ne, sa ka miy aso a tato to piu lai de. Ma wan ta le da shwege ye. Shang da a ya ya dwa si da cha ni, a ku piya ta na ngaro, nai ni nai ma mo po. Mei sa ngwe ta di dipa ma miya ni lo, ngā ta la ke ra shwe ke. Ari yu a gu wimbo dwa shwe ke gu ni lo re. E de ga piyo la ye shwe ke ni atu tu, len li gu sa shao ta lai pa ro re. Shwa dwe pe wai ngā, yen na li gong li piya bi, adu ba en dwe mi yong ni ting ting li ni re. Tu pe wai adu ba ka, yen ni king ngā ma, do lo le le ti sung ta re. Toto ewen atre ma pianye mo pa la. Lumia pia sunya ni bi me le, kalita yao ga ewen apian pa ma la yao taini li ka ngi ngay ni de. Diya ni le, da pa yo a le kwa. To luma awi ko ngi ni se anika mi miyan tan tapo la lo, ane ngay lan toa bong ya bi nao, tu a la miya lugu mi ji lai de. Eh? Xiao cha jen mi ma na lu chen se ya gao na ao, cho mo to lu ngay ko, mi miyan zin ma bi, alu lo yin ni se miya, wun yao la bi. Si bao miyao, Kamiya ka lu zay me. Ho ba re. Ako wa khi doa da u ba. Nga bhi rin lo ngay ne atta mui wan chao ne. Tipa ko jao la ra ba. Kamiya ka bhi rin se ya go. Ho de nye le ako wa bhi rin se ya ba. Ta ne di atu ba ka. Ka li ngay miya nama cha che me nyu cha ta bi. Chano ammi ba. Ha. Nye liya da cha obye ngo. La ta bhi ro ngay ni rao. Ho de. Chano ammi ka mna ka di lo ngwa lu kao ma. Ako nye ni li ma cha chenji ao ne pyo vi ti ya. Chano ro ammi da ku ta da ku ba bya. Kali ngay ka tu ye khan sa mu gu piyo yin cha chen lo bhe miya yin miya wai ta la re. Tu miyo ni ra, tu miyo ni ra. Atan titi su su li topo la re ka ma ro. Kali ngay ma dike lan toa re. Ma chao na ni le, ako piyo re le, ako wa ngay bhi rin siya ba lo. Kali ngay ma yaku ma e de pa kong ta ma ngay kali ko miya mi lai pong ya re. Kona ka tu ba piyo le ako je. Mi wan ta siya we ni le ya. Nga ta mna piya ma yao me so yin me me te ma we. Nga ka bhi rin siya si siya ba me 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 te te bu. Ha? Kamiya la nao niya la. Ni li ka mi miya ta ku piya malo chan lo la. E de ye mi sa ka chao lu ngi li ka ngi ngay toa piya ne. Ti vi ta lu ka piya shema la. Ni li, ti vi ta lu ka ro piya ma shema o. Tapi me ma ti ti re tu ro ku lu ya re. Piya? Ho de. Ni li, miya mi gaya miyo niya wa aku piyo rao yo ma. Kali nge ma e de ku wikwe miya hai ni sa wui sa wa chi lai bi. Ta su in chan wa palo lo ya ma le. Aku sa se chi bi me le. Deke la. Aku lai gu bhi ba. Pyo yin e kili nge ka e deo e yin dwi ngu ko saan doare. Lu miya su ka shi ni wain pe wain sa tpye. Ayon saai ni cha lo. E de go gyu ma saai mi cha o. Te song toa tuye ta le pa ni lo. Sha wei ma sui miu ta u lu ta tamme cha bong ya re. E de ka alang gu o thare saang gu lalai bhi nao. Kamiya ye mena lo muha kamiya oto ka bhi ghe bhi. Kamiya ari pya nyari akon san lo me suin cha gu chi ba. Kali nge ma tuye mi ge alang gu ta shi ta u pa ma pyo su ni de e de gu. Atu saan pya ta chi ni mi se. Ta li, ta mi mi yi sa re. Pe che nga miya long pwe mi tu chi ni ma ti ye mi gen chao. Thay la an o toa mi e. Ami ma ti u, ami, ami. Lu nghe ta nga wan ta a ya o hi lai ta chao. Kana dwe ma lu am ya yo yo te te pya toa re. Ako na ka ka a piu roru nao lai toa ma mo la. U gong sa so pwa ne ka ma balu pai chi te ka. Turu ne du du ti tan soa to tu en. Shao lan toa la ni na ka o piu lai te. Ho de. Nga piu roru ni mao se me chao so pwa.
หัวใจดองงานเนี่ยคิดว่าไอ้เด็กแต่ดองงานไม่รู้เว้นกูนี่หรอตัวพี่บีเม่งานยังเป็นยังคงเลยทุ่มตั้งยาตีหรอประตูตามเลยไม่ตีไหนบุเลยหาอากูนักงานเลยตัวบ้าตาตัวบ้าสู้แบบเช้าเสียอะไรนี่ดองงานนักงานอยู่เราตัวมันเอกูแค่นี้อะไรอากูนักงานเย่นักงานนั่งด่าเนี่ยนักงานไม่มีสังตุขนาดไหนมาละไปจีก้าวเว้นเบี้ยเรียกาตีดันต่อเลยนักงานยังมีนักงานเปลี่ยนยังเต้นต่อเลยไม่มาสู้ผู้ไปจี ไอ้เนี่ยงาต้องงานนี่ตัวพี่อุดรอะเดี๋ยวข้าด้วยน้องมันรู้เสียเอาท่านเนี่ยเชื่อมาลูกเสียนักการศึกษาจะเอาสูบพ่อเนี่ยไปจีเอ็มยันนารีพยองเชิญตัวเลยไปจีเอ็มยันพยองเนี่ยมิงก็เลยมาบอกตามันรู้เลยเขาอะมันดูผู้กว่าตัวใหญ่แต่ชุดน้องมาเต็มหัวเลยเนี่ยอากูนักการเป็นยารียาหรอเป็นลูกมาไล่มันไม่บาละตัวสักการพยองเองเช่าเนี่ยเซนเลยมาเบ้แต่เป็นจีจะเป็นงูมีการตัวตรงก็อีสระจีนี่แหละชอบมอเรลุงเงาตัวกูมีอะไรไม่จ่าย อาเทนได้ไม่สบวะตามันรู้มาฟูดูแลมาตีลูกสาวนี่บ่ไหมตัวเรื่องกูตัวก้าตามันไม่สารีลูกเทนี่บ่ยากเลยกว่าสายเอามาอู้กางเงาด่าจ้าวิสบวะกับวันตาอายาเปล่าเลยเสียมาลูกเทมาสกัดแต่ทบอะไรไม่สารีชินีลูกเอาปงนั่นไล่นี่ละเอาปงนั่นหนุ่ยเชี่ยไหมสบวะกับทุกสกาวจะไล่สมาวิตัวเอากางมาสบายหนุ่ยท่องท่าไล่อะไรมาลูกเนี่ยองสบวะนักการศึกษาแต่ทบอะไรลู สุภาพก็ไม่ชอบไล่เหนือสบายหนุ่ยเปลี่ยนใจตัวเลยมีประตูเลยตั้งเลยนักการงานตัวเชี่ยมาชอบมาลงเนี่ยลุงเอ๋อเอซีสามีมีอะไรเด้เจ้ามีการไม่สัตย์แต่ตู้เด้ไม่สัตย์ต้องมาคุ้มกันชิมอมีอะไรใจทุนเอามันนักการก็ไปจีอะไรกันหรือเพื่อนไรทุกสกัดส่งมาการมาบรรลุเชี่ยวันไปจีมาในเช้าก็ถอดตัวไปเจ้ามาเผยกองนาสวาตัวเด็กจะเสียใจเนี่ยอุ้มยากะช่วยกูไปมาลุงเอ๋อแทงกู พี่ตู้เป็นลาจ่าเลยกูจู้เป็นยาเล่าเนี่ยเช้าเช้าสิมาเดล่ะพี่เอ็งลุงเอ๋ก็ตู้แทนตู้เป็นลาเลยไปจีเทมาอุ้มยากูพันอยู่ไรเด้สักพักมีเงี้ยกูไล่ไปจีโอนักการ์ดแทนทบอลลาเสมาอุ้งกางซาสักพักสบายหนุ่ยท่องท่าลาไปลุยกางเมียกาตะลงมีตะลงลุงเอ๋ก็ยังตู้เป็นตัวจ่าเลยวันนี้อายุสาวกางเป็นยาวาละลุงเอ๋ก็เช็ดเช็ดเหมือนไปจีเอ็งอุ้งคุยอาการท้ายามาลุ่นไหลยิ่งตู้ยันลันยูเพ่ ตู้จะเป็นเลยอาเช็ดเช็ดไว้ไหนเดลีบ้าจะได้มาละนักการ์ดก็ย้อนไหลไปเอาแต่ฮ่าสิไหลยิ่งไปที่ไหนสักวันเปลี่ยนสักแค่จ่าหรอในนู้นตู้มันนายมั้งสักวันเนี่ยไปจีมานักการ์ดไม่ก็มันลงสังเวมบุเช็ดเช็ดเมย์นักการ์ดนี่อดีตยาวสิลาจ่าเลยกูนักการ์ดตัวอัศวินทะเลเนี่ยประตูเลยนักการ์ดก็พยองไหลเดลีบ้าจะได้งูต้องไหนมาหรอแล้วก็มาลีบ้าจะตะเข็มไม่พิมพ์มาบอก ตัวเจ้าหนูไม่มาแข่งยังบอกเลยนักการ์ดจะกล้าจ้างผู้ยามมาเทคนิคเพื่อหลุดตัวเลยตัวไม่สะดวกกูติดชาสามตายปุโรอาสามีอาติดชามาติดเชื้อชักกูไปจีเนสุขภาโรกูเป็นเชื้อเลี้ยงเพียงยังไม่เลิกกูแต่เป็นแม่เชนิกาช่างเลี้ยงลูกช้ามาหมดเอาหน้าเลยไรเดลีบ้าจะตะเคียนสู้คู่กันจีบเอาเจ้าเห็นนักการ์ดอยู่นักการ์ดตัวยังสกัดสูงหน้าเนี่ยแต่เป็นยังเลี้ยไรเสียเสียงยังคงเหงื่อเพียบบอลลากเอวีน่ามาทัวเสียงยังเหงื่อมาอาผู้ยามจะงูเลี้ย
กูนึกว่าหัวเดียวหลุดล่วงไหมเนาะปัจจุบันตรีไปตลอดเปลี่ยวสุดเลยเจ้าค่ะนึกว่าก็ตัวใหญ่กูมีอันนี้เอาเลเซอร์ไล่ไปนึกว่าน้องด่าพี่เล่นเล่นนึกว่างูจีมาเฉยๆไหมตัวยาวเพียบเปลี่ยวเล่นไล่ไปปูบีจีมาลาบารีแต่เป็นจีมาตัววัวมีตัวตลอดเป็นไงลิมยาตัววัวมันจะเปลี่ยวเปลี่ยวชูจากงจารีอ่ะพี่ยังมาตัวใหญ่อ่ะส่วนจะได้มีอากูอากูหลุดชาร์ลเมย์ปมบ่เว่ยหัวคงดีล้านเนี่ยเต้นแต่ช่างเต้นนี่ยาร์ ทุกเช้าก็มีอะไรนักกามาลงสวัสดิ์ตัวจ้าตัวชาวบ้านแต่เป็นแม่เล่นเงี้ยจ้าเลยที่พี่ยังอาที่บ่มีอะไรก็เสียไม่ใช่รอยหันเนี่ยนักกามีเนื้อสังกูมีคู่กันนายแต่งาช่วงมีเหอเห็นลายยังลูกกูรายงานว่าตัวยาสันพิจารณาเนี่ยอันนี้ยังนักกาจีด้วยสิ่งของมันตัวเลยลงสวัสดิ์จ้ามาพยายามกังหันเลยอันนี้ยังนักกาจีจะเช็คมองเลยได้แต่เป็นไงลิมยาช่วงมีอะไรมีจังหลังตัวยาบีป่าวเว้นจะคือลงกาเลยมีกูมีอะไรพองเลยนี่ก้า ป้าสุป้ามากูมันมีอังเปล่าอย่างเลยมีกูมีจ้ามาเว้นลงจีมาเลยมีลงจีทุกคนอ่ะป้ากูดูแต่ตัวพี่เป็นเจ้าเป็นจ้าลาบารีอันนั้นปูลองจ้าขันสายอะไรแต่ทุกคนทบบอลลาบีนักกายจะหาหิดันจีทบบอลลาเลยยังสุพานีไปจีมาเปลี่ยนลายมีจ้าเลยตุลกันนักกายน่าสงสารกูทุกข์มามันมีผู้แก่จ้าบ้าบุชักคู่มาอันนั้นสันจีมาจังกูมีลายจ้าเลยมั่วปะล่ะลีว่าจะตะเคียนสู้เลยล่ะมีพ่อปิดตาพี่ตัวพี่นักกายแต่ทบบอลลาเสมาเว้ย อากงวิมยาเปียเปียลาบีแม่แม่ยันยันนักการเนี่ยตัวเนี่ยมันเล่มกันตัว
Tegulung mana ni bimbit je piu yang kau mian lagi awalnya. Kau naga suang ayam cima rawe. Hote sepa. Anak song suang otot dongai luka. Tado asan cete liba je dekhen. Aku lalu. Anak naga mimi sang ma langjuan yang awalnya. Mui ni awe. Mija bida ugang li lagi zan. Sepa kau tu ya besar kali halai te akamaro. Apiu yang ugang ma piatra tu awi nama. Sepa ya tejo jo wasa tengga. Alang nu ye cino boleh tan ku pini liram hoba lah. Tu ye kan awi asong tengga. Ludo mati ni gong cokhe piatra. Mena kini yau dana. Tiu apa yang dua dua ajang ma. Lumia besar piah we terin te ku pini le. Dua dua mati ure. Dasun belu lo jam le temi liru ye. Sama buwan ye dua dua. Belu piang se nama mati bimen tiu dia ma wa. Pungere memelali kanya dan ni dole. Aje piat dua senza hane piore. Dua kah ye dua memelali ka. Mama. Tu biar saya lara belu tenle. Nabi cemaru lupa biar saya tahu kat dini usah lara tenle. Oh, betul betul biar jauh saya melu bau. Mau tahu mama? Ho suna susu mama ni nyamali na urega. Anak ia boleh mati jauh no. Aji mimi lali ma tu zaka semua ni tu abi ma. Oh, nyamali ma tak kena kuwasi ali. Tu ni yang ma lontang ma boleh kau lato abu rone Maya TV pun cede. Mama abu rame mari. Tapi mereka kuku dah lalu cakap gaya. Mikli mian biara gongi ni mila kelingan yang mibarika, tak kuma nama lejau. Tapi liru bari biara ni jalan. Amu tu mika mana naik sami mian lede kama Maya Tewika. Ado, tiwa gua yang sana mesti ada kau cakap ni telu. Atas ya ciriga biara ni bari. Amli, cakap siapa lah? Belu lo jam le tapi liru ye. Ada, tapi liru ni ni yang le. Tu Maya zaka asong talum api kemabi. Cawa ma atang tak kuma mian lade. Bari ni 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 yang le nyama. Hi? Naga, aku naga. Maya Dewi ni, apiu roro adi di no sabi apiu roga we. Toji, aku naga, mesa ke sausai mampu nero. Tuga, cuma rupanya mau nama apa naga re. Limian ni asal alamwa dah tua abi, poyu sana be. Lagang le, menyamali rika ke tempilu, aru tali adat biasa nara wa. Naga ka nama le sana Maya Dewi ro kucing la mereka. Nyama isi si piu piame, aku lolo zero anaiu lau. Apa yang orang apa lagi dia kah mana kah mama mira we, terus ni mana yang ni le. Tapi ini lima je tak kian suka, aku nak kata lu tivi pa. Apa yang orang dah mawan dah mumi apa pun mera soane poni le. Hodenya mak, sudong suha biro mama sengau, tenai la zakario, anak kah apa sih biar lagi. Saya tak kian biar bule. Sudong su mak lima je tak kian, talon tanya song, tu biarnya mana lu miao. Loka ji ma tu ne layi tu shenai tu ha, kyi dwa ee de kona sen jay da shi ee de. Eri sa kao kuti naam lewo. Naga ka apiu ro amigo ma phi cha di be Maya Tewi go ji ga. Mama, Maya ha po bahu tu ta ne piu zong ma re nyuma. Maya Tewi ga naga ka tu go chi mo lai lo ato ta po cha ta bi. Nyama li ga mamaru tong yong te ma aswa ta song phi bi me, bahu tu ta ma ro anyan song me. Apiu ro ma tu za ka ase ma so ba bu, tu ma ka piu mi sa na thao ni de lo. Naga kali ni dah sah nak tahu ni lo. Maya Dewi kau bersal lebih, tu masa kau gupio lagi bare. Amang aku kira ada deh ha. Nila aku nasten je aku sabiu le. Tapi aku kira ada deh aku pusing nala. Apa yang orang mikir Maya Dewi kau lapar sah kau kah lagi. Lima je dek hingga. Si ni lima, tadi lima apa? Asyik ya kau pun masih lu korai. Papa je, nyaw ya dua je, anak ya seni je ni ne. Tang ya tengah kau je lu, cekin je aku kaya tu wa. Tu leh dosa nawe no, sama sama no, matiu. Aku we minggu nak kalah cene ti dua ya lo, supaya orang tu salai pilih. Ho deh nyama, tu ha ayam sana. Tapi mem, nak kami ni sanggup tu makanai bo. Ini, tenai nai harap eh makanai mama le. Sebab mama Maya, tapi awak suha lo pangan ni, suna su tu ini pihbo lah tu bawe. Tu anak ulung ye soi riku pangsai tare. Tapi soin tapi awak suha sanggung lah. Padu awak sana biar ya kade. Tapi melibat je tak kian suah, aku lu mesti mesah ti dua rak kau song me. Mama Maya kata tu ti awe no. Ti dan ayu ka jawabi. Mama ru tak kian tu tu amang ti cak kaba ma. Netang mang mian suah jen san la ke awe. Hote, ayu ngang wei san mian suah ni. Atalan pinya sen mian suah ha. Tak kian gua wang tak kai bi cok ke le. Aku ru tu ru jisu cang tak kian pinya nai me tuawe. Aku diu awu jang ni apa tu pi nai le. Apiu ru amigo Maya diu me pi ke mana kaka. ขี้ตัวเอเดสุบะตัวบัวเลยที่ยามมาเป็นสงเตศยามีไม่ทราบตรงเยี่ยชิโมไลแต่เมียก้าเอเดอาเมื่อนักขอดันเป็นนิตลุพยานีเลยทราบว่าเสียหลี่อามันหาวันเอง
Dodoro tami ga e de go kyu de sai bin tami him ya kujui ni de. Tali, dinya ni dwe ting kwe bao. Dodo ya tangi li ma, tu ye mi gen khan lai te ka. Po baza in a go sen doare. Tu ka ma dodo ga. Siya, misa mari binya ha a yango, a son tam ya ma lo ne siya bia ma. Chano ti ware. Ado, a ya ya ka shang le lu ma ya bao. Ado ma ke ware kwe. Tu da ba go ma na lu pi ke mi de. Tabi me ado ta ta ti binya ya dwey ne lu ma ta ke bu bao. ပြည့်စင်ပြင်ခနအမသိလို့ပြင်နောက်မကြသေးဘူးတော်တော်ကအဲ့တဲ့ကိုတေချာလိလာခဲ့ခဲ့မချစ်မရင်နဲ့အတော်တူလေးကငှက်ပြင်းစရာစီးစရာပြင်တခြားအစွမ်းထက်သူလို့အတော်ဆုံးနေဒါပေမဲ့သူတို့ကကလေးနဲ့တကူလာပြီကလေးနဲ့တကူလာပြီအဲ့တဲ့ပခုံးထမှာရွှေကဲကချက်ချင်းအိမ်ပြန်ဘက်ကိုပြန်တန်းသွားတယ်ငါကလေးဘာဖြစ်ပြီဘာအော်သွားလဲတော်တော်ကမိတဲ့ခါအဲ့တဲ့ကထားလိုက်ပြီကျွန်တော်မိတ်ဆွေတွေရောက်လာလ
ตัวเองก็ไม่ได้ยินเสียงเลยแต่ว่าเอเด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 ก็ไม่ได้ยินเ
อภิวยังตะกูเนี่ยไม่หนูงาเจสุดมาเลยผิวยังไปยังนี่เลยไม่เดียวพอตะกูกาตรีเดียเนี่ยมีมีอะไรแต่ขาตัวช่วยแก้วมาด้วยที่ชาวกบายเอาเว็บเบิลทัพเอามาไม่สารีก็สร้างจีบีไม่ได้ฮะแต่ถ้าอย่างอันนี้มีอะไรเนี่ยที่ไม่สารก็เอาหน้าอย่างส่วนนี้สูเขาเด็กกูเดี๋ยวเดี๋ยวส่วนน้องนายบุตรมันเลวหัวกาสูพ่อเนี่ยไปจีก้าเส้นนี้สูไหมไอเด็กกาเปลี่ยนแต่บ่าวว่ากูจีไรกันแต่บ่าวว่ากูดีกว่ามาไม่สารีสินี่เลย กูจะมาบ้านมันเพื่อนนายตีบีเมย์ย่าจะมาเชื่อมายุติธรรมเชื่อนายเนี่ยอารมณ์ต้องยาวส่งนี่อาเวียนหนูส่งเสียไม่ใช่ว่ากูบ้าไปเปลี่ยนจูบีเป็นเสียงไหมที่เป็นนารีอาลูเรจารีมาเป็นลูกมาเพื่อลูกไม่ยาวพอตะโกนในเอเดียรูปย้อนในรายกูยังไม่น่าท้องเนี่ยแต่บ่าวว่ากูพี่วังพี่รำไม่สั่งอาบอกมาพี่รู้สั่งส่งสุดละเขาเดี๋ยวแต่บ่าวว่ากูดีอยู่ยาวนี่อาพี่รู้เนี่ยมายาทีวีไปมายาทีวีก็เลยเป็นยาเยอะกับตีเมย์ไม่ใช่มั้
tene. Hode. Arubaga ganga naga. Minet bawa yawnida through neyak matitu. Edega to do sasa pure lite. A mamma through malin naga yawnida matitao. Kami. Do you have been by my leg when you need it? Kunyaro balloon in him so misa the jarabo. I know maro through my yatra season yat I mean like jarry. Ya, leg when she dipping to be alma. Ludio gani the sa tiny day. Two bones and got a yat tiny at the tenshi liga. Laminga le gangi yama went basa tani day. Kida esuga, the digger of the gangi ao. Jamaru la dreamment yane, shopping utala dawe. Misa the pula sauni aba. A buaro gowne. Nele majag and leva jay the kena go light to army. Pa? To the gaja, dinin lado edema and ninga lo shat army day. A few yama di jagaba are, soundy songs and yan dodo pillow. Lonzo amami and yam yanare mobala. My yan lone may sorry. Ninu a jango, why be lojan jarabo? Maruma ba de bow, nagaso pa by jiro babe. Eddie the dead turn ninu at the dipian pisayame. Ede gapio in a tire like some mami, do ya goma and yan lintam ya trouble, larry. Don't yon tay any chair. A bureau got dand all jay you like some mami. Maya de wiga, to my labado minalu pion I be, stand him yago that den I day. To Kamaro to my Zabin Yama, the shame with Yabama, Ede Tango Bewin Gongjari. Not the Musa Najo. To Zabin Yama, Ede Tan, the shame Yabama Bewin Ladole, Ede Nishi, and Nia and Limia Pieti to Yaka, Piaque Gongjari. Mamma Maya, Yamali, say to all Loniala, do me mean that. A bureau got daughter than a bureau like the Kama Edeka, Tahaji Laye, Netang Chibi, O Mini de Puaji, say machine, come Yago right die. Let the meat ye chong tabi la ban nibi mele, so umia mara lu u majiwe. Papure, Arizagata ne gujajin ti yame. A buroma and nabo doti the lu lunza mabi, to zagago na dabon yabi, ede shimabi pialdore, ede ma buro pialka dorane, gangingo mojibi, meza yanke kunasinje, ede zagaso maro alone tu cha lazabi, ganging tama alinta kunakuga, shooting a tu sin jalari. Madumaje at the limia trouble lagabi now. Maya de winne ede a, alone lenny lady a linter,
คนนั้นคือข้าสวายบงตระเล็บปนีเดทูลินเตมียาบอลาเนเอเดมาชิวคงจะไล่เดเอเดคงจะไล่ตากาเชมิลิลุสุยามาพิเดอาจารย์มาเอเดคงไล่เดนิยามาพยาวิตวารีเดมายาทีวีมาเชลีเอชินิมฮุบาลาเนบลาวสันสังกุญญาติอุติยามาบะอภิโรกาเตหิยิมโฮเชเนพยาลาเรเจลูพยาลาเปียเนตุมามาพยาวตัวเปียงกาอาจารย์มีมายาทีวีอันนี้บอลาเรอภิโมะปุถุเลสังเกตัน เอเดมาอภิโรยสังกุเจ็บชิมมือมีเดทุกามาเตเป็นบอมาลูเดียคงเสนาเรทุตุมากาตบาวาเป็นเพนีเรมากาเตเป็นบอมาลูเนียชินีติทาวาเรทุโรสันเนไม่สามาวาลาพงศ์กุวาเลตบาวาลูเป็นคงเสนลาลีเป็นพยาไลเดไม่สาเรนิโนคุณเซนเจสวันเทียงเนวีอากุญญากาเนโนยันนิคงมาเวจินยิ่งโตเอเดย์เอเดนทบอลาเรตบาวามาเตเป็นบอมาชิจังเกเรกา ฉันกูชี้เลยคิดว่าเอเดมาสุดทุกข์ชะตาจางอุลเลลขามีเลยประตูมีอะไรไม่ได้อาเจ็บบ้างก็ตะเข่งกูพันชาวตัวเรก้าแชมเบลล์ยังกูยังนอนลีบมาละพงศ์กูมามายาเดวิสก้าเจ้าพาเปลี่ยนเปลี่ยวมาไม่ได้ยังเชื่อตัวเรอาเจ้ามายาคุดตัวลูดาตอุปเชลูบ้ามาไม่ตีไหนเบเชลูเบเอเดมาพงศ์กูงานตัวเราก็มีเนี่ยค่ะเฮ้ยตัวแชมเบลล์ยังกูยังนอนเบอาเจ็บพวกเราเงาตัวพันสิช่องนางชงมาเบอากูรู้ตัวยังไม่มาเชื่อ คิดว่าเอเดก้าคนนั้นจะสวมกุ้งอากูนี่แล้วที่ไล่บ้างเลยพี่อินเนี่ยพี่รอมาอันล้นลาบ้าสว่าลิ้นยิ้มขันตัวประมาณแล้วชาวไล่เดก็น่าจะเจอสวมปัญญาหรือพี่สุรายยิ้มเพี้ยชาวแล้วไล่เดพี่รอมาอีสีสว่าในแล้วเนี่ยทุกชาวมุดคือพี่บอกอะไรตัวมาเชื่อแล้วเนี่ยนิยามยามามีสองลิ้มยามประมาณยากามาตลอดแล้วเล่นละลายเช่นเพี้ยเลยจะพันสามีสมยาเอเดก้าดิ้นยิ้มสวยอยู่ไล่เอพี่รอกูสู้ใจจิ้วไล่ไป แต่ย้อนเสมอพี่รอสุราทนายปองเยี่ยมมาเวชีเมทเทนีระแล้วก็มาได้แค่ชีนีเราทุกสก้าวจะอะไรอย่างไรพี่รอเอชิลันหนุ่ยก็จะแต่งตัววิอากูเกลือดได้เดี๋ยวมาจะมาเอาตีนี่ตุ๊กชีตีอะไรเจ้าเสียพบกับเจ้าเงี้ยเซนข้ากับพบตัวได้เพื่อเสียทนายปองเยี่ยมเนี่ยพี่สูบพี่เกลือแต่ย้อนเสมอไอ้เทก้าพี่รอหาเจ้าเอเทนจิมิตุตัวว่าเวบาลีคิดว่าเอเดตีมาเจ้าบีสก้าลุยเนี่ยละ มายาเทวีก็เอเดก็พยศลงในอภิโรอาตัยขยันตรีเป็นลายเช่นเพื่อเดมายาเทวีขมยากาโรมายาปริเยจุยตะลาวโลกามาขมยามายากุตชูตุโรกาวนีนังชงในเขยาเรใส่มาบัวเนตูมาไต่เลยจุดไต่มาวะเอเดมาสกังพยอยทูมยาอิจิเรใช่มาอิสิสวาไทชาไลเดโทตูตุยามยาวมยาอาตายาไม่ไหลเปียเนไม่สันนูมาเอเดย์ทูซันบงุตจึงงามยางงี้มอตัวมีเร ทีนี้อากาลาเมงกูวะยันเนอากาคนนั้นเซนเจทมาเอเดย์นงมาการาตันปะมาเยียวยันทุกข์กะทุจริตทบอลาเรทุกข์นามาเป็นตบาวากาเลเลมียาไทชาไลปีนาวและยังพยาบาลเป็นสองมือบะคนนั้นเซนเจมีทางบีเยอีมีกบาเป็นสองปุ่นเอทุกข์ใกล้มาเป็นอันลงทุจริตมุมยาพิลาเรตานี้เดลามีมาปูเลนลาตลุพิจตัววิเป็นมังสุยันเนมียากาเลอันลงมือพิลากาเก้าเงียมาเลนเดน คนนั้นคือกามายาทีวีเนี่ยพี่รู้แท้ท่านเลี้ยงยาบมาพี่เส้นลายมามามายาเนี่ยพี่รู้ทันทีท่าอะไรสุนทรสุยต้องสุเวปลุ่มมาเช้าไม่เอาพี่อาจารย์นายตะกุทับบอลาวินาวลูดียาวกายเช็คเนี่ยเลี้ยงยาสายยาวเชลาวินาวมาเอเสียงนักการจีปงตะเดเน่เอเดเน่ตะบาวากูหุ่นยาวตะไคร่ไหลปารีอีอากูนักาเมื่อไรไม่สันนักอุมาอาจจะตัวเรตัวมานักกายสกาจาวพี่รู้ก็เลี้ยงยาสาวตัวยังเอ็งจีเดินมาจีนายจุกเลี้ยวทอยู่ปี กูจีกูนี่บ่ทัวร์ยกกูจีเนี่ยพงศ์ดูว่าเช่นไหมเฮ้ยยาเต็งเข้าจีนายกทัวร์ใครแต่งลีมาเป็นยาอาหมองจ้าตลุพี่ตัวยาเป็นน้องมาอาจจะมีทัพบอลลาบีเช่นเปลี่ยนเลนตัวยากาจีนายกลีมาจีมวานี่เลยส่วนอาจีโลเน่ลาคนนั้นเซนเจสวยมาละนักกากาเอเดอาตลีดสามเป็นพี่อะไรเดขมยากาจางูตะไลเดนักกาละนักกาเปลี่ยนเปลี่ยนเปลี่ยนเลนสมาเป็นตัวว่ากาเลไทยนี่ยามาทลายไปอภิวังตัวขมยาอัตตะกูดีนยาทากยามเอง คนนั้นการองอาจงในเอเดตได้ใครมือขมยารู้ได้ที่เว็บมหากรรมยาจีนในกาเกเรอากูจะขาดทักการนั้นละจีเดียบอ๋อตบ่าวว่าสุริยะตีกูอโลจีลาบละเจ้าเนี่ยมาลีแต่ย้อนเสมอพิวรสุระตัวมาทำมาเช่นเดียมาชิดมีอ่ะบรรลุสังอาเชนกูเชงออกมาไม่เจ้าไหนบุกว่าเฮ้ตะเก้เอเดตบ่าวว่าพงศ์ตะกุรุเพียงมายาทีวีบ้านนักการสกาจาวอ้าวแต่มีพิบอลาเรทูเชยมาพงศ์ตะกุว่า มิ่งตีมาเจ้าบีมเข้าด่าเรื่องเช่าเบี้ยวเนี่ยเป็นนะคะตัวมากระตามมิ่งเจ้าตลอดสันทายเองเช่าทุ่งเชียงน้าไล่ตัวอุปเชนีบ่าวมาละพงศ์ตะกุยสกามาตบ่าวว่าจ้าลงโล
จันทุมยามานักการเปลี่ยนพิลามากุมโยลินิจาร์เออันนั้นวันกันยังจุดดาวยามาอภิโรกุตยองเซมเมอภิโรสุราวคนนักการทุ่งอาเลซาพันซีมีส่งมีเอาตัวมาตีนายตาบะจงมีเมเอเดคนนักการมีเพมิสากุมามาใจผู้เร่ลาคนนั้นเซนเจสวาโกพาลุชัดเช่นทุ่งตรงนายตาเลเอเดมาซีเซติชาเรนักการกุติชาสักสุสัจจิไลเดฮอดเดจงวันขมาร์เอแต่ยองเซมเมอภิโรเยเลซาพันซามีส่งมีอาปิญญาฮะ เป็นส่วนอาเซียนมีมาโซชุดต่อสิ่งไหนเนี่ยถ้าเจ้าจะเล่าคนนั้นเซนเจสวันเองก็ต้องพูดอะไรต่อวะเกิดบ่าวว่าสุขมีอาการอยู่บ้านลูกเป็นมังสวิรัติเองก็ทุกต้องยาวมาเลยแต่บ่าวว่ามาเลยเอเดนิดูพิจารณาเจ้านักการกูโทษตาเนี่ยมองดีจ้าจีไรเดนักการก็เอาไหนตัวอุบมาชิมอะไรไปเนาะคำยารู้กับอภิรรยสวนเนี่ยเนี่ยละมายาเดวิสุเร่ไม่มาละหมดเถอะอาสามยาสวนเนี่ยไม่มาละมายาหมอบิญญาอุตมยาวทัดลู ตัวมาเอวุ่นยันนั้นเป็นยาคู่กันในตู้สุราอากูตีมาปอดทลายเกติอุติละนักอาบิโอนี่นะก็กลงลงยินเตอร์สานในน้าทาวน์นี้มาพงตะกัวที่แม่นักการเมื่อกูเทนตีนี่นะการล็อกอาสูริสุราเลยตรีทาวพาไปพิบยาคุณยามินตียามาเวพี่อินเนี่ยพงตะกัวยันเลมานักการแทงยนไลเดแต่เพราะว่าอย่างอิงกว่าไม่จ่าโตมาที่เดินออกเฮลัยจ้าเสมาเวอภิโรกาอินสตาพิเกวิลเลตัวมันเลมันเลียนสาวเล่าชาตอเรคามา อายาอย่าหาบ้ามันเพี้ยแค่ตลบเพี้ยตัวเลยทีนี้เราจะดูตรงมือตีขมิ้นเราอัดติดท่าเก็บไว้หรอแต่บ่าวว่ากับพี่ลายสมาร์ทเอเดกันละกายขมิ้นเราจะดูได้ใครไม่สูงยิ่งส่วนงงตรงผิวเราไหมทีนี้อาชอบเป็นสบิเมนียากับมองเตียวทีนี้นักคนในยาพิงติชากับเขาจะดูลากให้บ้าไหมสก้าส่งตัวมังงี้เนี่ยแต่บ่าวว่าในพงศ์กุลละกุศลกับพี่ถอดตัวเลยที่รู้พี่รู้ยาอยู่ละนักการกระโดดตัดจีโอเฮียนไล่เมย์เป็นไล่สมาร์ทเอโกนักการไม่ไล่บ้าเนี่ย ตัวเราก็ดีแต่สัตย์ที่เรียกตัวเรียบว่าน้องจะสู้ที่ชาวกระเป๋าลาจามาวะอภิโรกาตาลายตาเจ้านักการมาไม่ใช่ไม่เห็นเลยยันลายยาเลยไอ้นามาไม่สาดตรงมาทุนยามาในบีบยามีทว่าความตัวจ้าบารอเลยมารู้ตะเกียบมันนายนายบุลาเอเดอสูเนี่ยก็เลี้ยเนี่ยมาอัดตู้เนี่ยเสร็จลูบาตะโคงาตีนามเลวแต่บ่าวว่ากาว่าเวมีมีหลานในขามาเอเดก้าอามาอ้างก้าวอย่างเลี้ยงเปียกเกิดตะลุเลี้ยงอย่างเลยอามาพีบารีจันนักคู่เลยเอตะลุบาเวอภิโรหาตะเกียบสันนั่นละ
ตัวบาลูยอดูเฉยเฉยเพื่อนยามเลยมาเตียวพงศ์ตะโกก็ตัวดีสั้นๆเปล่าเลยเจ้ากามาเอเดียก็เปล่าเลยทีนี้จะดูดเกตตายมายาทีวีก็เราตีมาเว้หูนักการสุรากุตเช่นน่ะแต่บางวันก็ไม่เจอมันในเปล่าเลยเจ้ากามาเราเอเดียมาด่าฮานในชีไรเดพาลูจีอะไรเอเดมิงาพิวยังกุตันไหนลูกล่ะอีพงศ์ตะโกมาอ้อตัวเองเนี่ยนัดกุลงพิวตัวกันงาตีวี ถ้าเจ้านักการบุหุตุดานเนี่ยสกับพี่ยังเจ้าว่าไปไม่นอนนักอุศัยทั้งนี้ใช่มารังเว้นใต้ไหนหนาวเฮ้ยถ้าสูนักการกันอยู่ไปยาวตัวเลยแต่บ่าวมาบุหุตุดานถือความยามาล้นสานุ่นในตีลูกมีเมียลายแบบยามารีตีตัวลูกสุขภาพของพี่สาวเลยแต่พี่ยังหาตุรุยนักการไปบ่ตัวเลยแต่พี่ยังอาจจะเสียบ้าละพงศ์ตะกูตบ่าวว่ารู้เดียวจะคงพี่ยังตะกูอ่ะพี่ยังไม่เอเดียกับลูกตีไรตาเลยจะกูเว้นใต้เที่ยงสบาร์ เอเดมาเลยพี่ยังทำเงียบเลยล้มสาบานเนี่ยทำเงียบจังปองดูกูปุ่ดีลามีเลยถ้าส่วนตัวอยู่จะกับพ่อพี่มาเลยอาการเขาอยู่เนี่ยเป็นมันตีบ่าวช่างก็อันนี้ดูจะน่าเชื่อเนี่ยชุดดูเชิงกูตัวก็ทับบอลล่างลงนี่เอาน่าจะกูว่าชุดดูอับอยู่รอกูนายมันนายเลยสิเดียบ่าวพี่พี่เลยงานเราเรียนที่ชาวกับบ่าวตัวจ้าละบ่ต้องตาช่วยด้วยมวยหน่อยเนี่ยทักกว่าตัวจ้าบ่าวเลยมามาอย่าที่ชาวกับบ่าวอันนี้พี่มาแต่แกส่วนยอดูพี่สีตัวเราจะมาสู
ถ้าส่วนมาม่าตัวเองพี่ว่ายังมาอยากดีเวมาวันนี้จะคุบมาทักขวาตัวเองทุกข์หน้ามาเป็นพี่รอการนักการอาสุสัยจิตชุลัยเนี่ยนี่ประตูเลยนักการก็พี่ยาวมาพี่รอก็ใจปีชีมาไม่ตลุนั่งมาเลยแต่กูสั่งอาจีมาป้านเด็ดแต่ยังเสียไม่พี่รอบาละนักการแต่เนี่ยเขาตัวเป็นพี่ยาวก้าตัวใหญ่ตีจีเต็มมือตัวปองมันแต่เนี่ยพี่อะไรเด้อากูนักการไปร้องงานมาป้านเนี่ยมาทำยังเขียวนี่ฮะอากูนักการแต่ไล่เด็กสุดเลยลีบ้าเจ้าตะเคียนสุดละ เอาไปเลยจ้าเจ้ามีผิวยังมาเอาผิวยังก็เปลี่ยนตัวเองมีหน้ากุลและเนี่ยปวดอะไรเด้อทัวร์กามาชอบมอลล์เนี่ยลุงยาลีตัวอ่ะเอาผิวรอมยังไรยาเลยเฮ้เอาผิวรอมาหิงเงินไปตัวยาวินออกมาเอาผิวยังกูซาเดินได้ใครลีบาร์เลยเอาผิวยังมาทุ่งนนท์ตัวเอาผิวเจ้าเอาผิวรอกูอะไรมีอย่างช่างได้ไรยาเลยขันยาพับเจ้าเลยเอาผิวยังก็ตีท้ายมีมีอะไรเด้อทัวร์ใครมาเป็นเอาผิวรอการลาบาร์สอบผิวไรเด้อเชื่อจะมาจังบ้าเล่าตีเด้อเลย
ขมยาหูเชื่อประวัตินี่ร้องอ่ะพี่มาจีตัวใหญ่สูบไปจ้าแต่ยังเสียไม่ใช่ตัวมีอ่ะประตูกูมาไม่ช่วยไหนบุจำเป็นแค่ขมยาอยู่ตู้เฉยเศร้าเศร้าพี่นี่ร่างกะตัวเด็กเชงอาจจะมามีบาร์เรโก้เกิดเจงเกี่ยวกับจังมาจังมาอ่ะคู่เชื่อเปลี่ยนสุดดังพี่เปลี่ยนตัวไปเฮ้พับพี่รู้เลยพี่เชงก็มีเงินจะมาเอียนเชลุพี่ทุกสัปดาห์หน้าเรียบร้อยจ้าพี่ยังพามาพี่มาเปลี่ยนไหนหน่อไปง่ายๆนี่มีเอ ตัวมาเอ๋อลาเดียมาลาเอกรีปจิโรเทเนเน่มาไม่ยันตัวเลยอพยพย้อนตัวต่อตามมันมีอาตาพี่นี่เสียมเขาบ้าละทุกใครมาเป็นพิโรกาพิยองเย่เลดายแทนชีทัวร์ลาเรอพยพเส้นแหละอพยพย้อนมาช่างเต็งไล่ตัวเลยหลงวันลมตัวไปตัวเย่เอ็นจีซากุมิกาอพยพรถแทนบาดอะไรอายันจะเสียกันเลยพิโรไลน์อพยพย้อนบ้าเป็นคนนั้นใช่ยังเป็นไรสมาร์วิ่งอพยพรถมาอันอ้อตัวเองอพยพไลน์มิกานักเอาตีสิเกเร นี่อาเปียวเป็นยาเหยียดเฉยเอ็งเลยลีว่าจะตะเคียนไหมอ่ะอภิวรณ์เนี่ยเชื่อเสียงคำยาไว้กว่านี่เลยมาเข้าบ้านละเวลีเวลีมันนักเนี่ยดูอภิวรณ์เนี่ยอภิวรณ์อาชีพตั้งจิตคุกการล้วนชงไรเดทุยแต่อาอภิวรณ์ตรีทามีไรเดชีพตั้งจะมีตามยาเป็นต้องขานี่ยังเข้าบ้านละชีโมตันจิตทบลาเรกามาอภิวรณ์ยังมีนามาติดติดตาเปียยันตัวไรกามาบลูไปจีอภิวรณ์จะอยู่ตั้งจะอภิวรณ์เอาเมลอนซ์อาเต็นตัวเร กูกำลังสอบพ่อในกามาบลูไปจีมาไม่สั่งงาเก่ามาอันนี้สอนหนูตุลุติทารุไปฉันกูยืนยันเชงอ่ะอันลุงสอนอาจีมาในนี้มั่วบ้าละเนี่ยบางมีอาสวะงาโก้อพยพจนสอนอาเนี่ยพี่ในลากเอระที่ในงาลุ่นละพี่กว่าสกัดแต่ตะคุณในเอจูตะเก็บเป็นกามาบลูรูคอร์ไปจีมาตุลุนี่ก็ยาวเชลาร์เลยนักข่าวบอกว่าภาษาเปียเปียตู้เดียมาฉันเก่งงาลุ่มมั่วเพื่อนลุงสอนได้จวนนี้เฉยเลยถ้าจะอพยพยาวมาตรีจีสอนทายิน ไม่สั่นเอากูแค่ไหนเดียวที่มากามาบลูเชงอาจะมาเชื่อเสกุตัวลูเชงกูโชคที่ทาราบีร้านจะมาทางกูเช่าลากเองเชงกูจะมาไม่ให้นอไปแม่ตะเคียนโอเชนอันดูไหนไม่ทันละทุกสกากะอัตโตเป็นที่เอาตัวเองเสียเลยกะไปจีมาอัตเตจ่าหนีแต่ตัวเองปีมาตัวเย่อายุสุราตัวมีนาจียาพิมพ์ชนละกะตะเคียนอาสั่นจีดูแบบยังสาดจ้าวะเนี่ยตะเคียนกูจะสาบเอาไปยันตัวเนตันนี่ลู อาตีไปไล่ตาสุตะเคียนอับเยี่ยมเหม็นเทียนี่ละพี่เอ็นเอไปจีมาลงล่าบาร์เอพิวรอโกสุสัยเจี๋ยยังลงมีอะไรยังไม่เจ้าหนี้ยี่ลาเลยลีบาสุเลยเชื่อมีเงียบเยี่ยบาตู้จะมาขนาดเราไทยไหนมาตีเลยอพยพยาวมาเงี้ยแต่หนีจะช่วยยามยาวน่าเลยไล่เจอเมื่อเดือนมาเรากำมาบรรลุจีมาลงสาจ้างมาเผยกำมองยาบีอพยพรอกาตุมาเอตันยอเซเมฉันเขียนสั่งอาเมียเพียเทิงโจทากีบองยากะฉันกูอพยพรอสั่งอาเมียจ้าเสียนาโล อันนั้นเพื่อการนี้เราตัวบางอย่างเลยฉันเอามาพี่บ่าวเปล่าขมยาทุกข์ยาวในใจมากก็เลยยอมเปลี่ยนแต่ยาบ่าวมาละขมยาลูกพี่ไม่ทราบพี่ดีนี่ฉันเอาแต่เช่นนี้ที่ทำยาที่ปลุกจิตขมยากูทุกข์มาปีไหนเสียบ่าวอพยพย้อนยังเยอะเยอะเดากระดิสกามยาจังอพยพเรามาเล็ดลอดพี่ในยาเรื่องไม่ไปหรอช่วงมอเรพยพยังงงงี้นี่มีเลยอ๋อไม่งาลีบ้าเจตเขียนสูหูตะขาสกว่าสลายดานนะขากูบอกเลยแต่เป็นแม่นะขากำมะก้าวไหนมือกลางเลย เจ้าอัตลุสการ์เอ็มเย่ลุลูจ้าเก็บบัวอะไรเปล่าแต่เป็นแม่กู้เช่นเดียวกันกางสอนในเวทเช่นนี้ดีเอพี่ยังยังที่เนี่ยร้อนหนาไปหรออ้อสาบปาตโลนุ่นยันตัวสกัดแต่เจ้ากามาบลูมาเนี่ยเงยไทยแลนด์ตัวยาวีที่มาลีบาเจตเขียนสุที่นี่มีงานมาแต่เช่นเดียวที่รอถ้าตัวคุณไปไหนไหมงานรู้จะน่าพิวรอไปกามาบลูขมยังกัดรอจีจีพิวรอมาละเซมยังจีอามีจามาเต็มเช่นนี้ไปเปล่า มิงอ่ะงานมันตัดเช่นโลยาดาคนลงไปเราไม่ติดดับผู้สรอพายจีเอสก้าอาศัยมาแต่ไล่เข้ามาเวตัวยาจีมาเรื่องวันไปจีก้าให้เล่นปวดหน้าเวอารมณ์เปลี่ยนแต่ในสวยตะกุกกาพี่ยองแทนตัวเหมือนอะไรพี่ยองมาเป็นยาแย่ได้หนูลูกกูที่ชิกาหน้าเลยแค่ไปแม่ตัวตะขามันมาจมผู้เร่กามาบรรลุยาเป็นยาส่วนอาชีพยาแค่จงก้าเจ้งแข็งทายตะยุยบาลาบาลอะไรลีว่าสูเลยอะไรก็เช่นกันเห็นเล่นนางคุยเป็นยาเวอะไรสวยกูต้องชาไปรอ
ตัวเด็กก็รออภิวรอยตรีเป็นหมู่หมาหมาล้นซ้อมมาเป็นตามมูชิลาเรมเข้าไปละแต่สภาพมะมิงอุตคิงอภิวรอดังคำเลสรังอาสังจีนี่ไหมทุกสกาก็อภิวรอยไปกามาบลูกานักกูคงสกับเจ้าเกิดตัวเลยเช่นแต่ส่วนนี้เนาะกามาบลูเราขนาดนี้อันนายอยู่ไหนแก่เลยอภิวรอก็อภิวยาอันนั้นลายยันเนี่ยกลิ้งเงี้ยบมาเขาลิงเงากาเกิดดูอภิวรอยจะน่ารู้ส่วนยังไม่นายไม่เอ็บยังช่องในบีอดีตเด็กก็ยังนายบาดีเลยอะคุณรู้อันนายยาระอภิวรอยจ้ามะ ทุกสกาส่งแต่มาพิโรยไม่นานเลยมามูสันเป็นแบบมาพิองเฉินตัวเลยจะมาเลยลูดาที่เอาเพียงแต่เข้ามาไว้เนาะพิยองก็พิโรสกาวเพียงมาพีไว้ในขณะดาเซนซานไลปีตัวที่เจ้ากระเป๋าตัวจ่าไปแทนเนี่ยเฮ้ยประตูเลยซูนัซูเนตโกฮะอะไรทุกข่าวเช่นที่ยังล่ะชดูเชิงกูจะมาอายุส่วนในชีรงอะไรอันไหนไม่ยากไหนบุป้าไปพี่จะนอนไล่ตัวอะไรไหมจะมาส่งเพียงไลปีจะมาเชิงกูคุณยังไหมพี่บอมล่ะคำยาส่วนในปีก็มีหมดละ จะมาตียามไม่สวยน้องเชื่อไม่น้องน้องส่งเงินคืนชีจนาบ่อภิวยามาภาษาไปถ่ายเลยเด้ตัวมากาดากูจะบอกจ้าจ้าจะเข้าเกี่ยวกับมอนิบาร์เอ้ชูมาอุ้ยเดือนลู่ดองมาเช่าแล้วในใจจะส่งตะคุยชาวพื้นในใจเอเดตต้องยอมกัดที่ชากระเป๋าชาในสยามลู่รอบ่าวจะรู้ตะเคียงอ่ะจู่ใครในบาร์เอ้สกัดแต่ตะคุยในตัวอุกังซาสุภากาเอเดรู้เชื่อกูยาวสิลาร์เอเดตบ่าววันเนี่ยพงตะคุยรู้แต่อุกูจะอุจิไล่ใจกับมีอันยิ่งไล่จ้ากันแต่ส่วนน้องจะดูชาแต
ตาจังต้องตาสุภาณกุลไล่เขจาร์เอเดตุกูที่จ้ากบ้าเลยเจ้าเสียจีตบ้าว่ากาตุรุณอุกุตุกับพี่ลายยาเอเดกับป้ามันพี่ดอเลยพงตะกูมามันนี่นายสวาชิไล่มีเอตบ้าว่าเอสุดต้องสุดเดมาปิญญาได้งูจ้าจ้าเลยไม่แม่สิเลยเอียนเจ้าจ้าจ้าเลยไม่มาเวทีลูกพี่ลายต่อเลยตบ้าว่ากาใส่สุโปมียาเวทีจังมาเปื่อยเป็นวิญญาณมาเป็นวิตาสุที่จ้ากบ้ากาจะจ่อหลามะตบ้าว่าไม่งานเลย ยิ่งแต่หนีเดเอเดมาวิ่งเปลี่ยนเลยเนี่ยจะเป็นเลขาเปลี่ยนเลยจู่ๆจู่ๆนั่งกูชอบไปเชื่อมาสบายแต่งาทบอลอะไรข้ามาต้องได้ตรีท่าเลยจ้าเลยตัวเองเชื่อมาแล้วมันก็มาอันนี้ยังจะไปไปเต้าป่านี่เลยตอนลุลุเองลุลุลุงสามาเป็นจีมาเรกี้อาจจะคุ้นชินนี่เลยล็อกอาจีมาชาบ้าดามูจีลอนเนจีน่าดีกาที่มารอกี้อาจีมาเวล่ะพงศ์กูกางงี้มอเปียสุไลเดทุเจนสบายกามีเพียงแต่ทุเท่าชาไลเชื่อมา มูเจนแต่มาเจริญโตอันดันจีทว่าลาบีขี้อาจีเล่นในช่างกวยตัวเร่ชาวทุนนั่นเองก็เว้นจ้าวะสภาพการพิจารณาเห็นทุนในช่างกวยเล็กก็เสียชีวิตตัวเร่เอเดก้าขณะนี้สภาพมาเชื่อมยาจะแต่งตัวเร่จุดูกาที่จ้ากบาร์เร่ลาเมลูกที่ปีทาราวะคำยารู้ไม่สั่งเอเดวิเมลูพิอมทับบุแต่จังเลยขี้ตัวเอเดสุพยานีเราไม่เคยจีดันเอเดมายาทีวีเนก้ามาเปลือกขี้อาจจะมาหนีไปตบาวาร์เชโกชาวเชลล์ลาวาร์เร่ขี้ตัวเอเด มีเหตุตัดทีเนี่ยก็ดีอยู่หรอลิซาบาร์เอ้ทำไมแม่กูตะเคียงอ่ะตู้เย็นสั่งอะไรสงสารแม่ชาตัวเก็บพิชิตตาเจ้าที่ที่เจ้ากับบ้าเมนูยังไม่เปลี่ยนแล้วมาเว้ยไปจีก้าชิมอะไรยังเปลี่ยนเลยเจ้ตบ่าวว่ากากามาบลูไปจีกูติดชาเจี๋ยขมยารุตะเคียงลูกอเมียวว่าเขาเปลี่ยนท่าตัวจะรู้ว่าเจ้าเนี่ยมาละเอเดนในพงศ์กูมาตู้เย็นเจ้าแต่ตัวเลยที่เกิดอันนี้เงี้ยมันสูงยันแต่ตบ่าวว่ากูลิซาจ้าชิลายไม่จ้าเลยโอ้เป้าม
ทีอาจีกาเดพีพีตีตัวยาไปน้าอารมณ์ไม่เมาหนีเดชเปียกันสิจะยกตัวยกประมาณเพื่อตัวเองถูกกามากุนักกาทีอาจีกวนนิลุมมียาเร่เจนน่าดังตะลงกุมยันไล่ชาวาเร่เจ้าใหญ่ชดทุนน่ะเสด็จเทือกรอไล่เว้นจามิเทมาเร่ถูกเจนน่าอยู่ที่ธรรมะแต่โอจีกาทบอลาเร่แต่บอกว่าอย่าอิงกว่าเดียนะปองดูกูกาอยู่ที่โอเฮลายเน่ชดทุนเซนเทนลว่าเชิงยูไล่เด ช่างเป็นไรก็ยังเนาะมีเช่นบัวกระรองเอาที่เอาเทมันนั่งเก็บบ้างกว่าชดทุ่งเช่นแต่ทบลาบีเรียนเอามาหรอตะกูเอเดมาดูเนื้อจ่าตัวเร่พงตะกูอาศัยถุยเน่ส่วนยิ่งจะคอยไล่เส้นตบ้าว่ากะลาบ้าวิบยาเป็นกว่าไม่สาหุดมีอาการเช่นมาเชียวลายเองกางเกงยังกุลละเอาชีไล่เดชกูกามาอยู่ดูเช่นมาสนักการลงยิ่งแต่มันนี่เว้ยน้ากูช่วยชาตัวเองแต่ส่วนเนตบ้าว่าเอาได้ใครเช่นเป็นยาเยาะบ้าละคู่กันจีบังตบ้าว่าสูเล่ สักครั้งต้องมาเราตบว่าแทงก็นั่งยังอยู่ทุเรียงมีอาสามะพี่มีอาเปลี่ยนตลอดแต่วิวิเปลี่ยนเลยทุกเช้าก็มีรายชาร์เอเดก้าเนี่ยยังปูเปลี่ยนหลังจวนเจนเชียวยินชัดเจนทันใจเลยตลอดแต่กูก็กูว่าจะทำไม่สาวต้องเจ้าใจบุญกับลุงสามะเปลี่ยนแทนเลยแต่เป็นแม่ทุกข์กันหน้ามาเป็นลิมยังยินแต่ตัวตลอดไปจีสุภาพมายาทีวีดูมาตัวตะเคียนอายินแต่อาจารย์จีนิจารุอายาเยก้าลุงใจใส่ตัวเลยงาไม่ยอมรับเอเด แต่ยังยาท้าบาลีสตัยนี่เดี๋ยวพงตะกัวเอเดียอาจจะรีบไล่เด็กค่ะเอเดียกะขณะอาเดนท่ายังยาวหนีไป
ทุกสักการ์ผงตะโก้ด้วยอาเซตะกุบมาบีทัวเชิงลีมาเชียงเย่ลีมิชูมันยีสู่ต้องสู่อาลุนซามยาผิวยาวนาบีแต่บ่าวอะไรอาจจะตัวกับเจ้าสู่ไรเต้ก้าวเน่เต้ก้าวเน่ทีนี้ก็สู่ต้องสู่ส่งเต้เหยโจดูเชมาอันนี้เงียบยาดงลงมาตัวเวทหาเอาเหยจีโมยีนี่ตาอันเล็บเชิดวงบ่บ่ไรเซ่อาจารย์มาหมองตีจ่าตัวเร่ตีจ่าจีเน่อันนี้ยังส่วนอันน่าจะเรียกพ่อมาเขียนยาบุกยุ่งใส่จ่าอภิโรยะตีไปเอาเหยแต่เนื้อดู น่าจะสอนเอาเหตุแต่มาด้วยปลาลาบีอภิโรยะแต่มาเปล่าตัวยาเร่อภิโรยะอภิโรยะแต่งานส่วนใหญ่จะทบปลาลาบีน้ามีนาตะเขียนกุญแจจะมาเร่ขัดดูดูเยียวยาสมาร์เร่อภิโรยะยังเชื่อมามาสู้ตลาดมีดองเลยตะกุบเชื่อปลาลาเร่ทัวเจงเอเดตั้งงานเลยขัดดูดูทบปลาลาเร่นี่น่าตาเจ้ากูตั้งหน้าวะเอเดียแต่งสมมาตัวยาเชื่อมามาสู้ตลาดเลี้ยงเลยตะกุบกันเล่นเล่าลาบาร์เร่อภิโรยะเนี่ยเอเดียรู้อายุจะจีกูแข็งปองอามีด้วยลายยาเร่แต่บ่าวว่าม
ตัวเองเปล่าเลยทั้งใจเลยเด็กขามาโรตัวเองเสียมามีดีลิงยังมาปอมลาบาบุแต่เป็นแม่เอเดนเนี่ยพี่ยังนุ่ยเสียมาลิงยาตีตาซาปอบีเต้าบาลินเลลลาเซ่ชอบดูตะกูไม่ซาโซชอบดูเสียงยังแต่เอาจีกาดูดีอาเจนทัวร์ลาบีอ่ะพี่ยังเนี่ยเอเดนเสียมาลุยบีนี่ยังไรมากูเล่ากูเป็นมีดตาอังเป็นเป็นสามมาเมตัวเองใช่ชอบดูเสียงสว่างอ่ะยังงูจีมาลุยบี เอเดียแต่มาตรงนี้นี่ลูกอัดลิจูซากูกันนี่ยาราโกติดตาสิบาร์เองเกิดเรื่องพี่ยังเอเดียเนี่ยตัวว่ามาพงตะกูเนี่ยพี่รู้อาการกูเป็นยังชอบดูเสียงสว่างกูคู่กันนี่ใจยาเจ็บชิดเต้งาเต้พี่ยังไม่ใช่ไหนหนออ่ะพี่ยังแต่งาเต้พี่ยังไล่ไปไม่เลยอันนี้จริงๆตัวแต่มาตรงขานี่เลยเอาเดียวงารู้เหตุใดยอดดูเสียงกูป้ามันไม่รู้ไหนแกยังที่ไม่สารียาที่ล็อกการ์ดแต่เส้นลารอมเองอ่ะพี่ยังนู้ดทิ้งใจยังที่ยังเนี่ยเดียวพี่ยังนี่จะเสียม
Kenji Taka Mira. Denai la suri surali. A gurole da man luda da da li rivala. How did not the king? A dan so maro a dan ojigale the boja hane trouble lare. Naga drugo de lau luin and I mimitan tavo. Shazo ingama dasi mishirovo. How did not the king? Through duria below da mushi as urago through matishao. Maya dewi, nene. Shodushing a dasi and bianai dole to zaga a. A few young aided the bawa roma. Deja be daso a jammy like javi pite. So don't so do a lion be vina yet. A few younger wanda aya ola yimpe. Do yell a mango, do let chow me up your two side like day. To dangu jalai de aiden in the bawa ga. Piao, nevalo lightly. Lamong do pow light. A few hours ago, so madan like babu. A then a good shaze announced the trouble be now. Ha, alo. Along door and open at a den is subiona the low. Gaiga shame up today, piano de be, may own eyes on emo midori. A jama. Maya de we a gokana de kulonga. Pammy jump a man lintain nippy. But when you the kulo a linyan is ega. Aided the bawa a few yanu yet lamong yama. Twin yama bogo bent debby. She also went the cool the damp city dawi now. Jinna yo dum ho. Shodu shantango pipi jin shi shani bari. Toya along yodu shima miasim yana piaswa. So wingo kuga nide. Dilo kuga in yodu shenga. Nin ninga magantu be gantu ke. A young me a lame maya natamila. Toja mari a lion ya trouble nili de. Maya de we tama zaga than trouble labari. How dare you to say? Long in the bomb yas are a shingle mojo lenna net on matirao. Tigre draws it to chun and netuya. Shimbalo de nile pi shagere. Taloga lungo mesa so moma dripu pime. Shingle than I mean ni lango mayashi gebu. Tago tien and yang out and do yerebo. Shoto shinga taha shimo in a windjas of yore. Jamazaka so mata table. Tilone a bureau go soupi yere pimaji. Lupi cana seno. Draws in buboha logao. Mesa so morama se bujang pio piamire. Arikama bubu di la yaraga. Luda pia wenzala me su don su yetuiha. She ya tara si wing chong yin si nai the daily. Pa? Shakutaga don't know doya dugaro yotu shemin pite. Tao dia draws in buboga. Jamago she and ni amyeni be. Surim mui quaki. She binya yetrima almian si wu season gay. Gataja net tang mong yasa almian gani. Pitanataku amyet chong yarao. Shotu shenga majima net hota piasa pio lai de. How day? Jamane de Malon Lalo, a pure rock goes a bit in a chunk of one tallow, Jamago go kind gay. Do ye go worry, gashin, tinny mava, may sorry, babby. So mobbatine, green muse and la agree. Ha? Did a gar a dan todaya do my pure yammy today? Do chit la agree, but gene do long am chicade a pure ma? The ure pinira go my own eyes are, tin like yabim hobala. Kay doa ede soon at the bawa so lega. T may sana so, Jamane do die kaiba. Leba jet the kinsel. Shingaro Tong James Song Shong Demuno. To the Gata of Pyong Shema, Dingene Kondo Yare.
มายาเนตุมีมาตัวไหวเปียบิวโรกูเชมิเกตยันตรีปีไรเชมอบาลายังมาอีกเรื่องอพยพยาอพยพรถแทนปีตัวไรเสมาเป็นเลยยังเงินเล่าขัดลูกเตี้ยนจันลุนลาเรตายไก่มูจิกาเลยปวดหัวลาเรอาทิตย์นี้นุบ้าพ่อคอมเองชดูเชียนสมาลุนซาจังมาพวยเก่าในปีมีจีนยาเป็นตุลูชาไรแตงต้องการในบาร์เรแต่เป็นเมลตุยอุทัยแทบพีพีเจียงเชลาเรช่วยยังสวรรค์จิกาตู้บอดพีพีปีจันลานในตลุแต่เช้าเช้าตบ่าวว่ามายาทีวีเอเดรัวเล ชาวทุ่งเชียงสวรรค์กูพยายามมีมาคุยกันนะอังตายใครในใจเลยแต่กูไม่ติดต่อไลน์กูไม่สามารถกลับมาลุ้นเลยเนี่ยอพยพงาขณะมันยังพี่นี่เดียไปจีนเนี่ยสบายกูชีวิตพี่สุดเลยจริงๆเลยตัวมันเล่าช้าร่างกายมายันเนี่ยต้องพี่หาตัวกูเที่ยงไล่ไปเท่เนี่ยมันพี่ไหนเนี่ยทุ่งเชียงมาเป็นอพยพมาตรีเปลี่ยนเลยลาบารีเนี่ยมาเองอากูว่าเนี่ยมันนั่นเราพ่อเขยหาไปเท่านะอพยพงาอพยพรักกูอยู่นั่นแต่สาบเยอะสิชาวทุ่งเชียงงานเนี่ยมากูมาตั้งไล่ตาก
ไปเรียกว่าเชื่อมยาสวางกุฏินี่เดียวอยู่รอกูอาทิตย์จีสวางจีไลเย่ไต้เว่ยด้วยงบเยี่ยมตัวเลยมาอย่างนั้นไม่รู้อาเดตันคู่กันนี่ล่ะชดูเชื่อมาตัวเย่จอบไปยาวสีลายผิวยางกูตัดที่มันมุมมีหลายผู้แล้วจอดเอาเหตุดังจีทบอลลาบีน่าอันนี้ยังยูดูเชื่อไม่สาจีมาช่วยยังสวงเย่พี่อากูมาคู่กันนายหน่อยไปสวงอันเจ้าอังเว่ยเปลี่ยนเปลี่ยนกุยตัวยาเลยทุกเช้าที่ช่วยยังสวงมามาเปลี่ยนไป ไปจีนเนี่ยสักพักทางก็เลี้ยงยาสาช่วยชาตัวเปลี่ยนเลยสุดท้องสุดท้ายช่วยยังสวงหาตุ้ดที่ชื่อยามาเป็นมังกรสวามาฉันตัดไปมาไม่เบาเลยมาอยากได้วิเคราะห์มาอยากนัดมีกาเปียงช่วยเปลี่ยนช่วยยังสวงนี่มาตัวยังไรเดนั่นแหละนั่นสังกูเปลี่ยนติงตัวว่าบีสกัดแต่เนื้อตัวมาอยากช่วยยังสวงแบบเปลี่ยนตัวเลยอย่าอารมณ์ปีสองใจใส่จีนูเบชตุรีเทงานเลยมันนี่เบาจังยิ่งเอเดียกับเปียงเปียงสกัดแต่เนื้อตัว ลูกาวาลีเอเลี่ยนเจมิโอเพียอพยูยังมาบ้ามามาเปียวเซนทว่าขวาตัวเร่เตยเงาเศร้ามาอู้เตยตัวบิบิโอแต่ว่าว่ากันเลยก็ลิสันสันสานเอาเย่เอเดน่ากูพี่ไล่ตัวเร่ทุ่งเชียงลีมาเว่ยเฮ้แกมีอะไรเจมิโอมาละกูยังน้อยเอาเมียมูคอมพิวเตอร์นี่เน่กูยังน้อยเอาเวลีว่าเจตเคเน่ตุสันนี่ล่าวว่าเชียงเปล่ามาเพิกขวาเร่ยูมาบ้าเร่ช่วยยังเชียงเปลี่ยนทำมาอัตันทว่าลาเซนอ๋ออพยูรอยก้าวเลยงูตัวเร่ อพยองกับอพยรอนี่ก็ตัวกันกันเลือกสวยกันยิ่งแชมเปญลามันนี่จะไม่เนาะอาลองยิ่งจะมาบีนั่นลองได้หรือเปล่าตัวบ้าคุมาหูนี่ก็รอยยันสิ่งนี้ไปหรออพยองกับอพยรออาเจงเวนเจนสิ่งก็สวยตัวยิ่งเป็นลายสมาบีแชมเปญลามันจะจัดดาวกว่าแต่ก็ยังต้องทบทวนลายลูกชิ้นมาลายใจยิ่งช่วยยังชิ้นเปลี่ยนลิทกูแต่ลายจาวาจอดีเพื่อเตรียมยาเสียงเราอยู่ที่มาเลจมารุยะชนะกันยิ่งแสดงความยาสากุลเต็มสับปีต่อมาเพียบไปอากุลมีอาเป็นนักเสนอตัวเลจิซุมยาจิตม